ފައިނަލް މެޗްގައި ބައްދަލުކުރާނީ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްއާއި ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަން. ދާދި ކުޑައިރުކޮޅެއް ތެރޭގަ ފައިނަލް މެޗުގެ ކުޅުން ފެށިގެން ދާނެ. މި ދެ ޓީމުގެ ފައިނަލް މެޗު ވަރަށް ބޮޑަށް ފޯރި ގަދަވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ދެންމެ އަލީ ނަސީރު ވެސް ފާހަގަކުރެއްވި ފަދައިން އަދި މުބާރާތުގަ މިހާތަނަށް އައިއިރު އަޅުމެންނަށް ބޮޑަށް ހަމަ އިމިގްރޭޝަން ކޮޅަށް ބުރަވަމުން އައީ. އެހެންނަމަވެސް ސެމީ ފައިނަލްގަ ޑިފެންސް ފޯސްގެ ޓީމް އަދި އަޅުމެން އާންމުކޮށް ކިޔާ ގޮތުން ނަމަ ސިފައިންގެ ޓީމް އެއާޕޯޓާ ދެކޮޅަށް ދެއްކި ވަރުގަދަ ކުޅުމުގެ ސަބަބުން ހަމަ ފައިނަލް މެޗުގެ ފޯރި ވަރަށް ބޮޑަށް ގަދަވެގެން ދާނެ ކަމަށް ބާސްކެޓުގެ ހުރިހާ ތަޖުރިބާކާރުން ވެސް އިއްތިފާގު ވަމުން ދަނީ. އަދި ހާއްސަ ގޮތެއްގަ އެންމެ ފަހުން ކުޅުނު މެޗުގަ އެންއެސްއެސް ޓީމުން ޔޫސުފް ނިސާރު ދެއްކި މޮޅު ކުޅުން ގިނަ ބަޔަކު ފާހަގަކުރޭ. އެ މެޗުގަ އޭނާ ވަނީ 30 ޕޮއިންޓް ހޯދައިގެން މެޗުގެ މޮޅު ކުޅުންތެރިޔާ މަގާމު ވެސް ހޯދާފަ. މިއަދު ކޯޓުމަތިން ފެންނަ ކުޅުންތެރިންނަށް ބަލާއިރު ވެސް އެންމެ ހަށިގަނޑުން ވަރުގަދަކޮށް ބޮޑުކޮށް ހުންނަ ކުޅުންތެރިޔަކަށް ފާހަގަކުރެވިގެން ދާނީ ޔޫސުފް ނިސާރު. އަދި ފަޒްލީ، ޔޫސުފް ނިސާރު މި އެންމެ ފަހުން ކުޅުނު މެޗުގަ ވަރަށް ތަފާތު ކުޅުމެއް ދައްކާފަ ވަނީ. އެހެން ކުޅުންތެރިންނާ އަޅާބަލާއިރު ކޮބާތޯ އެ ކުޅުންތެރިޔާ ލިބިފަ އެޑްވާންޓޭޖަކީ؟ އާދެ، އެންމެ ފުރަތަމަ އެޑްވާންޓޭޖަކަށް ބަލާލެވޭނީ ހަށިގަނޑަށް ބަލާލީމަ ވެސް އިނގޭނެ ފުރަތަމަ ބޮޑު އެޑްވާންޓޭޖުކަން އޭނަ ލިބިފަ. ދެން އަނެއްހެން އެހެން ޕްލޭޔަރުންނާ އަޅާ ބަލާއިރު އޭނަ ލިބިފަ ހުރި އެކްސްޕީރިއެންސް ވެސް ވަރަށް ބޮޑަށް ކައުންޓު ކުރާނެ. ދެން ބޮޑަށް އޭނަގެ އިދިކޮޅު ޕްލޭޔަރަކަށް މިއަދު ފާހަގަކުރެވިފައިވަނީ އަފްޝަން. އޭނަ އަފްޝަންއާ ވަރަށް ގިނަ މުބާރާތްތަކުގަ ދެމީހުން ވަރަށް ބޮޑަށް ފޭސްކޮށްގެން ދެމީހުން ކުޅުން ވަރަށް ބޮޑަށް އިނގޭނެ ދެ ޕްލޭޔަރުންނަށް ވެސް. އެހެން މިއަދު ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާނެ ކަމަށް ލަފާކުރެވޭ. އިމިގްރޭޝަނަކީ ފައިނަލުގެ ތަޖުރިބާ ބަލާއިރު އެންމެ ތަޖުރިބާކާރު ޓީމް. ލީލާ ކޮރެއްޖާ. ލީލާ ކޮރެއްޖާ ފެވަރިޓް. އަދި އެމްއެންޑީއެފް ފުރަތަމަ ޕޮއިންޓް ދެންމެ ކާމިޔާބު ކުރީ. އަދި ފުރަތަމަ ޕޮއިންޓް ކާމިޔާބު ކުރީ. އަދި ފަޒްލީ، އިމިގްރޭޝަން ޓީމަށް ބަލާއިރު އެ ޓީމުގެ ހުރި އެންމެ ތަޖުރިބާކާރު އަދި އެ ޓީމު އެ ކުޅުންތެރިއެއްގެ މައްޗަށް އެންމެ ބޮޑަށް ބިނާވާ ކުޅުންތެރިއަކަށް ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް ޖާޒީ ނަމްބަރު 6 މުހައްމަދު ޒިލާލް. ވިކްޓްރީގެ ވެސް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ކުރީ މެޗުގަ އަނިޔާގެ ސަބަބުން ހަމަ ވަކި ހިސާބަކުން ނުކުޅެ އަދި މި މެޗުގެ ހަމަ ފުރަތަމަ ހައެއް ފަހެއްގަ ކުޅެން ނިކުމެ ހުރި ނަމަވެސް ހަމަ ކޮރު ޖަހާފަ ކަހަލަ ގޮތަކަށް މިއުޅެނީ. މިހާ ކުރީކޮޅު މި ޒިލާއަށް މިހާ ބޮޑު އަނިޔާއެއް ދިމާވުމުގެ ސަބަބުން މި ކިހާ ވަރަކަށް ޓީމަށް މިކަންތައް ކުރިމަތި ވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. މި އިމިގްރޭޝަންގެ ޖާޒީ ނަމްބަރު 6 ޒިލާލް މި އަނެއްހެން ބޮޑަށް، އަނެއް އިމިގްރޭޝަން ޓީމު މިހާރު ޒިލާލްއާ އަފްޝަނާ ދެމީހުން މި ތިބީ. އޭގެ ތެރެއިން ހަމަ މީގެ ކުރިން އެމްއެންޑީއެފްއާ ކުޅުނު މެޗުގަ ޒިލާލް ލިބިފަ އިން ވަރަށް ބޮޑު އަނިޔާއެއް ކަކުލުގަ އެ އުޅެނީ. މިހާރުވެސް ފެންނަން އޭނދި ކަކުލުގަ ބެންޑޭޖެއް އަޅައިގެން އެ ކުޅެނީ. އެހެންވީމަ މި ޒިލާއަށް މި މެޗުގަ މިހާ ކުރީ ކޮޅުގަ ބޮޑަށް ނުކުޅޭ ވަރަށް އަނެއްކާވެސް އަނިޔާ ވެއްޖިއްޔާމު މި މެޗު ވަރަށް ބޮޑަށް ޓާނިން ޕޮއިންޓަކަށް ވެގެން ދާނެ. އަނެއްކާ އެމްއެންޑީއެފްއަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވެސް ވެގެން ދާނެ ހެން ހީވަނީ. މި މުބާރާތުގެ ގަވާއިދުގަ އަޅުމެންނަށް ހަމަ ސްކޯ ބޯޑުން ވެސް ފެންނަން މިއޮތީ ހަމަ ދެންމެ އަލީ ނަސީރު އެ ފާހަގަކުރި ޕޮއިންޓް ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ހަމަ ފުރަތަމަ ކުޅެން އަރައިގެން ހަމަ ޒިލާ މާ ރަނގަޅު ކުޅުމެއް ނުދެއްކުނު ހަމަ ޒިލާ ވާނީ ޓީމުގެ ބޯލް ކޮންޓްރޯލިންގެ އެންމެ މުހިއްމު ދައުރެއް އަދާ ކުޅުންތެރިޔާ. އެހެންނަމަވެސް އެ މުހިއްމު ދައުރު ޒިލާ އަދާ ނުކުރެވުމުގެ ސަބަބުން އަދި ޒިލާގެ ބަދަލުގަ އިފްޝާހު ކުޅެން މި ނިކުތީ. ހަމަ ޔަގީނުން ވެސް އަދި ޒިލާޔާ އިފްޝާހާ އަޅާ ބަލާއިރު ތަޖުރިބާގެ ގޮތުންނާ އަދި ކުޅެފައިވާ މެޗުތަކަށް ބަލާއިރު ހަމަ ތަފާތުތަކެއް ހުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އިފްޝާހަކީ އަރަމުން އަންނަ ޒުވާން އުއްމީދީ ކުޅުންތެރިން. އެހެންނަމަވެސް ކޯޓުމަތީގެ ހުނަރަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް މިފަދަ ޓީމަކަށް ބޮޑަށް ބޭނުން ހިފޭނީ ޒިލާއޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި އަޅުގަނޑުމެންނަކަށް އަފްޝަންގެ ހަގީގީ ކުޅުމެއް ފެންނަ ގޮތެއް ނުވޭ. އަދި ފަޒްލީ، އަފްޝަންއަކީ ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކުގަ ވަރަށް ޓާނިން ޕޮއިންޓް ގެންނަ ކުޅުންތެރި ގޮތުގަ ފާހަގަކުރެވިފަވަނީ. މި އިމިގްރޭޝަން ޓީމަށް ބަލާއިރު އަފްޝަންގެ ބޭނުން ކިހިނެއްތޯ ހިފޭނީ؟ އަސްލު ކޮބާތޯ އޭނާގެ ބޭނުމަކީ ޓީމުގަ؟ އަފްޝަންގެ ބޭނުން ހިފަން ބޮޑަށް އަފްޝަން ލައްވާ ކުޅުވޭތޯ އެހެން ޕްލޭޔަރުން ވެގެން ޖެހޭނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. މިހާރު ވާނެ ގޮތަކީ އިސްކޮޅުން އެއްވަރު ޕްލޭޔަރެއް އެކޮޅުގަ ހުރުމާ އެއްކޮށް އަފްޝަންއަށް އެތަނަށް ގޮސް އަމިއްލަ ބޯޅަ ހިފަން ދިއުމުގެ ބަދަލުގަ އެހެން މީހަކަށް ބޯޅަ ދީފަ އެތަނަށް ގޮސް އެތަނުން ރިސީވް ކޮށްގެން ކުޅެން އުޅެފިއްޔާ ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން ދާނެ. އަދި އިފްޝާހު ވަދެފަ ވަރަށް މަސައްކަތުން ވައްޓާލި، ގާތްގަނޑަކަށް ތިން ފަހަރަށް ރިންގު ޖެހިފަ ވެސް ނުވެއްޓި ބޭރަށް މިދިޔައީ. ވަރަށް ނަސީބު ދެރަކޮށް މި ދިމާވީ. ސްކޯ ބޯޑުގަ މިއޮތީ 6-1ގެ ސްކޯއެއް. މި ހަމަ ޔަގީނުން ވެސް އިމިގްރޭޝަންއަކަށް އަދި އެއްގޮތަކަށް ވެސް ހިތްހަމަ ޖައްސާލެވޭނެ ވަރުގެ ސްކޯއެއް ނޫން މީކީ. މި މުބާރާތުގަ އިމިގްރޭޝަން ބަލިވެފައެއް ނެތް. ކުޅުނު ހަތަރު މެޗުން ވެސް މޮޅުވެގެން އިމިގްރޭޝަން ފައިނަލް ދަތުރުކޮށްފަ ވަނީ. އެހެންނަމަވެސް އެމްއެންޑީއެފް މުބާރާތުގެ ފައިނަލް ދަތުރުކޮށްފަ ވަނީ ތަފާތު ސްޓޭޖްތަކެއް ގިރާ ކުރުމަށް ފަހު. އިމިގްރޭޝަންއާ އެމްއެންޑީއެފްއަކީ ގްރޫޕް ސްޓޭޖުގަ އެއް ގްރޫޕެއްގަ ހިމެނުނު ދެ ޓީމް. ދެ ޓީމް ވެސް ހިމެނުނީ އަދި މަރުގެ ގްރޫޕެއް ގޮތުގަ ގިނަ ބަޔަކު ބުނަމުން އައި އަދި ބީ ގްރޫޕުގަ. އަދި އެ ގްރޫޕުން މި ދެ ޓީމް ސެމީއަށް ހޮވުނީ. މި ދެ ޓީމް ގްރޫޕް ސްޓޭޖުގަ ކުޅުނު މެޗުގަ 67 ޕޮއިންޓް، 54 ޕޮއިންޓުން ކާމިޔާބު ހޯދާފައިވަނީ އިމިގްރޭޝަން. އަދި އެ މެޗުގެ ވެސް ވަރަށް ހަމަހަމަ ވަރަށް ވާދަވެރި ކުޅުމެއް ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް އެ މެޗުގެ ނަތީޖާ ފަހުވަގުތު ބުރަވެގެން ދިޔައީ އިމިގްރޭޝަން ކޮޅަށް. އެ މެޗަށް ފާހަގަކޮށްލާއިރު، އެ މެޗުގަ ވެސް ހަމަ އެންމެ މުހިއްމު ދަނޑިވަޅުގަ ޒިލާ ވަރަށް މޮޅަށް ކުޅެގެން ސްކޯ ތަފާތުކޮށްދީ. 67އަށް 54އަށް އަރާފަ މިއޮތީ. ހަތަރުވަނަ ކުއާޓާގަ ދެން ކޮންމެސް ވަރަކަށް އިމިގްރޭޝަން ވެސް މެޗު ޑިސައިޑް ވެގެން ދޫކޮށްލީ. ސްކޯ ބާރަށް ބޭނުންވަނީ ވަރަށް ދެރަކަށް ބޮޑު މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ރޭ ވަނީ ކުޅެފަ. ޑިފެންސް ފޯސްގެ ޓީމާ ވާދަކޮށް، ކަސްޓަމްސް ފައިނަލް މެޗް ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދާފަ ވަނީ މާބޮޑު އުނދަގޫ ކަމެއް ނެތި، 33 ޕޮއިންޓް 53 ޕޮއިންޓުން. އެހެންނަމަވެސް ހަމަ ޔަގީނުން ވެސް އެ މެޗުގަ ޑިފެންސް ފޯސް ދެއްކި ކުޅުމާ މި މެޗުގަ ޑިފެންސް ފޯސްގެ ފަރާތުން ފެންނަ ކުޅުމާ ވަރަށް ބޮޑަށް ތަފާތުވާނެ. ޑިފެންސް ފޯސްގެ އަންހެން ޓީމާ އަޅާ ބަލާއިރު ފިރިހެން ޓީމަކީ ހަމަ ފެންވަރު ގޮތުން ބަލާއިރު މާ ބޮޑަށް ވެސް ތަފާތު ޓީމެއް ގޮތުގަ ފާހަގަކުރަމުން އަންނަނީ މުބާރާތްތަކުގަ. އަދި އަޅުގަނޑު ފަށަމުން ވެސް ފާހަގަކޮށްލިން އެއާޕޯޓުގެ ވާހަކަ. އެއާޕޯޓަކީ ފާއިތުވެދިޔަ ހަތަރު އަހަރަށް ބަލާއިރު ވެސް އެންމެ ވަރުގަދަ ޓީމުގެ ގޮތުގަ ފާހަގަކުރެވިގެން އައި ޓީމު. މިއަހަރުގެ މުބާރާތާ އެ ޓީމު ކުރިމަތިލީ ޖެހިޖެހިގެން ފަސްވަނަ އަހަރަށް ތަށި ހޯދުމަށްޓަކާ. އެ ޓީމު މިފަހަރުގެ މުބާރާތާ ކުރިމަތިލައިގެން ސެމީ ފައިނަލާ ހަމަޔަށް އައީ ހަމަ މޮޅުވުމުގެ ރެކޯޑްތަކާއެކު. އެހެންނަމަވެސް ސެމީ ފައިނަލްގަ އެ ޓީމަށް ކުރަންޖެހުނީ މާ އުފާވެރި ތަޖުރިބާއެއް ނޫން. އެ ޓީމު ވަނީ ސެމީ ފައިނަލްގަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން އެމްއެންޑީއެފް އަތުން ބަލިވެގެން ގޮސްފަ. އަދި ބައެއް ފަރާތްތަކުން ގަބޫލުކުރާ ގޮތުގަ އެއާޕޯޓް ޓީމަކީ މިފަހަރު މުބާރާތާ ކުރިމަތިލީ އިރު ނަމުގެ ގޮތުން ވަރުގަދަ ނަމަވެސް، ކުޅުންތެރިން ގޮތުން ބަލާއިރު އެހެން ޓީމްތަކާ ތަފާތު ޓީމެއް ނޫން. އަދި އަޅުގަނޑު ކައިރީގަ މި އިންނަ އަލީ ނަސީރަކީ އެއާޕޯޓުގެ ކޯޗު ވެސް މެ. އެކަން ކިހާ ވަރަކަށް ގަބޫލު ކުރެވޭތޯ؟ ރަނގަޅު ވާހަކައެއް. އަދި މިހާރު މި އެއާޕޯޓުގެ ޓީމު މި މުބާރާތުގަ ދެން ވޭތުވެދިޔަ ހަތަރު އަހަރު ވެސް ޗެމްޕިއަން. ދެން އޭގަ ތަށި ލިބުމުގެ މެނޭޖްމަންޓާ ހުރިހާ ފަރާތެއްގެ ވަރަށް ބޮޑެތި އެއްބާރުލުންތަކެއް އޮވޭ. އެކަމަކު ހަމަ އެކަހަލަ ތަންކޮޅެއް ލަސްވުމާ، ކުޅުންތެރިން މި ސެޓުވުމުގެ ތަންކޮޅެއް އުނދަގޫ ގޮތަކަށް ދިމާވެގެން، ބައެއް ކުޅުންތެރިން މުޅިން ކުޅުންތެރިން ފަސްޓް ޑިވިޝަނަށް ކުޅެފަ ހުރީމަ ކުޅުންތެރިން މުބާރާތްތައް ނުކުޅެވިގެން އަސްލު ޓީމް މާ ދަށްކަމުން. މިހާރު މި ޓައިމްއައުޓް ނެގީ، އިމިގްރޭޝަނުން ޓައިމްއައުޓް ނެގީ، އެއްގޮތަކަށް އިމިގްރޭޝަނަށް ލީޑެއް އަދި ނުނެގިގެން ކަމަށް ލަފާ ކުރެވެނީ. މިހާރު ސްކޯއަކީ 8-5. އިމިގްރޭޝަންގެ ވަރަށް ބޮޑު ޗޭންޖެއް ޓީމަށް އައިސް މިއޮތީ. އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ބެންޗުގަ މަޑުކުރަން ޖެހުމުގެ ސަބަބުން ޒިލާލް 6 ނަންބަރު. އެހެންވެގެން ކަންނޭނގެ މި ޓައިމްއައުޓް ނެގީ ވެސް. އަސްލު ސްކޯއެއް އެއްގޮތަކަށް ވެސް އަދި ހަމަ ލީޑަކަށް އަރާ ގޮތަށް ނުވޭ ހަމަ. އަދި ފަށައިގެން ހަމަ ޑިފެންސް ފޯސްގެ ޓީމް ލީޑުގަ އޮވެގެން ކުޅެމުން މިގެންދަނީ. 4-0 އެ ޓީމުން ލީޑު ނެގި. އޭގެ ފަހުން އަނެއްކާ ހަމަ މަޑުމަޑުން ކައިރި ކުރަމުން އިމިގްރޭޝަނުން މިދަނީ. އެހެންނަމަވެސް އިމިގްރޭޝަންގެ ހަގީގީ ކުޅުމާ އަޅާ ބަލާއިރު އަދި މެޗުގަ ފެންނަމުންދަނީ ތަންކޮޅެއް އާދައިގެ ކުޅުމެކޭ ދެންނެވިދާނެ. ފަޒްލީ، މި މުބާރާތުގެ ހުރިހާ މެޗެއް ވެސް ކުޅެމުންދިޔައީ ރޭގަނޑު ގަޑީގަ. މި މެޗް މި ކުޅެވެނީ ދުވާލު ގަޑީގަ. އެއްވެސް ވަރަކަށް ކުޅުންތެރިންނަށް މީގެ އަސަރެއް ކޮށްފާނެތޯ؟ ވަރަށް ބޮޑު އަސަރެއް ކުރާނެ އިނގޭތޯ. މިހާރު އިމިގްރޭޝަން ޓީމަށް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މީގެ އަސަރު ކުރާނެ. އެމްއެންޑީއެފް ޓީމަކީ މި އަނެއް ޕްރެކްޓިސް ކުރާއިރުވެސް ބޮޑަށް ހަމަ މެންދުރު ދަޅައިގަ ހަމަ ޕްރެކްޓިސް އެއްޗެހި ކޮށް އުޅޭ ބައެއް. އެކަމަކު އިމިގްރޭޝަން ޓީމަކީ އެއާ ހިލާފަށް ހަމަ މުޅިން ކަހަލަ ގޮތަށް، ރޭގަނޑު ކަހަލަ ގޮތަކަށް ކުޅެމުން އަންނަ ބައެއް. އެހެންވީމަ ކުއްލި ގޮތަކަށް މިގޮތަށް ފައިނަލް މެޗެއްގަ އަދި ހާއްސަކޮށް ހަވީރު ގަޑީގަ މި ކުޅެން ޖެހުން އެއީ ވަރަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ ކަމެއް އެ ޕްލޭޔަރުން. އަދި ސްކޯ ބޯޑު ހަމަ ތި ފެނިވަޑައިގަންނަވަނީ 8-5ގެ ސްކޯއެއް މިއޮތީ. ފްރީ ތްރޯ އުކަން ލިބިފަ މިއޮތީ އިމިގްރޭޝަންއަށް. އަދި އަފްޝަން ބޯޅަ ހިފައިގެން ވަންނަން އުޅުމުގެ ތެރޭގަ ޑިފެންސް ފޯސްގެ ކުޅުންތެރިޔަކު ފައުލް ކުރުމުގެ ސަބަބުން މިއޮތީ ފްރީ ތްރޯ އުކަން ލިބިފަ. އަފްޝަން ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. މިފަހަރު މި ފްރީ ތްރޯ ވެއްޓިއްޖެ ހަމަ ސްކޯ އެންމެ ޕޮއިންޓަކަށް ކައިރިކޮށްލެވޭނެ. އޭރު ހަމަ ޔަގީނުން ވެސް އިމިގްރޭޝަންއަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި ފަޒްލީ، އަޅުގަނޑު ކުރިން ފާހަގަކުރިން އަނެއް އެއާޕޯޓުގެ ވާހަކަ. އެއާޕޯޓް މި މުބާރާތުގަ ދެއްކި ކުޅުމަށް ބަލާއިރު، އެއާޕޯޓު ސެމީގަ ކަޓައިގެން ދިޔުން އެއީ ކޯޗެއްގެ ހައިސިއްޔަތުން އަދި ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ފަޒްލީއަށް ލިބޭ ހައިރާންކަމެއްތޯ؟ އަނެއްހެން ވިސްނާފިއްޔާމުން މި މުބާރާތާ އެ ޓީމު އޮތް ގޮތާ ބަލާކަށް މާބޮޑު ހައިރާންކަމެއް ވެސް އަޅުގަނޑަކަށް ނުލިބޭ އިނގޭތޯ. އެއީ ބޮޑަށް ފަށައިގެން ވެސް ހަމަ އަނެއްހެން މާ އެކުލަވާ ގޮތަކަށް ނޫން ޓީމު އޮތީކީ. ދެން ބޮޑަށް ހީވަނީ އެހެން އަހަރުތަކާ ހިލާފަށް މި އަހަރުގެ ޓީމް ޕްލޭޔަރުންތައް ވަރަށް ބޮޑަށް ޗޭންޖްވެފަ ތިބި. އަނެއްހެން ކީ ޕްލޭޔަރުން ޒަކަރިއްޔާ ޝިޔާމްމެން، އަލީ އާމިރުމެން ކަހަލަ ޕްލޭޔަރުން އެ ޓީމުގެ ބޮޑަށް ލީޑު ކުރަމުން އައި ޕްލޭޔަރުންތައް ޓީމުގެ ނެތިފަ ބޮޑަށް އެހެން ބެންޗު ޓީމު ކަހަލަ ގޮތަކަށް އަނެއްހެން މުޅި މުބާރާތުގެ ޕަރފޯމް ކުރަމުން ދިޔައީ. އެހެން ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ އެހެން އެ ވެގެން އެ ދިޔައީ. އަދި ސްކޯ 6-8ކުން އެމްއެންޑީއެފް ކުރީގަ މިއޮތީ. އަދި ފަޒްލީ، މިހާތަނަށް އައިރު ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަ ކުރެވުނީ؟ ކުރީގެ މެޗްތަކުގަ ކުޅުމާ، މި މެޗްތަކުގަ ކުޅުމާ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ޓީމްތަކުން ގެނެސް ހުރީ؟ އަދި އަޅުގަނޑަކަށް އަދި މާބޮޑު ބަދަލުތަކެއް ނުފެނޭ އިނގޭތޯ. ހަމަ ދާދި ހަމަ ދެ ޓީމް ވެސް ކުޅެމުން މިދަނީ އެމީހުން ހަމަ އެ ޓީމެއްގެ ހަމަ އަމިއްލަ ގޭމް، ހަމަ ޒޯން ޑިފެންސް ކުޅެމުން މިދަނީ ދެ ޓީމް ވެސް. ބޮޑަށް މިހާރު މި ވެގެން މިއުޅޭ ގޮތަކީ ޒިލާ އިންޖަރީ ވެގެން ޒިލާ ނެތްތަންކޮޅު ބޮޑަށް މި ދައްކަނީ. އެ އެއްފަޅިން ޑްރައިވް ކުރުމުން ވަރަށް ބޮޑަށް ހުއްޓިފަ ޑްރައިވް ކުރީމަ އަފްޝަންއަށް މި ލިބެނީ ބޯޅަ. މި އެ ފަޅިން ޒިލާ ޑްރައިވް ކުރީމަ އޭނަ ޑްރައިވް ކުރާ ފަޅިން އަފްޝަން ފޮލޯ ކޮށްގެން އެ ބޯޅަ ހޯދާފަ އެތާ ކާރިން ސްކޯ ކުރަމުން އެމީހުން އަނެއް މުޅި ގޭމު ގެންދަނީ. މިވަގުތު ޒިލާ އިންޖަރީގެ އިނުން އެއީ ވަރަށް ބޮޑަށް ހަމަ އެ ޓީމަށް ގެއްލުން ދައްކާނެ ކަމެއް. އަދި އެމްއެންޑީއެފްގެ ޖާޒީ ނަމްބަރު 6 ފައިސަލް އެއްލި ބޯޅަ ރިންގަށް ޖެހިފަ މިއައީ. އައުމުގެ ސަބަބުން އެ ޓީމަށް ޕޮއިންޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ހަމަ ސްކޯ އަނެއްކާވެސް ހަމަ ވަރަށް އިރުކޮޅެއް ވެއްޖެ 6-8ގަ ސްކޯ އޮންނަތާ. ތަންކޮޅެއް ޕޮއިންޓް ކުރުމުގެ ރޭޓް ތަންކޮޅެއް ދަށްކޮށް މިއުޅެނީ. ކޮބާތޯ މައިގަނޑު މައްސަލައަކީ؟ ބޮޑަށް ހީވަނީ ގިނަ ވަގުތު މިހާރު ފުރަތަމަ ކުއާޓާ ނިމެމުން މާ ގިނަ އިރުތަކެއް ނެތް. އެހެންވެ ބޮޑަށް ވަރުބަލިވުންހެން ބޮޑަށް ފާހަގަ ކުރެވެނީ މިހާރު ދެ ޓީމުގެ ސައިޑުން. ކުރިން ވެސް ފާހަގަ ކުރިހެން މި ރޭގަނޑު މިހާ ބައިވަރު މެޗުތަކެއް ކުޅެފަ ކުއްލިއަކަށް މެންދުރަށް އައިމަ ވެސް އޭގެ ތަފާތެއް އަންނާނެ. ދެން ފައިނަލް މެޗަކީ ކޮންމެ ގޮތެއްވިޔަސް ވަރަށް ޓެންޝަންގަ ކުޅެން ޖެހޭނެ މެޗެއް. އެއްކޮޅުން ބަލާއިރުގަ މި އެންއެސްއެސްއަކީ އަސްލު ސްކޯރިން އެހާ ހައި ޓީމެއް ނޫން. ސްކޯރިން ހައި ޓީމަކީ އަސްލު މި އިމިގްރޭޝަން. އެކަމު އިމިގްރޭޝަންގެ ކީ ޕްލޭޔަރު މިފަހަރު ބޭރުގަ މި އިންނަން ޖެހެނީ. އެހެންވީމަ އެއީ ކަންނޭނގެ މި ދެ ޓީމުގެ ސްކޯރިން ތަންކޮޅެއް ދަށްވެގެން މިއުޅޭ ސަބަބަކީ. އަދި އަފްޝަން ވައްޓާލި ބާސްކެޓާއެކު މިއޮތީ ސްކޯ ހަމަހަމަ ވެފަ. 8-8ކުން ފުރަތަމަ ފަހަރަށް ސްކޯ ހަމަހަމަ ވެގެން މި ދިޔައީ. މެޗު ފެށި ފަހުން ހަމަ ޔަގީނުން ވެސް އިމިގްރޭޝަނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި އިމިގްރޭޝަނުން ކޮންމެސް ހިސާބެއްގަ އަދި ޒިލާ ފެންނާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ކޮންމެ ގޮތެއް ވިޔަސް. އަދި މެޗުގެ އަދި ބާކީ ހަމަ ތިން ކުއާޓާ އެބައޮތް. އެހެންކަމުން ޒިލާ ފަދަ ކުޅުންތެރިޔަކު ނުލާ މެޗު ނިންމާލުމަކީ އިމިގްރޭޝަނަށް ކިރިޔާވެސް ކުރެވެން އޮތްނަމަ ކުރާނެ ކަމެއް ނޫން. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. އިމިގްރޭޝަން މިހާރު ޒިލާ އެރީ، ޒިލާ އަރާގެން ނޫނީ ހިއެއް ނުވޭ ބޮޑު ޗޭންޖެއް މި މެޗުގަ ގެނެވޭނެ ހެނެއް. ޒިލާ އައިސްގެން ޒިލާގެ އެކަމު ޕަރފޯމަންސް ރަނގަޅަށް ދެއްކިގެން ނޫނީ ހަމަ އެއްގޮތަކަސް މި ހިއެއް ނުވޭ މީގަ މާބޮޑު ކަމެއް ކުރެވޭނެ ހެނެއް. އަދި މިހާތަނަށް އަޅުމެންނަށް ޒިލާ އަރާގެން ގާތްގަނޑަކަށް ފުރަތަމަ 3 މިނެޓް ވަރު ކުޅެމުން ދިޔައީ. އެހެންނަމަވެސް މާބޮޑު ތަފާތެއް ނުފެނުނު. އެހެންކަމުން އޭގެ ސަބަބުން ޒިލާ ބާލާފަ އިފްޝާހް ކުޅެން އެރުވީ. އެހެންނަމަވެސް އިފްޝާހަށް ވެސް މާ ރަނގަޅު ކުޅުމެއް ދެއްކިފައެއް ވޭކީ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. މާ ބޮޑު ރަނގަޅު ކުޅުމެއް އަދި އިމިގްރޭޝަންއަކަށް އަދި ދެއްކިފައެއް ނެތް. ސްކޯ ހަމަހަމަކޮށް އޮތްކަމުގަ ވީ ނަމަވެސް، އިމިގްރޭޝަންއާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ހަމަ އާދައިގެ ކުޅުމެއް ފެނުނު. އެހެންނޫންތޯ ފަޒްލީ؟ އާދެ، ދެންމެގެސް އެ ފެނިގެން ދިޔަ ޒިލާ ވަރަށް މަޑުން އެ އުޅެނީ ދެއްތޯ. އަނެއް ހަމަ ނުކުޅެވޭނޭ ބުންޏަސް ރަނގަޅުވާނެ. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހަމަ ޒިލާ ބަދަލުގެ އިފްޝާހް ޔޫސް ކުރެވޭތޯ މިހާރު ތަންކޮޅެއް ކުރީބައިގަ އުޅެގެން އެހެން ޓީމަށް ފައިދާއެއް ކުރާނީ. އަދި ޒިލާގެ އެންމެ ބޮޑު ބޭނުމެއް ގޮތުގަ ޓީމުން އެ ފާހަގަކުރަނީ ނޫނީ ޓީމުން ބޮޑަށް ވިސްނާފައި އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ހަމަ ހުސްތަންތަނަށް ބޯޅަ ދިނުމަށްޓަކާ. ދެންމެވެސް ޒިލާގެ އެ މަސައްކަތް މުޅިން ނާކާމިޔާބުވި ކަމަށް ދަންނަވާ ހިތެއް ނެތް. އާދެ، އެކަމަށް އެ ޒިލާ އަރުވާފައި ހުންނަނީ އިނގޭތޯ. މިހާރު ހަމަ ޒިލާ އަތަށް ކޮންޓްރޯލް، ޒިލާ އެރީމަ ޒިލާ ފަހަތުން އެ ދުވަނީ ހުރިހާ އެންމެން. ދެން ޒިލާ އެރީމަ ޒިލާ ފަހަތުން ދުވަން ފެށީމަ، އަނެއް އަފްޝަންއަށް އެބަ ލިބޭ ފުރުސަތު ކުޅެން. އެކަމު މިހާރު މި ފެންނަނީ އަފްޝަން ކުޑަކޮށް ވަރުބަލިވެ ފަހަތުގަ މަޑުކޮށްލާ ހުންނަތަން. ބޮޑަށް ޒިލާ ލައްވާ ކޮންޓްރޯލް ކުރުވާ އަފްޝަން ލައްވާ އޭތި ސްކޯ ކުރުވޭތޯ މަސައްކަތް ކޮށްފިއްޔާ މިހާރު ޓީމަށް ވަރަށް ބޮޑަށް ފައިދާ ކުރާނެ ކަމަށް ލަފާ ކުރެވެނީ. މި މެޗުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެބަ އެމްއެންޑީއެފްގެ 14 ނަމްބަރު ފިރްޝާން. ފިރްޝާނަކީ އެމްއެންޑީއެފްގެ ހައި ސްކޯރާ، 69 ޕޮއިންޓް މުޅިއަކު ހޯދާ އިން ކުޅުންތެރިއެއް. އަދި އޭނަގެ ރަނގަޅު ކުޅުމެއް މި މުބާރާތު ނުފެނޭ. އޭނައަކީ ވަރަށް ފާސްޓް ބްރޭކް ހަދާ ވަރަށް ސްކޯރިން ހައި ކުޅުންތެރިއެއް. އެމްއެންޑީއެފްގެ އަދި އޭނަގެ މާ ރަނގަޅު ކުޅުމެއް ނުވެ ފެނޭ. ދެން ކުރިން ތި ފާހަގަކުރިހެން ޒިލާޔަކީ ސްކޯ ހައި ކުޅުންތެރިއެއް ކަމު އޭނަގެ ޕަރފޯމަންސެއް ނުވެ ދެއްކޭނެ އެވަރު ބޮޑު އިންޖަރިއަކަށް. އޭނައަކީ ވަރަށް ފާސްޓްކޮށް ޑްރައިވްކޮށްފަ ވަންނަ ކުޅުންތެރިއެއް. މިހާރު ހަމަ އެގޮތަށް ކުޅެން ބިރުވެސް ކޮންމެސް ވަރަކަށް ގަންނާނެ ކަމަށް ހީވަނީ. އެމްއެންޑީއެފަކީ ފިޒިކަލީ ބަލާއިރު ވަރުގަދަ ޓީމެއް ނޫންތޯ؟ އާދެ، އެމްއެންޑީއެފަކީ ވަރަށް ފިޒިކަލް ގޭމެއް ކުޅޭ ބައެއް. އެގޮތުން މި ކުރީ މެޗުގެ އިމިގްރޭޝަނާ ކުޅުންއިރުގަ ޖާޒީ ނަމްބަރު 6، އެމްއެންޑީއެފްގެ ޖާޒީ ނަމްބަރު 6 އެއީ މިދިޔަ މެޗު ނުކުޅޭ ޕްލޭޔަރެއް. އެކަމު އެ ޕްލޭޔަރަކީ ފުދޭވަރަކަށް ހަމަ ފިޒިކަލްކޮށް ކުޅޭ ޕްލޭޔަރެއް. އެކަމު މި މެޗުގަ ބޮޑަށް އޭނަ އަރުވާފަ އެހެރީ އަފްޝަންއަށް އުނދަގޫ ކުރަން ކަމަށް ބޮޑަށް ފެނިގެން ދަނީ. ފުރަތަމަ ކުއާޓާގެ ކުޅުން ނިމިގެން މި ދިޔައީ 8-12އިން އިމިގްރޭޝަން ކުރީގަ އޮވެގެން، އިމިގްރޭޝަން ފަހަތުގަ އޮވެގެން ފެށީ. އެހެންނަމަވެސް، 4 ޕޮއިންޓުގެ ލީޑެއްގަ އޮވެގެން މި ހަމަ ޔަގީނުން ވެސް ފުރަތަމަ ކުއާޓާ ނިންމާލެވުމަކީ މި ކުއާޓާގެ އިމިގްރޭޝަން ކުޅުނު ކުޅުމާ ބަލާއިރު ހަމަ ފުދޭވަރެއްގެ ހިތްހަމަޖެހުމަކަށް ވާނެ ނޫންތޯ އަދި؟ ރަނގަޅު. މި އިމިގްރޭޝަންގެ އެ އުޅޭ ކުދިކުދި އިންޖަރީތަކާ އެއްޗަށް ބަލާއިރުގަ ވަރަށް ރަނގަޅު ސްކޯއެއް މީ ފުރަތަމަ ކުއާޓާ. އެގޮތަށް މީގަ ބާސްކެޓު ބެލޭނެ ކުއާޓާ ބައި ކުއާޓާ ގޮސް އެންމެ ހަމަ މޮޅުވަމުން ދާކަމަށް ވެއްޖާ ނިމޭއިރު އިންނާނެ އޮޓޮމެޓިކުން އެ ސްކޯ އައިސް މޮޅުވާ ސްކޯ. ދެން ކުޑަކޮށް މި މުބާރާތުގެ ހިސްޓްރީއަށް އަދިވެސް ބަލާލާނަން. މި މުބާރާތް މި ފުރަތަމަ ކުޅެފަ މީނދީ 1996 ވަނަ އަހަރު. އޭގެ ފަހުން ހަމަ މެދުނުކެނޑި ކުޅެމުން އައި ދެ އަހަރެއްގަ ކުޅުން ކަމަކަށް މި ހިސްޓްރީއަކުން ނުވެ ފެނޭ. ދެ އަހަރެއް ނޫނީ ދެން 12 ފަހަރު މުބާރާތް ކުޅެފައިވޭ. ކުޅެފަ އިންއިރުގަ އެއާޕޯޓް ހަ ފަހަރަށް ތަށި ހޯދާފަ، ސްޓެލްކޯ ތިން ފަހަރަށް ތަށި ހޯދާފަ، އެންއެސްއެސް ދެ ފަހަރަށް ތަށި ހޯދާފަ. އަދި އެންއެސްއެސް އެބައިން ފަސް ފަހަރު ފައިނަލް ކުޅެފަ. ކުޅެގެން ދެ ފަހަރު ތަށި ހޯދާފަ. އެންއެސްއެސްއަކަށް ފައިނަލް މެޗަކީ އާ އެއްޗަކަށް ނުވާނެ، ތައްޓަކީ އާ އެއްޗަކަށް ނުވާނެ. އިމިގްރޭޝަން މިހާތަނަށް މި މުބާރާތުގަ ތިން ފަހަރު ފައިނަލް ކުޅެފަ އެބައިން. އަދި ތައްޓާ ހިސާބަށް ދެވިފަކާނެ. ދެން މި މުބާރާތް ފެށުނީއްސުރެން ވެސް ވަރަށް އުއްމީދު ކުރާ ޓީމެއް މި އިމިގްރޭޝަން ޓީމަކީ މިފަހަރު ތައްޓާ ދޭތެރޭގަ. އެހެންވީމަ މި އެންއެސްއެސްއަށްވުރެން ބޮޑަށް މުބާރާތުގެ މެޗުތަކަށް ބެލިއިރުގަ ވެސް ފާހަގަ ކުރެވެނީ މިކަމުގެ އެންމެ ކާމިޔާބު ކުރާނެ ކަމަށް ލަފާ ކުރެވެނީ އިމިގްރޭޝަން ކަމަށް. އަދި އަޅުގަނޑާއެކު ހަމަ ބާސްކެޓުގެ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން އަދި މި މުބާރާތުގަ ޔޫތު މިނިސްޓްރީގެ ޓީމަށް ކުޅުނު ކުޅުންތެރިއެއް ކަމުގަވާ އަޙްމަދު ޒަބީރު ވެސް އެބަ އިންނެވި. ޒަބީ، ފުރަތަމަ ކުއާޓާ ބަލާއިރު ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ މުބާރާތުގަ މިހާތަނަށް ކުޅުނު މި ދެ ޓީމުގެ ކުޅުމާ މި ފުރަތަމަ ކުއާޓާގަ ފާހަގަކުރެވުނު ކަންތަކާ ކޮބާތޯ މައިގަނޑު ގޮތުގަ ތަފާތަކީ؟ އާދެ، އެމްއެންޑީއެފް ޓީމަށް ބަލާއިރު އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެމީހުން މި ހުރިހާ މެޗެއް ވެސް ކުޅުނީ ހަމަ ބޮޑަށް ފާސްޓް ބްރޭކަށް ވިސްނައިގެން. ދެން އެމީހުން ސެޓް ޕްލޭ ކުޅެން ވެއްޖާ ހަމަ އައިސް ޕާސް ތަޅާ ހުސް ޕާސްކޮށްގެން ހަމަ ހުސް މީހަކު ހޯދާ ކްލިއަރ ޝޮޓެއް ޖަހަނީ. ދެން އިމިގްރޭޝަން މި ބަލަނީ ހައްތާވެސް ޒިލާ ނޫނީ އިފްސާ ޑްރައިވް ކޮށްފަ އެތެރެ އަފްޝަން ނޫނީ މީހަކު ހުސްކޮށްގެން އެ ޝޮޓް ޖެހޭތޯ. މިހާރު އިމިގްރޭޝަން ބަލާ ޒިލާގެ އިންޖަރީއާ ޒިލާ ނުކުޅެވޭތަ މި ފެންނަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އިފްސާހު ބޭނުންކޮށްގެން މި މެޗު އިމިގްރޭޝަނަށް ފަސޭހަވާނެ މި މެޗު ކުރިއަށް ގެންދަން. ފަޒްލީ، މިހާރު އަޅުމެން ހަމަ ދެވަނަ ކުއާޓާއަށް މި ނިކުންނަނީ. ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އަދި ފުރަތަމަ ޑިވިޝަންގެ ދެ ކުޅުންތެރިން ނުވަތަ ތިން ކުޅުންތެރިން ކޮންމެ ޓީމެއްގެ އެބަ ހިމެނޭ. އޭގެ އިތުރަށް ހަމަ ނަތީޖާ ބަދަލުކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ. ދެން މި ޓީމުގަ މި ހިމެނޭ ކުޅުންތެރިން. ބެންޗުން އަރަން ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ދެ ޓީމު ކޮންކަހަލަ ތަފާތުތަކެއް ފާހަގަކުރެވޭތޯ؟ ބެންޗުން އަރަން ތިބި ކުޅުންތެރިންނަށް ބަލާލިޔަސް މިހާރު ބޮޑަށް ބުރަވޭނީ ހަމަ އެމްއެންޑީއެފް އިނގޭތޯ. އެމްއެންޑީއެފްގެ ބެންޗުގައި ތިބީ ވެސް ވަރަށް ގިނަ މުބާރާތްތަކެއް ކުޅެފަ އެކްސްޕީރިއެންސް ލިބިފަ ތިބި ޕްލޭޔަރުން. އިމިގްރޭޝަން ބެންޗުގައި ތިބީ އަނެއްހެން ކޮންމެ އަހަރަކު އޮފީސް މުބާރާތް އެކަނި ކުޅެލާފަ ދެން ހަމަ ބޮޑަށް އެހެން ސްޕޯޓްސްތަކުގަ އުޅޭ މީހުން އަނެއް އިމިގްރޭޝަން ބެންޗުން އެ ފެންނަނީ. އެހެންވީމަ ބެންޗުގެ އެޑްވާންޓޭޖް ވެސް މި އިންނަނީ ބޮޑަށް ހަމަ އެމްއެންޑީއެފަށް. އިމިގްރޭޝަންގެ ބެންޗުން ފެންނަ ކުޅުންތެރިންގެ ތެރޭގަ މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިޔާ އަޙްމަދު އަޝްފާން، އަދި އަޅުގަނޑު ކިޔާ ގޮތުން ބޮޑު ދަގަނޑޭ ހިމެނޭ. އަދި މިހާރު އިމިގްރޭޝަންގަ ކުރެން އަރާތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ޖާޒީ ނަމްބަރު 15 އަބްދުﷲ ހަނީފް، ބެންޖޯ ވީބީގެ ޑިފެންޑަރެއް. ފުޓްބޯޅަ ކުޅުންތެރިންގެ މައްޗަށް ވަރަށް ބޮޑަށް ބިނާވެފައި ޓީމެއް ގޮތުގައި މި އިމިގްރޭޝަން ޓީމް ފާހަގަކުރެވިގެން ދަނީ. އާދެ، ބޮޑަށް ފުޓުބޯޅަ ޕްލޭޔަރުން މި އުޅެނީ އިމިގްރޭޝަން ޓީމުގަ. މިހާރު އެކަމަކު އެބަ ފެނޭ އިނގޭތޯ އަފްޝަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ފަށައިފިތަން. އަފްޝަން މަސައްކަތް ކުރަން ފަށައިފިޔާ ވަރަށް އުނދަގޫވާނެ އިނގޭތޯ އަނެއް ޓީމަށް ހަމަ. މިހާރު ހަމަ މިކޮޅުން ރީބައުންޑް ނަގާފަ އެކޮޅަށް ގޮސް ސްކޯ ކޮށްފަ ހަމަ އަފްޝަން ވަރަށް ބޮޑަށް ލީޑު ކުރަމުން ދާތަން އެބަ ފެނޭ އިނގޭތޯ. އަދި އަފްޝަންއަކީ ހަމައެކަނި ރާއްޖޭގެ ނިސްބަތުން މޮޅަށް ރީބައުންޑް ނަގާ ކުޅުންތެރިއެއް ނޫން، ހަމަ މި ސަރަހައްދުގެ ނިސްބަތުން ވެސް ހަމަ ރަނގަޅަށް ރީބައުންޑް ނަގާ ކުޅުންތެރިންގެ ތެރޭގަ އަފްޝަން ހިމެނިގެން ދާނެ. އަޅުމެންނަށް އިންވިޓޭޝަން ކަޕް ބާސްކެޓްބޯޅަ މުބާރާތު އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދޭ. އާދެ، އަފްޝަންއަކީ ރީބައުންޑްސް ނަގުމުގަ ހަމަ ވަރަށް މޮޅު ޕްލޭޔަރެއް. އެއީ ރާއްޖޭގެ ނިސްބަތުން ވެއްޖެޔާމު އަފްޝަން ކައިރީ އެއްވެސް ޕްލޭޔަރަކަށް ރީބައުންޑްސް ނުލިބޭ އާއްމުކޮށް ހަމަ. ވަރަށް މަދު ފަހަރެއްގަ ނޫނިއްޔާ. ދެން އަފްޝަން ކައިރީ އަނެއްކާ ޑްރައިވް ކޮށްފަ އެއްލުމަކީ ވެސް ވަރަށް އުނދަގޫ ކަމެއް. ދެން ކުރީގަ ތި ފާހަގަކުރެއްވިހެން މިއާ ބެންޗަށް ބަލާއިރުގަސް އެމްއެންޑީއެފްގެ ހީވަނީ ބެންޗުގެ ކުޅުންތެރިން މާ ފިޒިކަލީ ރަނގަޅުވެފަ، އަނެއްކާ ބާސްކެޓަށް މާ ބޮޑަށް ރެޑީ ވާނެ ކަންނޭނގެ. އެއީ އެމްއެންޑީއެފަކީ ވަރަށް ވަރުގަދަ އިންޓަ ޔުނިޓެއް ބާއްވާ ތަނެއް. ގާތްގަނޑަކަށް ހަމަ ކޮންމެ އަހަރަކު މިހާރު ހަނދާންވާ ގޮތުން ހަތަރު ފަސް އަހަރު ޓޯޓަލް ހަމަ ޖުމްލަ ގޮތެއްގަ ބާއްވާ އޮތީ. އެހެންވީމަ ކުޅުންތެރިންގެ ބާސްކެޓަށް ރެޑީވާލެއް މާ ރަނގަޅުވާނެ ކަމަށް ލަފާކުރަނީ. އަނެއްހެން މި މުބާރާތްތަކުން ނުފެނުނަސް އެ ކުޅުންތެރިން މާ މޮޅުވާނެ. އާދެ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަދޭ އެމްއެންޑީއެފްގެ އެޓެމްޕްޓްތައް ހަމަ ވަރަށް ބޮޑަށް މިސްވަމުން ދާ ތަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދޭ. ގާތްގަނޑަކަށް ހަމަ ފަހެއް ތިން ނޫނީ ހައެއް ތިން އެކަތިވަރު ހަމަ މި ވައްޓާލެވެނީ. ކޮބާތޯ އަލީ މައިގަނޑު މައްސަލައަކީ؟ އަސްލުގަ މި ދެ ޓީމަށް ބަލާއިރު ކުރީގަވެސް އެ ފާހަގަކޮށްލިހެން ވާގޮތަކީ ހަގީގަތުގަ މި ދެ ޓީމަށް އަޅުވާ މުބާރާތަށް، މުޅި މުބާރާތަށް ބަލާއިރުގަ، ޓޯޓަލް މުބާރާތަށް ބަލާއިރުގަ އިމިގްރޭޝަނަކީ މޮޅު ޓީމެއް އެމްއެންޑީއެފަށް ވުރެން. ދެން މި ސެމީ ފައިނަލްގަ ދެއްކި ކުޅުމާ އަނެއްކާ އަނެއްކޮޅުން މި އިމިގްރޭޝަންގެ އިންޖަރީއާ މިއްޗަށް ބަލާފަ ކޮންމެސް ވަރަކަށް ވާދަވެރިކަން ބޮޑުވާނެ ކަމަށް މި ހީކޮށްގެން މި ތިބެނީ. އެކަމަކު އަދި މި ދައްކާ ސްކޯއަކީ ހަމަ މި ކުރީގެ ހަމަ ވާނެހެން، އެންމެ ކުރިން މުބާރާތުގަ ވާނެހެން ހަމަ ހީކުރިވަރު ސްކޯއަކަށް ކަންނޭނގެ މިހާރު މި ދަނީ. ޒިލާ މުޅިން ފިޓްކޮށް ހުރި ނަމަ އަދި ވާނެ ގޮތަކާ ދޭތެރޭ ޖެހޭނެ ހަމަ ސުވާލު ކޮށްލަން އެއްނު. އާ، ރަނގަޅު. އެއީ އެމްއެންޑީއެފްގެ ސްކޯއެއް މިހާރު ހަމަ ގާތްގަނޑަކަށް އެއްގޮތަކަސް ނުވެސް ނެތް. އޭރި ހަމަ ކޮންމެ އެއްޗެއް އެދަނީ މިސްވެގެން، ހަމަ ކޮންމެ އެއްޗެއް އެދަނީ މިސްވެގެން. ޔޫސުފް ނިޝާރު މީގެ އެތެރެއިން ކުޅެގެން ނޫނީއަކާ މޮޅެއް ނުވާނެ. އެއީ ބޭރުގެ އެއްވެސް ޝޮޓެއް ނެތް އެމްއެންޑީއެފަކު. އެހެން އެތެރެއިން ކުޅެގެން ނޫނީއަކާ ހެންނު ވާނެހެނެއް. އެމަގޮތަށް ހަމަ އިމިގްރޭޝަންގެ ވެސް ބޭރު ޝޮޓެއް ނެތް. ހަމަ މުޅިން އެތެރޭގެ ޝޮޓު މިހިރީ. އަދި އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަން ޖެހޭ ދެންމެ އަނެއް ޑިފެންސް ފޯސް އާއި ސިފައިން ވައްޓާލި ބާސްކެޓަކީ ކުޅުމުގެ ތެރޭގަ ވައްޓާލި ފުރަތަމަ ބާސްކެޓް މި ކުއާޓާގަ. އަދި ކުރިން ވައްޓާލި 3 ޕޮއިންޓެއް. ދެން މިހާރު ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވޭ، އަނެއް ޔޫސުފް ނިޝާރު 5 ނަމްބަރު އެއީ އެމްއެންޑީއެފްގެ ލީޑިން ޕްލޭޔަރު ގާތްގަނޑަކަށް މި މުބާރާތުގެ މި މުހިއްމު މެޗުތަކަށް ބަލާއިރު އޭނަ މީނީ ތިން ފައުލު ވެފަ. ދެން އަދި ކުރިއަށް އޮތްތާގަ ވެސް އޭނަ ކޯޓުގަ ބަހައްޓާފިއްޔާ ހަމަ ފައުލު އިތުރުވާނެ. އެއީ އޭނަޔާ ދިމާވާނީ އަފްޝަންއާ. އެހެން ވާނެތަކީ އަފްޝަންއާ އޭނާ ދިމާވާ ކަމަށް ވެއްޖިއްޔާ އޭގަ ފައުލު ވުމުގެ ޗާންސް ބޮޑީ ހަމަ މި ޔޫސުފް ނިޝާރު. އަދި މި ދެވަނަ ކުއާޓާގަ މިހާރު މި ތިން ފައުލު ވެފަ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް މި އިމިގްރޭޝަނުން ނަގާނެ ކަމަށް ވަރަށް ބޮޑަށް ލަފާކުރެވޭ. ދެންމެ ފެނިގެން ދިޔައީ ޑިފެންސް ފޯސްގެ ޓައިމް އައުޓެއް. އެ ޓީމް ކޮޅަށް ތަންކޮޅެއް ގިނަ ބާސްކެޓް ވެއްޓުމާ ގުޅިގެން އެ ޓީމް ހަމައަކަށް އަޅުވާލުމަށްޓަކާ ކޯޗް އަޙްމަދު ރިޔާޒް ޓައިމް އައުޓެއް މި ނެގީ. ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާއިރު، ޑިފެންސް ފޯސް ނޫނީ ސިފައިން ޓީމުގެ ކޯޗް ރިޔާޒަކީ އިމިގްރޭޝަން ކޯޗް އިލްޔާސް އިބްރާހިމް އަޅާ ބަލާއިރު ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް ހަމަ ޔަގީނުން ވެސް. އަދި އިލްޔާސަކީ މިހާރު ވެސް ކޯޗަކަށްވުރެ ބޮޑަށް ހަމަ ކުޅުންތެރިއެކޭ އަޅުގަނޑު އަދިވެސް ދަންނަވާ ހިތްވަނީ ހަމަ. އެހެންނަމަވެސް ހަމަ މުބާރާތްތަކުގަ އެކި ފެންވަރުގެ ޓީމްތަކުގެ ކޯޗެއް ގޮތުގަ ވަރަށް އާންމުކޮށް ފެންނަމުން އަދި ކާމިޔާބު ހޯދަމުން ދާ މޫނެއް އިލްޔާސްގެ. އެހެންނަމަވެސް ރިޔާޒަކީ ހަމަ ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ 10 ވަރަކަށް އަހަރަށް ބަލާއިރު ހަމަ ކޯޗިންގ ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކޯޗް. ހަމަ ކޮންމެ މުބާރާތެއްގަވެސް ހަމަ ކޮންމެ ޓީމަކާ އެއްކޮށް ނުކުމެ ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކާ ކާމިޔާބީތަކެއް ހޯދާފަ ކޯޗެއްކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ދެންމެ އެންމެ ފަހުން ފެނިގެން ދިޔަ ބާސްކެޓަކީ އިމިގްރޭޝަންގެ ޖާޒީ ނަމްބަރު 7 ފައްރާހު ވައްޓާލި 3 ޕޮއިންޓެއް. މެޗުގެ ފުރަތަމަ 3 ޕޮއިންޓް ވެސް މެ. ވަރަށް ރީތި 3 ޕޮއިންޓެއް. އޭރު ހަމަ އަލީ ފާހަގަކުރަމުން ދިޔައީ ހަމަ ބޭރުން ޖަހާ ބޯޅަތައް ތަންކޮޅެއް މަދުވަމުން ދާކަން. ހަމަ އެ ވާހަކަ ދައްކަމުން ދައްކަމުން ދަނިކޮށް ހަމަ 3 ޕޮއިންޓެއް ބޭރުން ޖަހާ ވައްޓާލީ. ހަމަ ޔަގީނުން ވެސް މެޗުގެ ކުރިއަށް އޮތް ތަނަށް ރަނގަޅު ސިގްނަލެއް ލިބިގެން މިދިޔައީ. އާދެ، މިހާރު އިމިގްރޭޝަނަށް މިއޮތީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ލިބިފަ. އެމީހުންގެ މެއިން ޕްލޭޔަރު، ޖާޒީ ނަމްބަރު 5 އޫތު މީނީ ދެވަނަ ކުއާޓާގެ ތެރޭ ތިން ފައުލް ވެފަ. ކުރިއަށް އޮތްތާގަ އޭނަ ވީހާވެސް އަވަހަކަށް ފައުލް އައުޓް ކޮށްލަން އެމީހުން ރާވާނެ. ބޮޑަށް ހަމަ އަފްޝަން ލައްވާ ކުޅުވައިގެން އޭނަ ކާރިން ހަމަ ޑްރައިވް ކޮށްގެން އޭނަ ލައްވާ ފައުލްތަކެއް ކުރުވައިގެން އޭނަ ގޭމުން އައުޓް ކޮށްލެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެހެން ބޮޑަށް ހީވަނީ. އަދި ޑިފެންސް ފޯސް ޓީމު މި ކުޅެމުންދާ ގޭމަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް ޖާޒީ ނަމްބަރު 5 ޔޫސުފް ނިސާރު ވެގެން ދާނީ ހަމަ އެމީހުންގެ 50% ހިއްސާ ކުރާ ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ އާދެ، އާދެ. އެ ޕްލޭޔަރު ދިޔުން އެއީ ހަމަ އެ ޓީމަށް ހަމަ ލިބޭނެ ހަމަ އެންމެ ބޮޑު ގެއްލުމެއް ބުންޏަސް ރަނގަޅުވާނެ. ދެންމެސް ފެނިގެން އެދިޔަ އެމްއެންޑީއެފްގެ 3 ޕޮއިންޓެއް ހަމަ މިހާރު މާ އީޒީކޮށް ޝޫޓް ކުރާތަން ފެންނަނީ. ދެންމެގަ ޓައިމް އައުޓެއް ނަގާފަ އެރިގޮތަށް އަރާ 3 ޕޮއިންޓެއް ޖަހާ އަނެއްކާވެސް ގޭމުގެ ތެރެއަށް ވަދެއްޖެ ބުނެވޭނީ. ދެންމެ 3 ޕޮއިންޓެއް ޖެހީ އަބްލޯ އަލީ، ޖާޒީ ނަމްބަރު 15. އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އޮފީސްތަކުގެ އެންމެ ފުރަތަމަ ބާސްކެޓް މުބާރާތުން ފެށިގެން ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ދެން މި އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކަސް ވާނީ އޭނަ މި އެންއެސްއެސް ޓީމުގަ. ވަރަށް ރީތި 3 ޕޮއިންޓަކާއެކީ މިހާރު އަނެއްކާވެސް އޭނަ ލީޑު ވަރަށް ބޮޑަށް ކުޑަވެފަ. އިމިގްރޭޝަން ޓީމުގެ ޖާޒީ ނަމްބަރު 12 ވެސް މި މުބާރާތުގަ ވަރަށް ބޮޑަށް ކުޅެމުންދާތަން ފެނޭ. ޒިލާ، އަފްޝަން، އިފްޝާހު ނަގާފަ ދެން އެންމެ ރަނގަޅު ޕްލޭޔަރެއް ގޮތަށް މި ފެންނަނީ ޖާޒީ ނަމްބަރު 12 މުސްތަފާ، އަލީ މުސްތަފާ. އޭނަ އޭނަގެ ކުޅުން ވެސް ވަރަށް ބޮޑަށް މި މުބާރާތުގަ ފާހަގަކުރެވޭ. އާދެ، ފަޒީ ފާހަގަކުރެއްވި ފަދައިން ހަމަ މި މުބާރާތް ފާހަގަކުރެވިގެން ދަނީ ހަމަ އޮފީސްތަކުން ހުނަރުވެރި އާ ކުޅުންތެރިން ފެންނަ މުބާރާތެއް ގޮތުގަ. އެހެންނަމަވެސް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ހަމަ މިފަދަ ފެންނަ ކުޅުންތެރިން ހަމަ ބާސްކެޓް މުބާރާތްތަކުގަ އާއްމުކޮށް ފެންނަމުން ނުދާކަން. އެގޮތަށް ފެންނަމުން ދާނަމަ ހަމަ ޔަގީނުން ވެސް ބާސްކެޓް ކުޅުންތެރިންގެ ކޮމިއުނިޓީއަށް އިތުރު ކުޅުންތެރިންތަކެއް އިތުރުވެ ފޯރިވެސް ގަދަވެގެން ދާނެ. އާދެ، ވަރަށް ކައިރި ކައިރީގަ އެމްއެންޑީއެފުން ވައްޓާލި ބާސްކެޓްތަކާއެކު 18-18 ސްކޯ. އެފަހަރު އަޅުމެން ތަންކޮޅެއް ފޯރި ގަދަކޮށް ތިބީމަ އެވާހަކަ ފާހަގަކޮށް ނުލެވުނީ. ދެ ޓީމުގެ ސްކޯ ކޮށްފަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ވެސް، އަނެއް ޓޯޓަލްކޮށް އެންމެ ރަނގަޅަށް ސްކޯ ކޮށްފަ މުޅި ޓީމު ސްކޯ ކުރަމުން އަންނަ ޓީމަކީ އެމްއެންޑީއެފް. އެއީ ފަސް ވަރަކަށް ކުޅުންތެރިން އެބައުޅޭ ހަމަ ވަރަށް ރަނގަޅު ސްކޯ، ހައި ސްކޯ. އޭގެ އިތުރުން މި އިމިގްރޭޝަން ޓީމަށް ބަލާއިރުގަ ހަމަ ތިން ކުޅުންތެރިން މިތިބީ ސްކޯ ކޮށްފައި ފަސްޓް ޑިވިޝަންގެ ތިން ކުޅުންތެރިން. އަނެއްކާވެސް އެމްއެންޑީއެފުން ލީޑު ނަގައިފި. މިހާރު މި އެމްއެންޑީއެފުން މިހާރު އެންމެ ރަނގަޅަށް މި ކުޅެނީ 6 ނަންބަރު. އޭނަޔަކީ މި ފައިސަލް. ދެން ކޯޓުން މި ބާސްކެޓް ކޯޓުގަ ނަމުން ބުނާނަމަ ބީ. އޭނަޔަކީ އަސްލު މުބާރާތްތަކުން ނުފެނުނަސް ވަރަށް ތަޖުރިބާކާރު، ވަރަށް މޮޅު ހުނަރުވެރި ކުޅުންތެރިއެއް. އޭނަޔަކީ މި ބޯޑު ދަށުން ކުޅެން ވަރަށް މި މޮޅު ކުޅުންތެރިއެއް. އޭނަގެ ދެ ސްކޯޔާއެކީ މިހާރު އަނެއްކާ މިއޮތީ އެމްއެންޑީއެފް ލީޑް ނަގާފަ. އާދެ، އެންމެ ސްކޯ ތަފާތުވެގެން ދިޔަތަން ފެނިގެން ދިޔަ 13-17. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ މިއޮތީ ފަހަތުން އަރާ އެމްއެންޑީއެފް ކުރި ހޯދާފަ. ހަމަ ޔަގީނުން ވެސް މި މެޗުގަ އެންމެ ބަލާ ހިތްވެގެން ދާނެ މަންޒަރަކަށް ވެގެން ދާނީ. އަޅުމެން ކުރިން ހީކުރެވެމުން ދިޔައީ އިމިގްރޭޝަން ފަހަތުން އަރާގެން ދިޔަ ގޮތުން އަނެއްކާވެސް ހަމަ ސްކޯ ތަފާތު ބޮޑުވެގެން ދަނީ. އެހެންނަމަވެސް ވަރަށް ކައިރި ކައިރީގަ ވައްޓާލި ބާސްކެޓްތަކާއެކު އެމްއެންޑީއެފް މިއޮތީ އަނެއްކާވެސް ހަމަ ކުރި ހޯދާފަ. ފަޒްލީ، ކޮބާތޯ މި ދަނޑިވަޅުތައް؟ ގާތްގަނޑަކަށް ދެންމެ ނިމިގެން ދިޔަ 2 މިނެޓް ނޫނީ 3 މިނެޓްގެ ވަގުތަކީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ހަމަ އެމްއެންޑީއެފް ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަ ވަގުތެއްކަން. ކޮބާތޯ އިމިގްރޭޝަންގެ ވީކް ޕޮއިންޓެއް ގޮތުގަ އެ ވަގުތުކޮޅު ފާހަގަކުރެވިގެން ދިޔަ ކަމަކީ؟ އަޅުގަނޑަށް ހީވަނީ އިމިގްރޭޝަން މިހާރު ތަންކޮޅެއް ފާސްޓް ގޭމެއް އެ ކުޅެނީ. މިހާރު އެމީހުން އަސްލު ބޭނުމެއް ނޫން ފާސްޓް ގޭމެއް. އޮޕްޝަން ބޮޑަށް ޔޫސް ކުރެވޭތޯ އެމީހުން ބަލަންވީ. މިހާރު ވާގޮތަކީ ހަމަ ބޯޅަ ނަގައިގެން އެ ލިބޭ ގޮތަށް އެ ދާ މީހާ ދާ ގޮތަށް ގޮސް ބޯޅަ ގެއްލުވާލާއިރު ވެސް އެމީހުންގެ މެއިން މީހާ މި ހުންނަނީ އެމީހުންގެ އަނެއް ޓީމު ފަހަތުގަ ޑިފެންސްގަ. ބޮޑަށް އޮޕްޝަން ލައްވާ އޭނަ ލައްވާ ކުޅުވަން އޭނަ ކުރިއަށް އަރުވަން ބޯޅަ ހިފަހައްޓަން ކުޅުވޭތޯ މަސައްކަތް ކުރިއްޔާ ވަރަށް ރަނގަޅު. އާދެ، ފަޒްލީ އެ ބުނި ގޮތަށް އިމިގްރޭޝަން މި މިހާރު އޮޕްޝަން ލައްވާ ހަމަ ބޮޑަށް ކުޅުވަން. އެ އެމްއެންޑީއެފް މިހާރު އިނީ ޓީމް ފައުލް ވެސް ވެފަ. އެހެންވެއްޖެ އެމްއެންޑީއެފް ދެންވާ ކޮންމެ ފައުލަކަށް ލިބޭނެ އިމިގްރޭޝަން ދެ ފްރީ ތްރޯ. އެހެންވީމަ އަޅުގަނޑަށް ވެސް ބޮޑަށް ހަމަ ބުރަވެނީ އެކަމަށް. ދެން ފާހަގަކޮށްލެވޭ ދެންމެގެ އެމްއެންޑީއެފުން އަނެއް ސްކޯ ކުރަންވެގެން ހަމަ ބޭނުންކުރި އުކުޅު. އަޅުގަނޑު ފާހަގަކޮށްލީ ކުރިން ވެސް ޒިލާ ސައިޑުން ޑްރައިވް ކުރުވާފަ، އަނެއް އޮޕްޝަންއަށް ލައިގެން ސްކޯ ކުރެވޭނެ. ހަމަ އޭތި އިނގޭތޯ އެމްއެންޑީއެފުން މި ހަދަނީ ހަމަ އޫތު މެދުގަ ބަހައްޓާފަ ދެ ސައިޑުން ހަމަ ޑްރައިވް ކޮށްފަ އޫތަށް ލައިގެން އޫތު ލައްވާ ބޮޑަށް ކުޅުވޭތޯ ބަލަނީ. މިހާރު އެމްއެންޑީއެފްގެ ދެންމެ ފަހުން އެ ގެނައި ޗޭންޖް ވަރަށް ރަނގަޅު. އެއީ އެންމެ ބިގް މޭނެއް، ބިގް މޭނަކީ ބޯޑު ދަށުން ކުޅޭ ކުޅުންތެރިން. އެގޮތަށް އެންމެ ކުޅުންތެރިޔަކު މިލާ ޔޫސުފް ނިޝާރު ލައިގެން ފެރީ ފަށާފަ ޔޫސުފް ނިޝާރަށް ހުއްޓުނީމަ، ދެން ފަހުން 6 ނަންބަރު ބީ ލައިގެން އެތަނުގެ ދަށުން އަނެއްކާސް ކުޅެން ފެށީ. ދެން އިމިގްރޭޝަނުން އަނެއްކާސް ޗޭންޖެއް ގެނެސް އިމިގްރޭޝަންގެ ބެންޗުން މިއަރަނީ ހަމަ ކުރިންވެސް ފާހަގަކުރިހެން ބާސްކެޓުން މާ ގިނައިން ނުފެންނަ އަދި ހަމަ އެކަނި މި އޮފީސް މުބާރާތުން އެކަނި ފެންނަ ކުޅުންތެރިން މި ފެންނަނީ. އެހެންވީމަ އޭގެ ވަރަށް ބޮޑު އަސަރެއް ކުރާނެ ކަމަށް ލަފާ ކުރެވޭ އަފްޝަންމެން ކަހަލަ ކުޅުންތެރިއެއްކު ސްކޯ ނުކުރަންޏާ. ސްކޯ ނެތިއްޔާ ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ފެންނަމުން ދާނެ މިކަހަލަ މަންޒަރުތައް. އަދި ފާހަގަކުރެވޭ ފަދައިން ހަމަ އެވްރެޖްކޮށް މުޅި ޓީމަށް ބަލާއިރު ހަމަ އެމްއެންޑީއެފްގަ ތިބި ކުޅުންތެރިންނަކީ ބާސްކެޓުގެ ހުނަރުވެރި ކުޅުންތެރިންތަކެއް. އަދި ތަފާތު މުބާރާތްތަކުގަ އެކި ފެންވަރު ކުޅެފަވާ ކުޅުންތެރިންތަކެއް. އެއާ ހިލާފަށް އިމިގްރޭޝަން ޓީމު އަޅުމެންނަށް ހަމަ އަދި ބާސްކެޓް ކޯޓުން ފެންނަ ހަމަ ދެ ކުޅުންތެރިން އަބަދުވެސް ތިބޭނީ. ދެން މި ތިބި ކުޅުންތެރިންނަކީ ހަމަ ބާސްކެޓު އާއްމުކޮށް ހަމަ ފެންނަ ކުޅުންތެރިންނެއް ނޫން ހަމަ. ރަނގަޅު މި ކުޅުންތެރިން ޕްރެކްޓިސް ފަށާނީ ވެސް ހަމަ ޓީމާ އެކީގަ. އެހެންވީމަ އޭގެ ތަފާތު ވަރަށް ބޮޑަށް ފެންނާނެ ކޯޓު މަތީގަ. އަނެއްކާސް އަބްދުލް ވަލީ ދެންމެ ޝޫޓު ކުރީ، ޝޫޓު ކުރީމަ އޭތި މިސްވި. މިހާރު ސްކޯރިން މިހިން ދާ ކަމަށް ވެއްޖިއްޔާ މީގެ އެޑްވާންޓޭޖް ވަރަށް ބޮޑަށް ނަގާނެ އެމްއެންޑީއެފް. އެއީ ގާތްގަނޑަކަށް ގިނަ ފަހަރަށް މިހާރު މި ހަދަން ޖެހޭ ގޮތަކީ، އަނެއް އަފްޝަންމެން ވެސް ކުރިއަށް ނުގޮސް ފަހަތުގަ މަޑުކުރަން މި ޖެހެނީ. ކުރިއަށް ނާރާފިއްޔާ އޮފެންސެއް ނުރޭވޭ. ފަހަތުގަ މަޑު ނުކޮށްފިއްޔާ ޑިފެންސެއް ނުރޭވޭ. އެހެން އެކަހަލަ ބެލެންސެއްގަ މި ކުޅެން ޖެހެނީ. އަނެއްކާވެސް ޒިލާ އަރުވައިފި. އާދެ، ޒިލާ މި އެރުވީ ހަމަ ޔަގީނުން ވެސް ވަރަށް ޓީމަށް ޕޮއިންޓް ހޯދަން ވަރަށް މުހިންމުވެފަވާ ދަނޑިވަޅެއްގަ. އާދެ، ކުރީ ފަހަރު ޒިލާ އަރުވައިގެން ފަހަތުގަ އޮއްވަ އެކަން ވަނީ ކާމިޔާބު ވެފަ. އެހެންނަމަވެސް މިފަހަރު މިކަން ވާނީ ކިހިނެއް ކަމެއް އަދި ދަންނަވާކަށް ނޭނގެ. ހަމަ ޔަގީނުން ވެސް ކުރިއާ އަޅާ ބަލާއިރު ޑިފެންސް ފޯސްގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅުވެއްޖެކަން ފާހަގަކުރެވޭ. އެހެންނޫންތޯ ފަޒްލީ؟ އާދެ، މިހާރު އެމީހުން އަންނަ ކޮންމެ ބޯޅައެއް އެދަނީ ވައްޓާފަ. އެގޮތަށް ދާން ކަމުގަ އެހެން ދާން ވާނެ ގޮތަކީ އެމީހުން ކޮންފިޑެންސް ވަރަށް ބޮޑަށް ހައިވާނެ. އެހިސާބުން ދެން ކޮންމެ ޕްލޭޔަރެއް ވެސް އެ ޕްލޭޔަރަށް ކުޅެވުނު އެންމެ ރަނގަޅަކަށް ކުޅޭތޯ މަސައްކަތް ކުރަމުން ދާނެ. އޭގެ ކުރިން އަނެއް އިމިގްރޭޝަން ޓީމުން އޭތި ހުއްޓުވާ ނުލާފިޔާ ފަހުކޮޅު ވަރަށް އުނދަގޫވާނެ. އާދެ، އަޅުގަނޑު ކުރިން ފާހަގަ ކުރިން ހަމަ ވަރަށް ބޮޑަށް އަދެ ސިފައިންގެ ޓީމަށް ފުރުސަތު އެބަ ލިބޭ. އެހެންނަމަވެސް އެ ޓީމުން އެއްލާ ގާތްގަނޑަކަށް ފަހެއް ނޫނީ ހައެތި ތެރެއިން އެކައްޗެއް ވެއްޓިގެން ދަނީ. އޭގެ ސަބަބުން ކުޅުންތެރިންގެ ކޮންފިޑެންސަށް ވަރަށް ބޮޑަށް އަސަރު ކޮށްފަ ހުރީ އެ ވަގުތުކޮޅު. އެހެންނަމަވެސް މިހާރު ހަމަ ގާތްގަނޑަކަށް އެއްލާ ކޮންމެ އެއްޗެއް ކަހަލަ ގޮތަކަށް ވެއްޓެމުން ދާތީ އެ ކުޅުންތެރިންގެ ކުޅުން ވަރަށް ބޮޑަށް ފެންނަމުން އެބަދޭ. އެ ކުޅުންތެރިންގެ އިތުބާރު ވަރަށް ބޮޑަށް ބޮޑުވެފަ ވަނީ. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. މިހާރު އެމްއެންޑީއެފް ކުޅޭ ކުޅުމަކީ، ގޭމަކީ ވަރަށް ކުދިކުދި ޕާސްތަކެއް ޒޯން ތެރޭގައި ކުރަނީ. އެހެންވީމަ ޒޯން ތެރޭގަ އެކަހަލަ ކުދިކުދި ޕާސް ކުޅެން ފަސޭހަވާނެ. އަނެއްހެން މޫވް ކުރަން ނޭނގޭ، ރަނގަޅަށް ޑިފެންސް ކުރަން ނޭނގޭ ކުޅުންތެރިން ޑިފެންސްގަ ތިބޭއިރު ވަރަށް ފަސޭހަވާނެ އެކަހަލަ ކުދިކުދި ޕާސްތައް ލައިގެން ކުޅެން. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖެއް ނަގަނީ އެމްއެންޑީއެފުން. މިހާރު ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިންހެން މެދަށް ޖެހިލާފަ އެތެރެއިން މި މަޑުމަޑުން ކުޅެމުން ގެންދަނީ. ދެން އިމިގްރޭޝަންގެ އަސްލު ޓޯޓަލް ދަންނަވަންޏާ ހަމަ އެމީހުންގެ ސްޓްރެންތަކީ ހަމައެކަނި އަފްޝަންއާ މި ޒިލާޔާ ދެ ކުޅުންތެރިން. އެހެން ކުޅުންތެރިން ހަމަ އަނެއް އެވްރެޖްކޮށް އެމްއެންޑީއެފް ކުޅުންތެރިންނަށްވުރެން ތަންކޮޅެއް ދަށްކަމަށް ފެންނަނީ މި މުޅި މުބާރާތުގައި. ދެން އަފްޝަންއާ ޒިލާ ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅުވާނެ. އެ ދެ ކުޅުންތެރިން މި މުޅި ބާސްކެޓުގެ ހަޔާތް މުޅިން އެއްކޮށް ކުޅުނު ދެ ކުޅުންތެރިން. އެއްކޮށް އެ ކުޅެނީ ހަމަ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް ވަރަށް ބޮޑުވާނެ އެ ދެ ކުޅުންތެރިން ކުޅެން ފަށައިފިއްޔާ. އާދެ، އަފްޝަންއާ ޒިލާއަކީ 2003 ވަނަ އަހަރުން ފެށިގެން ވިކްޓްރީ ޓީމަށް އެއްކޮށް ކުޅެމުން އަންނަ ދެ ކުޅުންތެރިން. މި ދެ ކުޅުންތެރިން ނުކުޅޭ މުބާރާތެއް ހަމަ ބާސްކެޓުގަ ނީންނާނެ އެއްކޮށެއް. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ކޮމްބިނޭޝަންއަށް ބަލާއިރު އެއްކޮށް ކުޅެފަ ތިބި މިންވަރަށް ބަލާއިރު މި ދެ ކުޅުންތެރިންނަށްވުރެ ވަކި އެއްކޮށް ކުޅެފަ ތިބި ދެ ކުޅުންތެރިންނެއް ނޫންނާނެ. ދެން ހުރި ކުޅުންތެރިޔަކަށް އަޅުމެން ކައިރީގަ މީނީ ފަޒްލީ. ފަޒްލީ، މި ދެ ކުޅުންތެރިން ކޮމްބިނޭޝަން ކިހާ ވަރަކަށް ރަނގަޅުވާނެތޯ؟ އާދެ، ދެ ކުޅުންތެރިން ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ. މިހާރު ހަމަ ސްކޫލް ދައުރުން ފެށިގެން ދެ މީހުންނަކީ ހަމަ އަބަދުވެސް އެއް ޓީމަކަށް ހަމަ ކުޅެމުން އަންނަ މީހުން އެ ދެ މީހުންނަކީ ވެސް. އެހެންވެ މިހާރު ބޮޑަށް އަޅުގަނޑަށް ލަފާކުރެވޭތޯ ދެންމެ ފެނިގެން ދިޔަ އަފްޝަން ބޮޑަށް ލޯ ޕޯސްޓަށް ރިންގު ކާރި ތިރިއަށް ލައިގެން ޒިލާ ލައްވާ ޒިލާޔާ އޭނަޔާ ދެމީހުން އެއްފަޅިއަކަށް ލައިގެން ކުޅެމުން ދިޔަތަން ދެންމެގަ ފެނުނު. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މިހާރު ކޯޗު ރާވާފަ އިނދޭ ދެ މީހުން ލައްވާ ޕިކް އެންޑް ރޯލެއް ކަހަލަ އެއްޗެއް ޖައްސައިގެން އަފްޝަން ލައްވާ ބޮޑަށް ކުޅުވަން ރާވަނީހެން. އަދި ވަރަށް މަސައްކަތުން ޒިލާ ވައްޓާލި. ހަމަ ޒިލާ މިހާރު ހެރަ އަނިޔާ ބަލާއިރު ހަމަ އުނދަގޫ ބޯޅައެއް ވައްޓާލި. ވަރަށް، ވަރަށް ރީތިކޮށް ހަމަ ފަހަތުން ހަމަ ބޯޅަ ނަގައިން ދިޔަ ގޮތަށް ގޮސް ދެމީހުން ކަޓުވާލި ވައްޓާލި ބޯޅަ. އަދި ހަމަ ޔަގީނުންވެސް ބިރުވެސް ގަންނާނެ ގޮތަށް ވަންނަން އެވަރުގެ އިންޖަރީ ކުރޭ އެހެންނޫންތޯ؟ އާދެ، އާދެ. އަދި ވަރަށް މުހިންމު ޕޮއިންޓެއް ދެންމެ ކާމިޔާބު ކޮށްދިނީ. ސްކޯ ހަމަ އެންމެ ޕޮއިންޓަކަށް ކައިރިކޮށްލަދިނީ. ވަރަށް ގިނައިރު ސްކޯއެއް ނުކުރެވި އޮތުމަށް ފަހު ސްކޯ އަނެއްކާވެސް މި ކައިރިކޮށްލަދިނީ. މިހާރު އަނެއްކާވެސް ފާހަގަ ކުރެވޭ ޒިލާ އެރީމަ މިހާރު މުޅިން ޓީމު ހަމަޖެހޭ ގޮތް ވެއްޖެ ދޯ. ބޯޅަ ހިފަހައްޓައިގެން އެހެން މީހުން ލައްވާ ކުޅުވައިގެން އަމިއްލައަށް ކުޅުވަމުން އެ ކުޅެނީ. ބޯޅަ އެހާ އަވަހަށް ގެއްލުވާލުން މީ ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. އާދެ، އަޅުމެންނަށް ފާހަގަ ކުރެވޭ އިނގޭތޯ، އަޅު ފަށަމުން ހަމަ ފާހަގަކޮށްލިން ތަންކޮޅެއް ސްކޯރިން ހަމަ ދަށޭ. އާދެ، ދެ ކުއާޓާ ނިމުމަކަށް ދާއިރު ހަމަ ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ސްކޯ އޮތުމަކީ އާންމު ގޮތެއްގަ ހަމަ ފިރިހެން ބާސްކެޓުގަ ބަލާއިރު އެހާ ރަނގަޅު ސްކޯއެކޭ ދަންނަވާ ހިތެއް ނެތް. އާންމު ގޮތެއްގަ ހަމަ ގާތްގަނޑަކަށް އެންމެ މަދުން ވެސް ސްކޯ ކުރާ މެޗެއް ގާތްގަނޑަކަށް ހަމަ 60އަކަށް ޕޮއިންޓް ސްކޯ ކޮށްފަ މިހިރީ ހަމަ. ރަނގަޅު. ދެންމެ ފެނުނީ އަނެއް ކުރިން އަޅުގަނޑު ދެންނެވި ކަހަލަ ފާސްޓް ބްރޭކް ބާސްކެޓެއް މި 14 ނަންބަރު ފިރުޝާން ފަރާތުން. އޭނަގެ ކުޅުމުން މުޅި ޓީމަށް ހޯދީފައިވާ 69 ޕޮއިންޓް، 69 ޕޮއިންޓް. ދެންމެ ފެނުނީ އޭނަގެ ހަމަ އެކަހަލަ ކުޅުމެއް އެ ފެނުނީ. އެ ގޭމު އޭނަ ޖައްސަން ޗާންސް ލިބިއްޖިއްޔާ ފަސޭހައެއް ނުވާނެ އިމިގްރޭޝަން ހިފަހައްޓާކަށް. ދެންމެގެސް އޭނަގެ ފަހަތުން ފާސްޓް ބްރޭކް ހުއްޓުވަން އައީ ޒިލާ އައިރުކު، ޒިލާއަކަށް އޭނަގެ ސްޕީޑަކަށް ނާދެވޭ. ދެން ކުރީގަ ހަދާ ގޮތަކީ އަފްޝަން ފަހަތުގަ ހުރެގެން ކަންތައް ކުރަނީ. އެނޫން ގޮތަކަށް ވަރަށް އުނދަގޫވާނެ އޭނަގެ ފާސްޓް ބްރޭކްތައް އޭނައަށް އުކާފިއްޔާ އޭތި ހިފަހައްޓަން ވަރަށް އުނދަގޫވާނެ. އެމްއެންޑީއެފްގެ ވަރަށް ބޮޑު ސްޓްރެންތެއް އެ މުޅި މުބާރާތަށް ބެލިއިރުސް އޭނަގެ ފާސްޓް ބްރޭކްތައް އެއީ. އަޅުމެން މި ދައްކަނީ ހަމަ އިމިގްރޭޝަން އަޅުމެން މި ދައްކަނީ ހަމަ ދެ ކުޅުންތެރިއަކު ނޫނީ ތިން ކުޅުންތެރިއެއްގެ ވާހަކަ. އަޅުމެން ހަމަ ދޭތެރެ ދޭތެރެއިން އެމްއެންޑީއެފުން އެއަށްވުރެ ގިނަ ކުޅުންތެރިންގެ ނަންތައް އެބަ ފާހަގަކުރަން ޖެހޭ. 14 ނަންބަރު ފިރުޝާން، ޖާޒީ ނަންބަރު 6 ފައިސަލް، ޖާޒީ ނަންބަރު 5 ޔޫސުފް ނިޒާރު، ޖާޒީ ނަންބަރު 15 އަބްދުލް އަލީ. ހަމަ މި ހުރިހާ ކުޅުންތެރިންނަކީ ވެސް ހަމަ މި މަތީ ލެވެލްގަ ހަމަ ކުޅެމުން ދާ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން. އަދި އަބްދުލް އަލީ މީގެ ކުރީ މުބާރާތުގަ މާ ރަނގަޅު ސްކޯއެއް ކުރެވިފަ ނެތްކަމުގަ ވީނަމަވެސް އޭނައަކީ ތަޖުރިބާކާރު ކުޅުންތެރިން. އަލީ ފާހަގަކުރެއްވި ފަދައިން ހަމަ މި އޮފީސް މުބާރާތް ފެށުނީއްސުރެ ކުޅެމުން ހަމަ އޮފީސް މުބާރާތުގަ އަބްދުލް އަލީއަށް ނޭނގޭ އެއްވެސް އެއްޗެއް ނުހުންނާނެ ނޫންތޯ؟ ރަނގަޅު، އެންމެ ކުރީއްސުރެން އަޅުގަނޑުމެން ހަމަ ކުޅެން ފެށި ދުވަސްކޮޅުން ފެށިގެން ކުޅެމުން އައި ކުޅުންތެރި އަބްދުﷲ އަލީއަކީ. ދެން އަނެއްކާ އޭނަގެ ފިޒިކަލްއަށް ބަލާއިރު ހަމަ ޓީމުގެ މިތިބަ ހަމަ އެންމެ ޒުވާން ކުޅުންތެރިންނެކޭ ހަމަ އެއްފެންވަރަކަށް ހިފަހައްޓަނީ އަދިވެސް. އެ މުހިއްމު ކުޅުންތެރިއެއް އެމްއެންޑީއެފްގެ އޮފީސް މުބާރާތް ކަހަލަ މުބާރާތަކަށް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އަދި އޭނައަކީ އިންޓަ ޔުނިޓު، އެމްއެންޑީއެފްގެ އިންޓަ ޔުނިޓުގެ ވެސް ވަރަށް ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް. އަދި މި ދެ ޓީމުގެ ތަފާތަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް މެޗުގެ ފަހުކޮޅަށް ދާއިރު ހަމަހަމަ ސްކޯއެއްގަ ނުވަތަ އެމްއެންޑީއެފް މޮޅުވެފަ އޮތް ނަމަ، ހަމަ ޔަގީނުން ވެސް ބުންވަރުގެ ގޮތުންނާ އަދި ފިޒިކަލީ ގޮތުން ބަލާއިރު އެމްއެންޑީއެފް ވެގެން ދާނީ އިމިގްރޭޝަންއަށް ވުރެ ފިޓް ޓީމަކަށް. އެމީހުން އަދާކުރާ ވަޒީފާގެ ގޮތުން ބަލާއިރު ވެސް އެމީހުންނަކީ ފިޓްކޮށް ތިބެން ޖެހޭ ބައެއް. އަދި އެކަމަށްޓަކާ މަސައްކަތް އާންމު ގޮތެއްގަ ގަވާއިދުން ކުރަމުންދާ ބަޔަކަށް ވެގެން ދާނީ. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް ފަހުކޮޅަށް ދާއިރު ލީޑެއް އޮތުމަކީ އިމިގްރޭޝަންއަށް ކޮންމެހެން ވެސް މުހިއްމު ކަމެއް ނޫންތޯ ފަސްދީ؟ އާދެ، މިހާރު ފެނިގެން މިދަނީ އެމްއެންޑީއެފްގެ ޖާސީ ނަމްބަރު 6 ކޮންމެ ފަހަރަކު ހަމަ އައިސް ދެވަނަ ބޯޅަ ފަޔަށް ފައިޓުކޮށްފަ، ދެވަނަ ބޯޅަ ނަގައިގެން އޭތި ސްކޯކޮށްފަ ދާތަން. އެ އަފްޝަން ހުންނަނީ ޖާސީ ނަމްބަރު 5 އަނެއް ބޮކްސް އައުޓް ކޮށްގެން އޭނަ ރީބައުންޑް ނުނެގޭތޯ ހުއްޓާ، ޖާސީ ނަމްބަރު 6 ފަހަތުން އައިސް ރީބައުންޑް ނަގާ ބޯޑު ކާރިން ސްކޯ ކޮށްފަ އެދަނީ. އެ އެހެން ޕްލޭޔަރުން އެވަރަށް ރެޑީ ނުވާތީ ހެން އަޅުގަނޑަށް ހީވަނީ އެހެން އެ ވަނީ. ރަނގަޅު ވާހަކަ ތި ފާހަގަކުރީ. އަފްޝަން މެން ކަހަލަ ކުޅުންތެރިކަން ނޫނީ އުނދަގޫވާނެ ބީ މެން ކަހަލަ ކުޅުންތެރިޔަކު ހުއްޓުވަން. އޭނައަކީ ފުދޭވަރަކަށް ފްލެކްސިބަލް ވާނެ. ދެންމެ ވެސް ބޯޑު ދަށުން އެ ވައްޓާލީ އަނެއް ކޮޅުގަ ހުރެފަ ހަމައެކަނި ރިވާސް ލޭއަޕެއް އަޅާލީ. އޭތި ހުއްޓުވަން ފުދޭވަރަކަށް އުނދަގޫވާނެ މި ތަޖުރިބާކާރު ކުޅުންތެރިޔަކަށް ނޫނިއްޔާ. ދެން އަފްޝަން ބޭރަށް ޖެހިލަނީ، އޫތު ކައިރިއަށް ޖެހިލާ ވަގުތު އޭނަ ދަށުން ސްކޯ ކޮށްފަ އެދަނީ. އަފްޝަން، މި ބީ ހައި ޕޯސްޓަށް ލާފަ، އޭނަ ލޯ ޕޯސްޓަށް ލާ މިހާރު ގޭމް އެ ކުޅެނީ. ދެންމެ ވެސް އެ ފެނުނީ އިމިގްރޭޝަން ތިން ފަހަރު ވެސް އެޓެމްޕްޓް ކޮށްގެން ތިން ފަހަރު ވެސް ނާކާމިޔާބުވެގެން ދިޔަތަން. ހަތަރުވަނަ ފަހަރަށް އިނގޭތޯ. މިހާރު ހަމަ ސްކޯ ކުރަން މަސައްކަތް ކުރަނީ މާ، އަޅުގަނޑަށް ހީވަނީ ގަޑީގެ ބޭނުން ވެސް ނުކުރަނީ ހެން ބޮޑަށް. އަފްޝަންމެން ޔޫސް ނުކުރެވޭތޯ އެހެން ޕްލޭޔަރުންތައް ނުކުޅެ ހިފަހައްޓައިގެން އަފްޝަންއާ އިފްޝާހުއާ ދެމީހުން ލައްވާ ކުޅުވައިގެން އަޅުގަނޑަށް ހީވަނީ މިގަޑީގަ ޓީމު ހަމަޖެއްސޭނީ. އަދި އެންމެ ފަހު ސުކުންތުކޮޅު ކުޅުން ކުރިއަށް މިދަނީ ދެވަނަ ކުއާޓާގަ ގާތްގަނޑަކަށް މިހާރު 15 ވަރަކަށް ސުކުންތުގެ ކުޅުން ބާކީ މިއޮތީ. ދެންމެ ހަމަ އެމްއެންޑީއެފުން ބާސްކެޓެއް ވައްޓާލާ ސްކޯ އަނެއްކާ ހަމަ ތަފާތުކޮށްލީ އަދި 4 ޕޮއިންޓަށް. އަދި ދެވަނަ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު މިއޮތީ 28-24 އެމްއެންޑީއެފް ލީޑުގަ. ހަމަ ޔަގީނުން ވެސް މި ކުއާޓާ ނިމިގެން ދިޔައިރު އެމްއެންޑީއެފް ލީޑުގަ އޮތުން ވެގެން ދާނީ އެ ޓީމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް. އަދި ފުރަތަމަ ކުއާޓާ އަޅާ ބަލާ އަލީ ކޮންކަހަލަ ކަންތަކެއްތޯ ދެވަނަ ކުއާޓާ ފާހަގަކުރެވިގެން މިދިޔައީ؟ ފުރަތަމަ ކުއާޓާގަ ވަރަށް ރަނގަޅު ކޮންފިޑެންސަކާ އެއްކޮށް އިމިގްރޭޝަން ކުޅެމުން އައި. އެކަމަކު އެ ލީޑު ކައިރިވެގެން އައި ވަގުތު މި ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅުވެގެން ދިޔަ އެންއެސްއެސްގެ ހައި ޕޯސްޓާ ލޯ ޕޯސްޓުގެ. އެހެންވީމަ ކުރިން އޫތަށް ނުކުޅެވެން ފެށީމަ ފަހަތަށް 6 ނަމްބަރު ބީ. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ދާދި ދެންމެއަކު ފެށިގެން އެދިޔައީ 12 ވަނަ އޮފީސްތަކާ ކުންފުނިތަކުގެ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން އެޑިޝަންގެ ފައިނަލް މެޗުގެ ދެވަނަ ހާފްގެ ކުޅުން. އަދި ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު، ކުރީގަ މިއޮތީ ޑިފެންސް ފޯސްގެ ޓީމް 26-28ން. ދެވަނަ ކުއާޓާ ކުޅުން ނިމިގެން އަނެއް އިމިގްރޭޝަން މިވަނީ އެމްއެންޑީއެފަށް ޕޮއިންޓެއް ހޯދުމުގެ ކުރިން ޕޮޓެއް ވައްޓާ ސްކޯ އަނެއްކާވެސް ކައިރި ކޮށްލާފަ. އެހެންކަމުން މެޗުގެ ފޯރި ކުރިއަށްވުރެ ގަދަވަމުން ދާ ކަމަށް ފާހަގަކުރެވޭ. އަދި ފުރަތަމަ ކުއާޓާގަ ވަރަށް އާދައިގެ ގޮތަކަށް ދެ ޓީމު ވެސް ތިބީ. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާގަ ވަރަށް ފޯރިގަދަ ކުޅުމެއް ފެނިގެން ދިޔައީ. އަދި ތިންވަނަ ކުއާޓާ ވެސް ފެށިގެން ހަމަ ވަރަށް ފާސްޓްކޮށް ދެ ޓީމު ޖައްސައިގެން މިއުޅެނީ. އަދި ލަބީ، ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރު މި ކުއާޓާ ތަންކޮޅެއް ބާރަށް ދެ ޓީމު ވެސް މި ފެށީ. ކޮބާތޯ ސަބަބަކީ؟ އަދި އަޅުގަނޑަށް ހީވަނީ ދެ ޓީމު ވެސް ބޭނުންވަނީ އަވަހަށް ގޭމްގެ ސްޕީޑު ބާރުކޮށްލާ އަވަހަށް ބޮޑު ލީޑެއް ނަގަން ކަމަށް. އެހެންވީމަ ކަންނޭނގެ މި ސްޕީޑު ބާރުކޮށްލާ ދެ ޓީމު ވެސް. 26-28ގެ ސްކޯ މިއޮތީ. ހަމަ އެންމެ ޕޮޓެއްގެ ތަފާތު ފެންނަ މިއޮތީ. ދެން ފައުލް ރޭޓަށް ބަލާއިރު އަދި އެއްވެސް ޓީމަކުން މާ ބޮޑަކަށް ފައުލް ރޭޓާ އެތެރެ އަދި ހާސްވާން ޖެހޭވަރު ނޫން. އެހެންނަމަވެސް އާދެ، ޖާޒީ ނަމްބަރު 6، އެމްއެންޑީއެފްގެ ޖާޒީ ނަމްބަރު 6، ހަތަރުވަނަ ފައުލް ވެގެން އެދިޔައީ މުހައްމަދު ފައިސަލް، އެ ޓީމުގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އެހެންކަމުން ޔަގީނުން ވެސް އެ ކުޅުންތެރިޔާ އިތުރަށް ވިސްނަން ޖެހޭނެ. އެހެން ކުޅުންތެރިންނަށް ބަލާއިރު އަދި ހާއްސަގޮތެއްގަ އިމިގްރޭޝަން ޓީމަށް ބަލާއިރު ފައުލް ރޭޓް ތަންކޮޅެއް ދަށްކޮށް މިއުޅެނީ. އެ ޓީމުގެ ފައުލްތައް ވަރަށް މަދުން ފެންނަމުން ދަނީ. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިން އާދެ، އެމްއެންޑީއެފަކީ ފިޒިކަލް ގޭމެއް ކުޅޭ ޓީމެކޭ. އެހެންކަމުން ފައުލް ރޭޓް އެ ޓީމް ތަންކޮޅެއް މަތީގަ މިއުޅެނީ އިމިގްރޭޝަނާ އަޅާ ބަލާއިރު. އަދި ފާހަގަކޮށްލެވޭ އެމްއެންޑީއެފްގެ ޖާޒީ ނަމްބަރު 6 މިހާރު މިވަނީ ހަތަރު ފައުލް ވެފަ. މީނާ މި މެޗުގަ ވަރަށް ރަނގަޅަށް މިވަނީ ކުޅެފަ. ފަސްދީ ކުރިން ބުނިހެން ވެސް ދެވަނަ ބޯޅަ އަރާ ވަރަށް ގިނަ އެއްޗެއް ވައްޓާ ވަނީ. މީނާ މި ގޭމު ބޭރުވެއްޖެ ވަރަށް ޑިސްއެޑްވާންޓޭޖް ދައްކާނެހެން ހީވަނީ މި އެމްއެންޑީއެފަށް. އަދި މިހާރު މި ފެނިގެން ދަނީ އެމްއެންޑީއެފް ތަންކޮޅެއް ބޮޑަށް ގޭމުން ބޭރުވަމުން ދާތަން. މިހާރު މިވަގުތު އިމިގްރޭޝަނުން މީގެ އެޑްވާންޓޭޖް ނެގިއްޖާމުން ވަރަށް ބޮޑަށް އަނެއްކާވެސް އިމިގްރޭޝަންގެ ފައުލެއް. އަޅުގަނޑަށް ހީވަނީ އަނިޔާވެސް ވެއްޖެ. ޖާޒީ ނަމްބަރު 12 އެމްއެންޑީއެފްގެ މާނު. ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ޕްލޭޔަރެއް. އެއީވެސް ހަމަ މި މުބާރާތުގައި ހަމަ ފާހަގަކުރެވޭ ކުޅުމެއް ކޮންމެ ރެއަކު ކަހަލަ ގޮތަކަށް ހަމަ އެވަރޭޖް ކުޅުމެއް ކޮންމެ ރެއަކުވެސް ކުޅެފަ ކުޅެމުން ދަނީ. ޖާޒީ ނަމްބަރު 6 ޗޭންޖް ކުރީ އެ ބޮޑަށް ލަފާ ކުރެވޭ ގޮތުގައި އޭނަ ހަތަރު ފައުލް ވެފަ އިނީމަ ފަހުން، ފަހު ގަޑީގަ އޭނަ ބޭނުން ކޮށްލަން ބޭރުގަ ބާންދާލާފަ ރެސްޓު ކޮށްލާފަ އެހެން ޕްލޭޔަރުން ވަރުބަލި ވީމަ އަރުވާފަ އޭނަ ލައްވާ ކުޅުވާ ހެން ބޮޑަށް ހީވަނީ. އާންމުގޮތެއްގަ ކޯޗުން ބޭނުން ކުރަމުންދާ އުކުޅެއް އެ އުކުޅަކީ ތަންކޮޅެއް ކުޅުންތެރިޔާގެ ފައުލް ރޭޓް މަތިވެއްޖިއްޔާ އެ ކުޅުންތެރިޔާ ބެންޗުގަ ބާންދާލާފަ ކުޑަކޮށް ރެސްޓު ކޮށްލާފަ ކުޑަކޮށް ހަމަޔަކަށް އަޅުވާލާފަ އަރުވަން. އާންމުގޮތެއްގަ ގިނަ ކުޅުންތެރިން ހަމަ ފައުލް ވާ އެއް ސަބަބަކީ ވަރުބަލިވުން. ވަރުބަލި ވާނަމަ ހަމަ ފައުލް ވާލެއް އަވަސް ވާނެ. އަދި އެމްއެންޑީއެފަކަށް އަދި މި ކުއާޓާގަ ސްކޯއެއް ނުކުރެވޭ. 28-26. އަދި އިމިގްރޭޝަނުން 1 ޕޮއިންޓް އަދި އެއް ޕޮޓު ވައްޓާދީ އެ ޕޮޓުން ލިބުނު 2 ޕޮއިންޓާ އެއްކޮށް މިއޮތީ ހަމަ ސްކޯ 2 ޕޮއިންޓަށް ކައިރިކޮށްފަ. އެހެންކަމުން މި ކުއާޓާ ފެށިގެން މިދަނީ ހަމަ ދެ ޓީމުވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން ދަނީ. އެހެން ނަމަވެސް ހަމަ އަދި ސްކޯއަކާ ހަމަޔަށް ނުދެވިގެން މިއުޅެނީ. ސްކޯ ކުރުމުގަ ތަންކޮޅެއް ދަށްކޮށް ފެންނަމުން މިދަނީ. އަދި ވަރަށް ރީތިކޮށް އެމްއެންޑީއެފުން ބާސްކެޓް ތެރެއަށް. ކުއާޓާގެ ފުރަތަމަ ސްކޯ. އެމްއެންޑީއެފް ފުރަތަމަ ސްކޯ. މި ކުއާޓާގެ އެމްއެންޑީއެފް ފުރަތަމަ ސްކޯއެއް. އަދި އާންމުގޮތެއްގަ ހަމަ ބާސްކެޓުގެ ގިނަ ތަޖުރިބާކާރުން ގަބޫލުކުރާ ގޮތުގަ ތިންވަނަ ކުއާޓާއަކީ ހަމަ މެޗް ޓާންވާ ކުއާޓާ. އެހެންކަމުން މި ކުއާޓާގަ ލީޑެއް ނެގިއްޖިއްޔާ އެ ވަރަށް ބޮޑު ބާރަކަށް ވެގެން ދާނެ. ހަތަރުވަނަ ކުއާޓާ ހަމަޔަށް އަންނައިރު، އެ ހަތަރުވަނަ ކުއާޓާ ހަމަޔަށް އަންނައިރު ހަމަ ދެ ޓީމުވެސް އޮންނާނީ ފުދޭވަރަކަށް ވަރުބަލިވެފަ، ކުޅުންތެރިންގެ ފައުލް ރޭޓް އޮންނާނީ ފުދޭވަރަކަށް މަތިވެފަ. އެހެންކަމުން އެ ކުއާޓާގެ އެންމެ ފުރިހަމަ ހިތްވަރު ގިނަ ފަހަރު އޮންނަނީ ނުދެއްކިފަ. އެހެންނޫންތޯ؟ އާދެ، އާދެ. މިހާރު އިމިގްރޭޝަނުން ބޭނުން ކުރަމުންދާ އުކުޅެއް ގޮތަށް ފާހަގަކުރާނެ ބޮޑަށް އަފްޝަން ބޭރުން ތްރީ ޕޮއިންޓް ލައިނުން ބޭރުން ބޯޅަ ރިސީވް ކޮށްފަ، އޭނަ ލައްވާ ޑްރައިވް ކުރުވަން. ގިނަ ޕްލޭޔަރުންތައް އެ ދިގު ޕްލޭޔަރެއް ވަދެގެން އަންނަންޏާ އުނދަގޫވާނެ އޭނަ ހުއްޓުވަން. އޭނަ ލައްވާ ޑްރައިވް ކޮށް ފައުލް ޑްރޯ ކޮށްފަ ފްރީ ތްރޯ ސްކޯ ކުރުން ހެން ބޮޑަށް ހީވަނީ މިހާރު ބޭނުން ކުރާ އުކުޅަކީ. 30-26 ސްކޯ މިއޮތީ ހަމަ ވަރަށް ކައިރީގަ ހަމަ ވަރަށް ހަމަހަމަކޮށް ކުޅުން ކުރިއަށް މިދަނީ. އަދިވެސް. އެމްއެންޑީއެފުން ދެ ކުޅުންތެރިން ބަދަލު ކުރީ މި ވަރަށް ކައިރި ކައިރީގަ. އާދެ، 9 ނަންބަރު ނަސްރުއްލޯޔާ އަދި 4 ނަންބަރު އިބްރާހިމް ރަޝީދު ކުޅެން މި އެރުވީ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް އެ ޓީމުގަ މި ދަނޑިވަޅުގަ ހަމަ ޔަގީނުން ވެސް ކުޅެން އަރުވާނީ ހަމަ ރަނގަޅަށް ކުޅޭ އާއްމުކޮށް ބާސްކެޓް ކުޅޭ ކުޅުންތެރިން ކަމަށް ގަބޫލު ކުރެވޭނީ. އެހެންކަމުން އެ ޓީމުގެ ބެންޗަށް ބަލާއިރު އަޅުމެން ހަމަ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ހަމަ އާއްމުކޮށް ބާސްކެޓުން ހަމަ ފެންނަ އެކި ފެންވަރުގެ މުބާރާތްތަކުން ފެންނަ ކުޅުންތެރިންތަކެއް އެބަ ތިބި. އެއީ އިމިގްރޭޝަންއާ އަޅާ ބަލާއިރު އެ ޓީމަށް ލިބިފައި ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ގޮތުގަ ހަމަ ކުރިން ވެސް އަޅުމެން ފާހަގަކުރިން. އެމްއެންޑީއެފުން އެކުރި ޗޭންޖު އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ޕްލޭޔަރުންތައް ވަރުބަލިވީމަހެން އެ ޗޭންޖު ކޮށްލީ. މިވަގުތު ޗޭންޖު ކުރީމަ މިހާރު އަފްޝަންއަށް ވަރަށް ބޮޑަށް ފުރުސަތު ލިބިގެން އެބަދޭ ކުޅެ ގަންނަން. އެ އެންމެ ބޮޑު އެކަކު އެއީ އަނެއް އޫތު ބޭލީމަ ރީބައުންޑްސްއަށް ވަރަށް ބޮޑުތަން އެމްއެންޑީއެފުން މަދުވެގެން ދާނެ. އަނެއްކާ އަފްޝަންއަށް ޑްރައިވްކޮށް ސްކޯ ކުރަން ވަރަށް އީޒީކޮށް ވަދެގެން ދެވޭނެ ކަމަށް ފާހަގަކުރެވޭނެ. ފަޒްލީ، އަޅުމެން ހަމަ މި މެޗް ފެށުނީއްސުރެ ވެސް ހަމަ އަފްޝަން މުޅިއަކުން ހަމަ އެހާ ފިޓެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ހަމަ. އަސްލު އަފްޝަނެއް ނޫނޭ އެއީކީ. ހަމަ ތަންކޮޅެއް އަފްޝަން ދަށޭ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަފްޝަން ފުރަތަމަ މި މުބާރާތު ފުރަތަމަ މެޗުގަ އަފްޝަން ވެސް ވަނީ ފައި ފުރޮޅާލާ އަނެއް އެންކަލަށް ގެއްލުމެއް ލިބިފަ. އެހެންވީމަ އޭނަވެސް އެހެރީ ފުލް ފިޓްނަސް ލެވެލްގައެކޭ ނުބުނެވޭނެ. އެހެންކަމުން ހަމަ އިމިގްރޭޝަންއަށް އަނިޔާގެ މައްސަލަ ހަމަ ވަރަށް ބޮޑަށް ކުރިމަތިވެފައި ވަނީ. އޭގެ ނަތީޖާ އަޅުމެންނަށް ހަމަ ގަބޫލުކުރެވޭ ގޮތުގަ މި ސްކޯ ބޯޑުން ވެސް ފެންނަން މި އޮތީ. 30 ޕޮއިންޓް، 28 ޕޮއިންޓް، 30 ޕޮއިންޓް. ސްކޯ ބޯޑުން ދެންމެ ތިބޭފުޅުންނަށް ފެނިވަޑައިގެން ގޮތް ރަނގަޅެއް ނޫން. 30 ޕޮއިންޓް، 28 ޕޮއިންޓް ނަތީޖާއަކީ އޭރު ފެނުނީ 29. އަދި 2 ޕޮއިންޓުގެ ތަފާތެއް، އަދި 1 ޕޮޓުގެ ތަފާތެއް އެބަ އުޅޭ. އެހެންނަމަވެސް މީކީ ތަފާތެއް ނޫން. ބާސްކެޓަށް ބަލާއިރު އާދެ، އަފްޝަން ވައްޓާލި ބާސްކެޓާއެކު ސްކޯ ހަމަހަމަވެގެން އެދިޔައީ ވަރަށް ގިނަ އިރުތަކަކަށްފަހު. އާދެ، މިހާރު މި ފެނިގެން މިދަނީ އޫތު، އެމްއެންޑީއެފްގެ ޖާޒީ ނަމްބަރު 5 އޫތު ފޭބީމަ އެމްއެންޑީއެފަށް ކުޅެ ނުގަނެވިގެން އުޅޭތަން. އޭނަ ފޭބީމަ މިހާރު އަފްޝަން އޮންނަނީ ޒޯން ތެރެ އެއްކޮށް ހުސްވެފަ. އެހެން އަފްޝަން މިހާރު ކޮންމެ އެއްޗެއް އައިސް ހަމަ ޑްރައިވް ކުރަނީ. އަދި އެމްއެންޑީއެފް މިހާރު އޮފެންސްގަ ވެސް ވަރަށް އެބަ ސްޓްރަގަލް މި ކުރާތަން މި ފެންނަނީ. ސަޕޯޓަރުންގެ ތަރުހީބުގެ އަޑު ހަމަ ވަރަށް ވަރުގަދަކޮށް އިވެމުން މިދަނީ. އާއްމުގޮތެއްގަ އޮފީސް މުބާރާތަކީ ހަމަ ސަޕޯޓް ރަނގަޅު މުބާރާތެއް. އެގޮތުން މި ފައިނަލް މެޗުގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ދެ ޓީމު ވެސް ހަމަ ސަޕޯޓަރުންގެ ހިތްވަރު ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ އެމްއެންޑީއެފް ވެސް އަދި އިމިގްރޭޝަން ވެސް ހަމަ އެބައެއްގެ ކުލައިގެ ހެދުން ލައިގެން ހަމަ ވަރަށް ރީތި ބާސްކެޓެއް އިފްޝާހް ވައްޓާލި، ވަރަށް ރީތި ބާސްކެޓެއް. އެ ބާސްކެޓާއެކު މިހާރު އިމިގްރޭޝަން މިވަނީ ލީޑު ވެސް ނަގާ، 2 ޕޮއިންޓުގެ ލީޑެއް. އަޅުގަނޑަށް ހީވަނީ މި ތިންވަނަ ކުއާޓާގަ މިކަހަލަ ލީޑެއް ލިބުން ވެސް މި ޓީމަށް ތަންކޮޅެއް ދަށްކޮށް ކުޅެމުންދާ ޓީމަށް އެ ލިބޭނެ ވަރަށް ބޮޑު ކޮންފިޑެންސް އެއްހެން. އާދެ، އިފްޝާހު ދެންމެ ފެނިގެން ދިޔަ އިފްޝާހުގެ ވަރަށް ރީތި ބާސްކެޓެއް. އޭގެ ރިޕްލައި ވެސް ތިބޭފުޅުންނަށް އެ ފެނިވަޑައިގަތީ. އާދެ، އިފްޝާހު ވެސް މި މެޗުގަ އަދި މަހާ ރަނގަޅު ކުޅުމެއް އިފްޝާހަކަށް ދެއްކިފައެއް ނެތް. އެހެންނަމަވެސް މުބާރާތުގަ ކުޅުނު ބައެއް މެޗުތަކުގަ އިފްޝާހު ވެސް ވަނީ ހަމަ ތަފާތު ރަނގަޅު ކުޅުމެއް ދައްކާފަ. ހާއްސަ ގޮތެއްގަ އެންމެ ފަހުން ކުޅެވުނު ހަމަ ސެމީ ފައިނަލް މެޗުގަ ވެސް އިފްޝާހުގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އިފްޝާހަކީ ހަމަ ހަރިކޭން ޓީމަށް ބަލާއިރު އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިޔާ އަދި އަރަމުން އަންނަ ރާއްޖޭގެ އެންމެ ޒުވާން އެއް އުއްމީދީ ކުޅުންތެރިޔާ ވެސް މެ. މިދިޔަ އަހަރުގެ ގައުމީ މުބާރާތުގަ ހަނދާންވާ ގޮތުގަ އިފްޝާހަކީ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ ވެސް މެ. އާދެ، އިފްޝާހުއަކީ ވަރަށް ސްޕީޑް ހައި ކުޅުންތެރިއެއް. އެހެންވީމަ އެހެން ޕްލޭޔަރުންނަށް ވަރަށް އުނދަގޫ ވާނެ އޭނަ އަނެއް ޑިފެންސް ކުރަން. އެހެންވެގެން ބޮޑަށް ހީވަނީ އޭނަ ބޯޅަ ހިފައިގެން ދުއްވާ ގަތީމަ ޑިފެންސަށް ހުންނަ މީހާ ވަރަށް ބާރަށް ދުވެގެން، އޭނަ ސްޕީޑު ހައިކޮށް ވަރަށް ބާރަށް ދުވެގެން ނޫން ގޮތަކަށް އޭނަ އަތެއް ނުލެވޭ. ގިނަ ފަހަރު ވާގޮތަކީ އަތު ނުލެވިފަ އިންނަނީ. ބޯޅަ އޮންނަ މީހާ އެޑްވާންޓޭޖް އޮންނާނެ. އަދި އެމްއެންޑީއެފްގެ ޓައިމް އައުޓަށް ފަހު ދެ ޓީމުގެ ކުޅުންތެރިން ކުޅެން މި އެރީ. މިހާރު މިއޮތީ ވަރަށް ގިނަ އިރުތަކަކަށް ފަހު އަނެއްކާވެސް އިމިގްރޭޝަނަށް ލީޑު ލިބިފަ. އަދި މިދިޔަ ކުއާޓާ ނިމިގެން ދިޔައިރު 4 ޕޮއިންޓުގެ ލީޑެއް ޑިފެންސް ފޯސް ޓީމަށް ނުވަތަ ސިފައިންގެ ޓީމަށް އޮތް. އެހެންނަމަވެސް މިހާރު މިއޮތީ އެ ލީޑު ގެއްލުވާލާ އަނެއްކާ އިމިގްރޭޝަނުން ލީޑު ހޯދާފަ. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް މި ވަގުތުކޮޅު މި ވެގެން މިދަނީ އިމިގްރޭޝަން ޓީމަށް ބޮޑަށް ހިތްވަރު ލިބޭ ވަގުތުކޮޅަކަށް. އެހެންނަމަވެސް ދެ ޓީމުވެސް މިހާރު މަސައްކަތް ކުރަމުން ދާނީ ހަމަ ޔަގީނުން ވެސް ސްކޯ ތަފާތު ކޮށްލެވޭތޯ. ސްކޯ ތަފާތު ކޮށްލެވޭ ޓީމަކަށް މި މެޗު މޮޅުވުމުގެ ފުރުސަތު ބޮޑީ. މި ކުއާޓާ ނިމޭއިރު ގާތްގަނޑަކަށް 10 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް އޮތްޖިއްޔާ އެ ޓީމަކަށް ވަރަށް މޮޅުވުމުގެ ފުރުސަތު ބޮޑުވާނެ، އެހެންނޫންތޯ؟ އާދެ، އަޅުގަނޑަށް ހީވަނީ މިހާރު އަނެއް އެމްއެންޑީއެފްގެ ކޯޗު އެހެދީ ހަމަ ފުރަތަމަ ސްޓާޓް ކުރި ފައިވް ޕްލޭޔަރުން އަނެއްކާވެސް އަރުވާފަހެން. ދެންމެގަ ބޮޑަށް ބެންޗުން ޕްލޭޔަރުންތަކެއް އަރުވައިގެން އެ ލީޑު ގޮސް އިމިގްރޭޝަނުން ލީޑު ނަގާފައި ވަނީ. އެހެންވެ މިހާރު ހަމަ މި ޓައިމް އައުޓަށް ފަހު އެތިބީ ހަމަ ފުރަތަމަ ސްޓާޓް ކުރި ފަހެއް އަރުވާފަ. އާދެ، ދެންމެ އިފްޝާހަށް ވަރަށް ރީއްޗަށް ވައްޓާލެވޭ ކަހަލަ ގޮތަކަށް އެ ބޯޅަ ލިބުނީ. އެހެންނަމަވެސް އިފްޝާހުގެ މޫވްމަންޓް ކޮންމެސް ވަރަކަށް ތަފާތު ފިޔަވަޅު ދަންނަވައިފަނީ. އެހެންވީމަ އެ ބޯޅަ ވައްޓާނުލެވުނީ. އެހެންނޫނަމަ އެ ވަރަށް ރީއްޗަށް ހަމަ ވަދެވިފަ އިނީ ވައްޓާލެވޭ ކަހަލަ ގޮތަކަށް. އެހެންނޫންތޯ ތަބީ؟ އާދެ، މައްޗަށް އަރާ އެންމެ ފަހު ވަގުތު ފްލޮޕް ކޮށްލަން އުޅެ އުނދަގޫވީ ކަންނޭނގެ. އަތްގެން ދިޔުމުން ކޮންމެސް ކަހަލަ އުނދަގޫތަކެއް ކުރިމަތިވީ. އެހާ ރަނގަޅު ފައުލެއް ހެނެއް ހިޔެއް ނުވޭ މި އިޝްވާ މި ކުރީ. ބޭކާރު ފައުލެއް ކަން މި ކުރަން ވެސް. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ހަމަ އެ ބޯޅަ ގެއްލުނީމަ ލިބުނު މާޔޫސްކަމުން ކުރެވުނު ފައުލެއްހެން އެއީ. ޓީމަށް މާ ބޮޑު ފައިދާހުރި ފައުލެއް ނޫން އެއީކީ. ޕްރޮފެޝަނަލް ފައުލެއް ނޫން އެއީކީ ހަމަ ޔަގީނުން ވެސް. އާދެ، މިހާރު ފެނިވަޑައިގަންނަވަނީ އޫތު މިހާރު ވަރަށް ރީތި ޓާނެއް ނަގާ އެއްލި ބާސްކެޓް. ދެ ޓީމު ވެސް ޓީމް ފައުލް ވެފަ މިއޮތީ. އެހެންކަމުން ކޮންމެ ތަނަކުން ވެސް ފައުލް ވެއްޖިއްޔާ ހަމަ ފްރީ ތްރޯ އަކަށް ފުރުސަތު ލިބޭނެ. ދެންމެ އޭގެ ނަތީޖާ ގޮތުން ފެނިގެން ދިޔަ އެކަން. ރީތި ބާސްކެޓެއް. ޖާސީ ނަމްބަރު 14 އަކީ މިހާރު އެމްއެންޑީއެފްގެ މެއިން ފާސްޓް ބްރޭކް ސްކޯރަރޭ ބުންޏަސް މިހާރު ގޯހެއް ނުވާނެ. ކޮންމެ މެޗެއް ކަހަލަ ގޮތަކަށް އޭނާގެ ހަމަ ސްކޯރިން ފުދޭވަރަކަށް ހައިކޮށް މިއުޅެނީ. ޖާސީ ނަމްބަރު 14 އަހުމަދު ފިރުޝާން. 69 ޕޮއިންޓް. 69 ޕޮއިންޓު މި މެޗާ ނުލާ މިހާރު އޭނަ ކުޅުނު ހުރިހާ މެޗެއްގަ މި މުބާރާތު ސްކޯކޮށްފައެވެ. އަދި ވަރަށް ކައިރި ކައިރީގެ ސްކޯތަކެއް ފެނިގެން ދިޔައީ. ދެންމެ ފެނިގެން ދިޔައީ އިފްޝާހު ކުރީފަހަރު ގެއްލުނު ބޯޅަ އަނެއްކާ ވައްޓާލިތަން. ހަމަ އެ ސްޓައިލްގަ ހަމަ ކުޅެމުން އައިސް އިފްޝާހަކީ ހަމަ ވަދެފަ ހަމަ ބޯޑު ދަށުން ރީތިކޮށް އަދި ވައްޓާލާ ކުޅުންތެރިއެއް. ސްކޯ މިހާރު 36، 34ގަ 2 ޕޮއިންޓުގެ ލީޑުން އަނެއްކާ މިއޮތީ އެމްއެންޑީއެފް ކުރީގަ. ހަމަ ފަހަރަކު ޓީމެއް ކޮޅަށް ނަތީޖާ ބުރަވަމުން މިދަނީ. ހަމަ ވަރަށް ހަމަހަމަ ކުޅުމެއް ފެންނަމުން މިދަނީ. އެހެންކަމުން އެންމެ ފަހު ވަގުތު ނޫނިއްޔާ މި މެޗުގެ ނަތީޖާ ކަނޑައެޅޭނެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ވަރަށް ރީތި ތްރީ ޕޮއިންޓް އިފްޝާހުގެ އިނގޭތޯ. ކޮންމެ ތަނަކުން ލިބުނަސް އިފްޝާހު މިހާރު ޖަހަނީއޭ. އާދެ، އަޅުގަނޑަށް ހީވަނީ މިހާރު އިފްޝާހު ވެސް ބޮޑަށް ގޭމް ތެރެއަށް ވަދެވެނީހެން. މިހާރު ތިންވަނަ ކުއާޓާ ވީމަ ބޮޑަށް ހަމަ ގޭމް ތެރެއަށް މީހާ ވަންނަމުން ދާ ވަރަކަށް، ކޮންފިޑެންސް ހައިވަމުން ދާ ވަރަކަށް ކުޅެމުން ދާނީ. އަދި އިފްޝާހު ކަހަލަ ކުޅުންތެރިޔަކު ރަނގަޅަށް ކްލިކް ވެއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް އިމިގްރޭޝަނަށް މޮޅުވާކަށް މާ އުނދަގުލެއް ނުވާނެ. އަދި މިހާރު އެމްއެންޑީއެފުން އިފްޝާހުއަށް ބަލަން ޖެހޭނެ އިނގޭތޯ. އަނެއް އޭނަ ކާރީގަ އޭނަ ފްރީކޮށް ގޮސް އެހެން ތަންތާ މަޑުކޮށްލާ ތްރީ ޕޮއިންޓް އީޒީކޮށް ޖެހިޔަ ދީގެން. އަނެއްކާވެސް އިފްޝާހު ވަންނަން އުޅުމުން ތެރޭގަ ފައުލެއް. ފައުލެއް. ޖާސީ ނަމްބަރު 5. އޫތު، ހަތަރު ފައުލް. އޫތު ހަތަރުވަނަ ފައުލް. މި ވަރަށް ބޮޑަށް ހަމަ މި ގޭމު ބަދަލުވެގެން ދާނެ ކަހަލަ ކަމެއް. މި ޖާސީ ނަމްބަރު 6 ވެސް ހަތަރު ފައުލް، ޖާސީ ނަމްބަރު 5 ވެސް އެންމެ ވަރުގަދަކޮށް ޑިފެންސް ކުރާ ދެ ކުޅުންތެރިން. ދެ ކުޅުންތެރިން، އާދެ. އަދި އަޅުމެން ފަށަމުން ހަމަ ގާތްގަނޑަކަށް ފުރަތަމަ ކުއާޓާ އަޅުގަނޑު ހަނދާންވަނީ ހަމަ ފެށި ތަނާހެން ގާތްގަނޑަކަށް ހަތަރު ފައުލް، ތިން ފައުލް ހަމަވި ޔޫސުފް ނިސާރު. އާދެ، ހަމަވެގެން އޭގެ ފަހުން ވަރަށް ގިނަ އިރު ފައުލެއް ނުވެ، އެއަށްފަހު އަނެއްކާވެސް ހަމަ ފައުލެއް ވެގެން މިދިޔައީ ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. އާދެ، މީގެން އެމްއެންޑީއެފަށް ވަރަށް ބޮޑަށް ގެއްލުން ދައްކާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. މި މެޗުގެ އެންމެ ފަހު ކޮޅުގެ ކުޅުމާ ހަމަޔަށް ދާއިރު، އިމިގްރޭޝަން ލިބިފައި އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ އެ ޓީމުގެ ފައުލް ރޭޓު ދަށްވުން. އާދެ، އިމިގްރޭޝަންގެ މެއިން ނަމްބަރ 8، މެއިން މީހާ އަދި ނެތް އެންމެ ފައުލެއް ވެސް ވެފަ އިނގޭތޯ. އަފްޝަން ނެތް އަދި ނެތް ފައުލެއް ވެފައި. ނަމަވެސް އެމްއެންޑީއެފްގެ ޖާސީ ނަމްބަރު 5، ޖާސީ ނަމްބަރު 6 މި ހަތަރު ފައުލް ވެފަ. އެހެން އަފްޝަން މިވަގުތު ބަލާން ހަމަ ވީހާވެސް ގިނައިން ޑްރައިވް ކޮށްގެން އެ ދެމީހުން ލައްވާ ފައުލް ކުރުވާ އެ ދެމީހުން ގޭމުން ބޭރުކޮށްލެވޭތޯ. ދެ 12 ނަމްބަރު ފުރަތަމަ ފްރީ ތްރޯ ނާކާމިޔާބު. މައުމޫން ވަރަށް ރަނގަޅަށް ކުޅަމުން ކުޅުންތެރި މައުމޫނަކީ ވެސް. މައުމޫން ވަނީ މި މުބާރާތުގަ 43 ޕޮއިންޓް ބަޔަށް ކާމިޔާބު ކޮށްދީފަ. ޓީމުގެ ހިމެނޭ ފުރަތަމަ ޑިވިޝަންގެ ކުޅުންތެރިންގެ ތެރެއިން ކުޅުންތެރިން އޭނައަކީ. އާދެ، ދެންމެ ތި ފެނިވަޑައިގެންނެވި އިފްޝާހު ޓްރެވެލިން. އާދެ، އަޅުގަނޑަށް މިހާރު ފެންނަ ގޮތުގަ އެމްއެންޑީއެފް ވެސް އޮފެންސަށް އަރާ ވަރަށް ހަމަ ނުޖެހިގެން މިއުޅެނީ. އެކަކު އަނެކަކު ޕާސް ކޮށްގެން، އެއްވެސް މީހަކަށް އެއްވެސް މީހަކު ހަދާ އެއްޗެއް ނޭނގިފަ މިއުޅެނީ. ތަންކޮޅެއް ޕްރެޝަރު ކަން މި އޭގެ އަނެއް އެޑްވާންޓޭޖް މި ނަގަނީ އިމިގްރޭޝަން. އިމިގްރޭޝަން ދެންވެސް ފެނިވަޑައިގަންނަވާނެ ހަމަ އަފްޝަން ރީބައުންޑް ނަގާ ގޮތަށް އިފްޝާހު މި ހުންނަނީ ފްރަންޓް ކޯޓުގަ. ހަމަ އެއްލާ ގޮތަށް ފާސްޓް ބްރޭކް މި ހަދަނީ. ދެންމެ އިފްޝާހު ހުސް ބާސްކެޓެއް އެ ވައްޓާލީ. ހުސް ބާސްކެޓެއް އެއީ ބާސްކެޓު ކިޔާ ގޮތުން ނަމަ މުޅިން ހުސްކޮށް އޭނަ ލީފަ އޮތީ. އެ ބާސްކެޓު ވަރަށް އީޒީ ކަމަކަށް ވައްޓާލި، ވައްޓާލައިގެން ޓީމު ލީޑު އަނެއްކާ އޮތީ 3 ޕޮއިންޓަށް ފުޅާ ކޮށްލީފަ. އަދި ވަރަށް ފާސްޓް ގޭމެއް ފެނިގެން މިދަނީ. ހަމަ ދެ ޓީމު ވެސް ވަރަށް ކައިރި ކައިރީގަ ސްކޯ ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އަޅުގަނޑު ހަމަ ފަށަމުން ފާހަގަކޮށްލީ ދެ ޓީމުގެ ސްކޯ ތަންކޮޅެއް ދަށޭ. އެހެންނަމަވެސް މި ކުއާޓާގަ ހަމަ ވަރަށް ރަނގަޅު ސްކޯއެއް ފެންނަމުން މިދަނީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ނިމޭއިރު ގާތްގަނޑަކަށް ހަމަ 65 ނޫނީ 65 ވަރަށް ސްކޯ އަރައިގެން ދާނެ. އާދެ، މިހާރު ތި ފެނިގެން ދަނީ ސްޕީޑުގެ ތަފާތެއް. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ މިހާރު އެމްއެންޑީއެފްގެ ޕްލޭޔަރުންނަށް ބަލާލިކަމަށް ވެސް ކޯޓު މަތީ ތަންކޮޅެއް ބޮޑަށް ވަރުބަލިވެފަ ތިބޭ ތަން މި ފާހަގަ ކުރެވެނީ. އޭގެ ބަދަލުގަ އިފްޝާހު ބެންޗުގަ އިނދެފަ ކުއްލިއަކަށް އަރާ އެހެން ދުވަން ފެށީމަ އުނދަގޫވާހެން ބޮޑަށް މި ހީވަނީ މިހާރު. އަދި ލިބޭ ހުރިހާ އެއްޗެއް ކާ ގޮތަކަށް އިމިގްރޭޝަނުން ވައްޓަމުން މިދަނީ. ދެންމެ ހަމަ އަފްޝަން ވެސް ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ހަމަ ވައްޓާލީ އެ ބާސްކެޓު. އަދި ޑިފެންސް ކުޅުންތެރިންނަށް ކުރެވުނު މާ ބޮޑު ކަމެއް ނެތް އަފްޝަން ހުއްޓުވުމަށްޓަކާ. ޑިފެންސް ކުޅުންތެރިން ހަމަ ގާތްގަނޑަކަށް ހުއްޓިފަ ކަހަލަ ގޮތަކަށް މި ތިބެނީ. އާދެ، އާދެ. އަނެއްކާވެސް އެމްއެންޑީއެފް ވައްޓާލީ. ވަރަށް ބޮޑަށް ވަރުބަލިކަމަށް ފާހަގަކުރެވޭ ހަމަ އެމްއެންޑީއެފް ޓީމް، އަނެއް ޑިފެންސްގައި ތަންކޮޅެއް ސްލޯކޮށް މޫވް ކުރާހެން. އަދި ވަރަށް ގިނައިރު ވެއްޖެ އަޅުމެންނަށް ހަމަ ޒިލާ ނުފެންނަތާ. އަޅުގަނޑަށް ހީވަނީ ޒިލާ ނުލާ ވެސް މިހާރު އެމްއެންޑީއެފް ޑިފެންސް، އިމިގްރޭޝަން މިކަންތައް ވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭނެހެން މިހާރު މި ދައްކަމުންދާ ކުޅުމަށް ބަލާއިރު، އެހެން ނޫންތޯ؟ އާދެ. ޖާޒީ ނަމްބަރު 7 މޭރީ ސާދާގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 7އަކީ ވެސް ކުރީ މެޗުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި ޕްލޭޔަރެއް. ހަސަން ފަޔާޒް. ހަސަން ފަޔާޒް. އިފްޝާ ހަމަ އޮތީ ފްރީ ތްރޯއަކަށް ފުރުސަތު ލިބިފަ. ރިންގުގަ ޖެހިފަ މިއައީ. އަދި ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ވާގޮތެއް ނުވި. ދެ މެޗުގެ މިހާ ހިސާބަށް ދާއިރު ތިންވަނަ ކުއާޓާ ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ދާއިރު ހަމަ ދެ ޓީމުގެ ފަރާތުން ވެސް ހަމަ ވަރުބަލިކަން އަދި ހާއްސަކޮށް ފަޒްލީ ފާހަގަކުރެއްވި ފަދައިން ހަމަ އެމްއެންޑީއެފްގެ ފަރާތުން ހަމަ އިމިގްރޭޝަނަށް ވުރެ ތަންކޮޅެއް ބޮޑަށް ވަރުބަލިކަން ފާހަގަކުރެވެމުން ދަނީ. އަޅުގަނޑު ހީވަނީ ހަމަ ވަރުބަލިވުމުގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރާނެ ކަންނޭނގެ ހަމަ އަވީގަ ފުރަތަމަ މެޗު ފަށަން ކުޅެން ޖެހުން ވެސް. އާދެ، މިހާރު ދެ ޓީމް ވެސް ޓީމް ފައުލް ވެފަ އިނުމުން މިހާރު ކުރާ ކޮންމެ ފައުލަކަށް މި ދެ ފްރީ ތްރޯ އެބަ ލިބޭ. އާދެ، މީ ހަމަ ޔަގީނުން ވެސް މި މެޗު ވެގެން ދާނީ ފަހަކަށް އައިސް ކުޅެވޭ އޮފީސްތަކުގެ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އެންމެ ފޯރިގަދަ އެއް ފައިނަލް މެޗަށް. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރަމުން އައި މިދިޔަ އަހަރުތަކަށް ބަލާއިރު ތަންކޮޅެއް އެއާޕޯޓް ވަރުގަދަކޮށް އުޅޭތީ އެންމެ ފުރިހަމަ ފޯރިއެއް ނުފެނޭ. އެހެންނަމަވެސް މިހާރު މިއޮތީ ޓީމްތައް ވަރަށް ބޮޑަށް ހަމަހަމަވެފަ. މި މެޗުގަ މި ހަމަ މި އެއް ޓީމެއް ކުރި ހޯދައިފިއްޔާ އަނެއްކާ އަނެއް ޓީމެއް ކުރި ހޯދާ މަންޒަރު މި ފެނިގެން ދަނީ. އެއްގޮތަކަށް ވެސް ލީޑުގަ އެއްވެސް ޓީމަކަށް އޮވެގެން ކުޅެލާނެ ފުރުސަތެއް ހަމަ ކުޑަ އިރުކޮޅަކަށް ވެސް ނުލިބޭ. ވަރަށް ހަމަހަމަ ގޭމެއް ފެންނަމުން މިދަނީ. އާދެ، ވަރަށް ރީތި މެޗެއް މި ފެންނަނީ. އާދެ، މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ސްޕީޑް ތަފާތު އަނެއް ވުމުން މިހާރު އެމްއެންޑީއެފް ކޯޗު މި ހުންނަނީ އިފްސާހު ކައިރީގަ ޕްލޭޔަރ ޑިފެންސް ކުރަން ބަހައްޓާ ހަމަ ފުލް ކޯޓު. ޖާޒީ ނަމްބަރު 6 ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ ޖާޒީ ނަމްބަރު 6 ފައިސަލް. އެހެންނަމަވެސް ރިންގު ޖެހިފަ ކާމިޔާބު ވާގޮތެއް ނުވި. މިހާރު ޖާޒީ ނަމްބަރު 6 ތްރީ ޕޮއިންޓް އެއީ ތްރީ ޕޮއިންޓް ޝޫޓަރެއް ނޫން އަސްލުގަ. ބޯޑު ދަށުން ކުޅެމުން އައި ޕްލޭޔަރެއް. މިހާރު އިމިގްރޭޝަންގެ ޑިފެންސް އެތެރޭ ނުކުޅެވިގެން ބޭރަށް ނުކުމެ ޝޫޓު ކުރަން އެ އުޅެނީ ކަމަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ އެތެރޭ ނުކުޅެވިގެން. އޭގެ ބަދަލުގަ އިމިގްރޭޝަނުން މިހާރު އެދަނީ ހަމަ ބޭރުން ވެސް ޝޫޓު ކުރަމުން އެތެރެއިން ވެސް ވައްޓަމުން. ބޮޑަށް ހަމަ މިހާރު ހީވަނީ އެމްއެންޑީއެފް ޓީމް ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. ބޯޑުގަ ޖެހުނީ. 42 47 ސްކޯ މިއޮތީ 5 ޕޮއިންޓަށް ލީޑު ފުޅާކޮށްލާފަ. ދެންމެ އިފްޝާ ވައްޓާލީ ތްރީ ޕޮއިންޓާ އެއްކޮށް. އަނެއްކާވެސް އެމްއެންޑީއެފުން ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ. އާދެ، އެމްއެންޑީއެފް ޓީމް ހަމަ އަޅުން ފާހަގަކުރިން ކުރިން ވެސް. އާދެ، އެމްއެންޑީއެފް ޓީމަށް ލިބިފަ އޮތް އެޑްވާންޓޭޖަކީ އެ ޓީމުގަ ބަދަލުކޮށްލާނެ ކުޅުންތެރިން ތިބުމޭ. އަޅުމެންނަށް މި މެޗުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވެމުން މިދަނީ ހަމަ އިރުއިރުކޮޅާ ކުޅުންތެރިން ބަދަލުކުރާ މަންޒަރު. އެއާ ހިލާފަށް ހަމަ އިމިގްރޭޝަނުން ހަމަ ޒިލާގެ ޗޭންޖް ފިޔަވާ އިތުރު ޗޭންޖެއް އަޅުމެންނަކަށް ނުފެނޭ. އެހެންވީމަ އެއީ އެ ޓީމަށް ލިބިފަ އެޑްވާންޓޭޖް. އެހެންނަމަވެސް އެޑްވާންޓޭޖުގެ ބޭނުން މާ ބޮޑަށް ކުރެވެމުން ދާތަނެއް ހަމަ ޔަގީނުން ވެސް މިހާރަކު ނުފެނޭ. މި އެމްއެންޑީއެފަށް ވަރަށް ހިތްދަތިކަމެއް ލިބިގެން ދާނެ ކަންނޭނގެ މި 5 ނަމްބަރު ނުވަތަ 6 ނަމްބަރު ފައިބަން ޖެހިއްޖިއްޔާ. މިހާރު ފައުލް ރޭޓް ދައްކާ ގޮތުން މިހާރު މިއޮތީ ހަމަ ގާތްގަނޑަކަށް މި އެދެމީހުން ހަމަ ނުދާ ކުޅޭ ކަހަލަ ގޮތަކަށް މިހާރު މިއޮތީ ކުޅެން ޖެހިފަ. އަދި ހަމަ އަލީ އެވާހަކަ ދައްކަމުން ދަނިކޮށް އެ ހަމަ 12 ނަމްބަރު މާނު ހަތަރު ފައުލް ވެގެން އަނެއްކާވެސް ހަމަ އަނެއް ދޮން ރަތްވެފަ މިހާރު އެއިނީ. ރަނގަޅު. އެހެން ވެއްޖިއްޔާ އެންމެ މުހިއްމު ތިން ކުޅުންތެރިން، އެ އެންމެ މުހިއްމު ތިން ކުޅުންތެރިން އަދި އެއް ކުއާޓާ ހަމަ އެއްކޮށް އެބައި. ލީޑުވެސް މިއޮތީ އިމިގްރޭޝަންއަށް. އެހެންވީމަ އިމިގްރޭޝަންއަށް މިއޮތް އެޑްވާންޓޭޖްތައް ގާތްގަނޑަކަށް ދަންނަވަންޏާ ހަމަ ތައްޓާ ހިސާބަށް ދިޔުމުގެ ހަމަ އެންމެ ބޮޑު އެޑްވާންޓޭޖް މިހާރު މިއޮތީ އިމިގްރޭޝަންއަށް. ސްކޯރިން ރޭޓް އަނެއްކާ ހަމަ ވަރަށް ހައިކޮށް މިދަނީ. އަދި ސްކޯރިން ރޭޓު އެ ޓީމު މިއޮތީ ކުރީގަ. ފައުލް ރޭޓަށް ބަލާއިރު އެ ޓީމު މިއުޅެނީ މާ ބޮޑަށް ވެސް ރަނގަޅުކޮށް. އެ ޓީމުގެ މިހާރު ކަންބޮޑުވާން ޖެހޭ ފައުލް ރޭޓު ހުރި ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 15 އަބްދުލް ހަނީފް. އާދެ، އަޅުމެންގެ ރައްޓެހި ނަމުން ހުންނަ ބެންޖޯ. އާދެ، ބެންޖޯ މިހާރު މިއޮތީ ހަތަރު ފައުލް ވެފަ. އެހެންނަމަވެސް ބެންޖޯއަކީ އާއްމުކޮށް ޓީމު ކުޅުމަށް ކުޅުންތެރި ކަމުގަ ވީނަމަވެސް ތަފާތު ކުޅުންތެރިއެއް ނޫން ބެންޖޯއަކީ. އާދެ، ޑިފެންސް ފޯސްގަ ހަތަރު ފައުލް ހަމަވެގެން ދޮންވެފަ ތިބި ކުޅުންތެރިންނާ ބަލާއިރު. އާދެ، އަނެއް ބެންޖޯއަކީ އިމިގްރޭޝަން ޓީމަށް ހަމަ ވަރަށް ބަރާބަރަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ވަރަށް ފުރިހަމަ ޑިފެންސް ކޮށްފަ އޭނަ ކޯޗު ހަވާލުކޮށްފައި އިން ރޯލު ވަރަށް ރަނގަޅަށް އަދާކުރަމުން އަންނަ ކުޅުންތެރިއެއް މީނަ މީ. އާދެ، މިހާރު ފެނިވަޑައިގަންނަވަނީ އެމްއެންޑީއެފް ވަރަށް ހަމަ ޕްރެޝަރުގަ އުޅޭ. ދެން އެކަކު އަނެކަކު ޕާސް ހަމަ، އަނެއް ޕާސް ދޭއިރު އެއްވެސް ކަހަލަ، އަނެއް ކޮމިއުނިކޭޝަން ވެސް ނޯންނަތަން މިހާރު ފެނިވަޑައިގަންނަވަނީ. އިފްޝާ ހެލި ބޯޅަ މިފަހަރު ކާމިޔާބުވާ ގޮތެއް ނުވި. އިމިގްރޭޝަން ކުޅުންތެރި އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ޑިފެންސް ފޯސް ކުޅުންތެރިންނަށް މިއޮތީ އެއްލުން ލިބިފަ. އާދެ، އަޅުގަނޑަށް ފެންނަ ފެނުމުން އަޅުގަނޑަށް ހީވަނީ އެމްއެންޑީއެފް ތަންކޮޅެއް ހާސްކަން ފިލުވާލާ ތަންކޮޅެއް ސެޓް ޕްލޭއެއް ކުޅެ އޫތު ލައްވާ ސްކޯ ކުރަންވީހެން. މިހާރު ހަމަ އަޕް ޑައުން، އަޕް ޑައުން މި ހަދަނީ. އޫތު މިހާރު މި ހުންނަނީ ފްރަންޓް ކޯޓުގަ ހަމައެކަނި. ބެކް ކޯޓަށް ނުވެސް އާދެ. މަހުމޫން އަތުން ދެންމެ އަމިއްލައަށް ބޯޅައެއް ގެއްލުވާލީ. ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރުބަލިކަންހެން އެއީ. އާދެ. ބޮޑަށް ހަމަ ބޯޅަ ހިފަހައްޓައިގެން މިހާރު އިމިގްރޭޝަނުން ކުޅެން މަސައްކަތް މި ކުރަނީ. މީ ކަންނޭނގެ އެ ޓީމަށް އެންމެ ފައިދާވާނެ ގޮތަކީ ވެސް. މިހާރު އެ ޓީމަށް ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް އޮތުމާ ގުޅިގެން ހަމަ ހިފަހައްޓައިގެން ކުޅުން ކަންނޭނގެ އެންމެ ފައިދާވާ ގޮތަކަށް ވެގެންދާނެ. ތިންވަނަ ކުއާޓާގެ ކުޅުން ނިމިގެން މިދިޔައީ 49-44ކުން އިމިގްރޭޝަން ލީޑުގަ އޮވެގެން. ފުރަތަމަ ތިން ކުއާޓާގެ ކުޅުމަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ ހަމަ ފަހަރަކު ޓީމެއް ކުރީގަ މިއޮތީ. ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު ކުރީގަ އޮތީ އިމިގްރޭޝަން. ދެވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު 26-28ން ޑިފެންސް ފޯސް ކުރީގަ މިއޮތީ. އަނެއްކާ ތިންވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު 44-49ކުން އަދި 5 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ ހަމަ އިމިގްރޭޝަން. އެހެންކަމުން އަދި ކޮބާތޯ އަލީ، މިހާރު މި ފަހު ކުއާޓާ ކޮންކަހަލަ ކަންތައްތަކެއް ފެނިގެން ހިނގާދާނެތޯ މިހާރު މި ފެނުނު ކުޅުމަށް ބަލާއިރު؟ މިހާރު މި ސްކޯއަކީ މާބޮޑު ސްކޯއެއް ނޫން. މިކަހަލަ މެޗެއްގަ ސްކޯއަކީ، މި ސްކޯއަކީ އެއްވެސް ސްކޯއެއް ނޫން. ހަމަ އަތުލެވޭނެ ކަހަލަ ސްކޯއެއް. މީގަ އެންމެ މައްސަލައެއް މިއުޅޭ ފައުލް ރޭޓު. މިކަހަލަ ފައުލް ރޭޓެއް އޮވެގެން މި ވަރުގަދަ ޑިފެންސެއް ކޮށްގެން ލީޑެއް ނަގަން ވަރަށް އުނދަގޫވާނެ މި އިމިގްރޭޝަން އެ ކުޅޭ ފޯމުގަ ކުޅޭ އިރުގަ. މިހާރު އިމިގްރޭޝަންގެ ސްކޯރިން ފުދޭވަރަކަށް ރަނގަޅުކޮށް އެ އުޅެނީ. ހަމަ ކޮންމެ ކުޅުންތެރިއެއް ކަހަލަ ގޮތަކަށް ކޮންފިޑެންސް އައިސް އެހެރީ. ދެންމެ މިދިޔަ ކުއާޓާގަ ފަހު ވަގުތުކޮޅު މި ފެނުނީ ހަމަ އެއްގޮތަކަށް ވެސް ސްކޯ ނުކުރެވިގެން ނެޝަނަލް ޑިފެންސް ފޯސްއަށް ދިޔަ ތަން. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް އިމިގްރޭޝަން ނެގުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. ފުރަތަމަ ކަމަކީ އެންމެ މުހިއްމު ތިން ކުޅުންތެރިން އޭދީ، ކޮންމެ ކުޅުންތެރިޔަކު ވެސް ހަތަރު ފައުލް ވެފަ ހަމަ ފައިބަން ތައްޔާރަށް މިހާރު އެތިބީ. އެންމެ ޑިފެންސަކާ އެއްކޮށް އެ ކުޅުންތެރިން ޖެހެނީ ފައިބަން. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް އިމިގްރޭޝަންއަށް ގާތްގަނޑަކަށް ހަމަ މިއޮތް ކުއާޓާގަ ހަމަ ފެނުމަކީ ހަމަ އެންމެ ގާތް ކަންތައް. އެއީ އެންމެ ކުޅުންތެރިޔަކު މި އެމްއެންޑީއެފުން ފައިބަން ޖެހުނަސް އޭގެ ކޮންފިޑެންސް ލިބޭނެ އިމިގްރޭޝަންއަށް. އޭގެ ސަބަބުން މި އެމްއެންޑީއެފްއަށް އަންނާނެ ވަރަށް ބޮޑު ހީނަރުކަމެއް އެންމެ މުހިއްމު ކުޅުންތެރިޔަކު ފައިބަން ޖެހުމުން. އަދި ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން މި ގެންދަނީ ޑިފެންސް ފޯސްގެ މުހިއްމު ހަތަރު ކުޅުންތެރިޔަކު ހަތަރު ފައުލް ވެގެން ފައިބަން ތައްޔާރުވަމުން ވެފަ ތިބި ވާހަކަ. ހަމަ ޔަގީނުންވެސް ހަތަރުވަނަ ކުއާޓާ ނިކުންނައިރު އެ ޓީމުން ވަރަށް ބޮޑަށް ވިސްނާނެ ކަމަކަށް ވެގެން ދާނެ. އެ ޓީމުގަ ބެންޗުން ވެސް ކުޅުންތެރިން އަރުވަން ކުޅެމުން ދާތަން ފެނިގެން ދޭ. އެހެންނަމަވެސް ކޯޓުމަތީގަ އަޅުގަނޑުމެން މި ދަންނަވާ ތިން ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު އެއީ ހަމަ ތަންކޮޅެއް އާދައިގެ ކުޅުންތެރިންތަކެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ހަމަ މިހާތަނަށް ފެނުނު ކުޅުމަށް ބަލާއިރު ބެންޗުން އަރައިގެން ތަފާތު ކުޅުމެއް ދެއްކިފަވާ ކުޅުންތެރިޔަކު އަދި އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. އެހެންނޫންތޯ ފަޒްލީ؟ އާދެ، ރަނގަޅު ވާހަކައެއް ދޯ. ދެން ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ހަތަރުވަނަ ކުއާޓާގަ މި ފެނިގެން ދާނެހެން ކުރިން ހަމަ ބޯޅަ ހަމަ ފުލް ކޯޓް ޕްރެސްއާ ހާފް ކޯޓް ޕްރެސް އެއްޗެހި އިމިގްރޭޝަނުން ޖައްސަފާނެހެން އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ. އެއީ އެމްއެންޑީއެފްގެ ޕްލޭޔަރުން ތަންކޮޅެއް ވަރުބަލި ކޮށްލާފަ އެމީހުންގެ އަނެއް ޓާންއޯވާސް ގިނަ ކުރަން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެ އުކުޅު ބޭނުން ކުރާނެހެން. އަޅުމެންނަށް މި މެޗުގަ މިހާތަނަށް ފެންނަ މީ ހަމަ ބޮޑަށް ޒޯން ޑިފެންސެއް. ޒޯން ޑިފެންސެއް ކުޅެމުން އެ ދަނީ އިނގޭތޯ. މިހާރު ފުރަތަމަ ހަމަ އަނެއް ފަރާފަ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އިރުކޮޅަކުން ގާތްގަނޑަކަށް 2 މިނެޓަށް ހާއިރު ކުޅުވާލާފަ ދެން ހަމަ އަރާ ކުރިން ޖައްސާލާނެހެން އަޅުގަނޑަށް ހީވަނީ. އާދެ، އެގޮތަށް ޖައްސާފިއްޔާ ހަމަ ޔަގީނުން މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ. އާދެ، ވަރަށް ވަރަށް ކަންނެއްކޮށް ހުރެފަ ކޮށްލި ފައުލެއްހެން އަޅުގަނޑަށް ހީވަނީ. އެ ހަމަ ދަނިކޮށް ޖާޒީ ނަމްބަރު 14 ވެސް އެވީ ހަތަރު ފައުލް. އެހެން މިހާރު މި ވަގުތު ކޯޓުމަތީގަ ތިބި ހަތަރު ޕްލޭޔަރުން، އެމްއެންޑީއެފްގެ ހަތަރު ޕްލޭޔަރުން އެތިބީ ހަތަރު ފައުލް ވެގެން. އެހެން އޭގެ މާނަޔަކީ އެ ކުޅުންތެރިންނަކަށް ޕްރޮފެޝަނަލް ފައުލެއް ކުރާކަށް ވެސް ދެން ފުރުސަތެއް ނެތޭ. އާދެ، އަނެއްކޮޅުން އަފްޝަންގެ، އިމިގްރޭޝަންގެ އަފްޝަންގެ ފުރަތަމަ ފައުލް. އަފްޝަންގެ ފުރަތަމަ ފައުލް. އަފްޝަނަކީ އާންމުގޮތެއްގަ ހަމަ ފައުލް ގިނަ ކުޅުންތެރިއެއް ގިނަ މުބާރާތްތައް ކުޅޭއިރު. އެހެންނަމަވެސް މި މުބާރާތުގަ މި މެޗުގަ އަޅުގަނޑަށް ހީވަނީ އަދި އެވަރަށް ފައުލް ކުރަން ވެސް ނުޖެހެނީ. އާންމުގޮތެއްގަ މޮޅަށް ކުޅޭ ކުޅުންތެރިންނަކީ ބާސްކެޓުގަ ފައުލް ވެސް ގިނަ ކުޅުންތެރިން. އަދި އާންމުގޮތެއްގަ ހަމަ ބައެއް ހާލަތްތަކަކީ ހަމަ ފައުލް ކުރަން މަޖުބޫރުވާ ހާލަތްތައް ހަމަ ޓީމަށް ފައިދާ ހޯދިނުމުގެ ގޮތުން. އެހެންނަމަވެސް މި މެޗުގަ ފެނިފަވާ ގިނަ ފައުލްތަކަކީ ޓީމަށް ފައިދާ ހުރި ފައުލްތަކެއްތޯ މި ހަމަ ސުވާލު ކުރެވިދާނެ ކަމެއް. މިހާ ދެންމެ ފެނިގެން އެދިޔަ އަފްޝަން ވަރަށް ރީތިކޮށް އެތެރެ ވަދެ ހަމަ ސްކޯ ކޮށްލާ ދިޔަތަން ހަމަ ކާރީގަ ތިބި ހަތަރު މީހުން ހަމަ ކާރީގަ މަޑުކޮށްލާގެން ހަމަ އެއްވެސް ކަމެއް ނުކޮށް ހަމަ ތިބި. އެއީ އެމީހުން ހަތަރު ފައުލެއް ފެނީމަ ފައުލެއް އަނެ ކޮށްފިޔާމު އަނެ ކޯޓުން ބޭރަށް ދާން ޖެހޭނެ. އަދި ހަމަ ޔަގީނުން ވެސް އެޑްވާންޓޭޖް މިހާރު ނަގަމުން ދާތަން އެ ފެންނަނީ. ޓީމެއް ދާނެ އެންމެ ނުރައްކާތެރި ފައްތަރަށް މިހާރު މިއޮތީ އެމްއެންޑީއެފް ގޮއްސަ. އެ ޑިފެންސް ކުރާ ކުޅުންތެރިންގެ ތެރޭގަ ހަތަރު ކުޅުންތެރިން ތިބޭ. ހަތަރު ކުޅުންތެރިންނަކީ ފައުލް ރޭޓް ވެގެން އިތުރަށް ފައުލެއް ނުކުރެވޭ ވަރަށް ކުޅުންތެރިންނަށް ވެއްޖިއްޔާ ދެން އެ ޓީމަކަށް އިތުރަށް ކުރެވޭނެ ކަންތައް ވަރަށް މަދު ނޫންތޯ އަދި. ރަނގަޅު. މިހާރު މިތިބަ ކޯޓު މަތީ މިތިބަ އެމްއެންޑީއެފްގެ ކުޅުންތެރިންނަކަށް ހަމަގައިމުވެސް ޑިފެންސެއް ނުކުރެވޭނެ. އެ ޑިފެންސް ކޮށްފިއްޔާ ފައުލް ވެސް ވާން ޖެހޭނެ. ޑިފެންސް ކޮށްފިއްޔާ ފައުލް ހުންނާނެ ވަރަށް ކައިރީގަ. ވަރަށް ކައިރީގަ. އެހެންވީމަ ވާގޮތަކީ އެ ކުޅުންތެރިންނަކަށް ރަނގަޅު ޑިފެންސެއް ނުކުރެވޭނެ. އޭގެ ބޭނުން މި ހިފަނީ އަފްޝަންމެން ހަމަ ކޮންމެ ފަހަރު ޑްރައިވް ކޮށްފަ، ކޮންމެ ފަހަރު ޑްރައިވް ކޮށްފަ ސްކޯ މި ކުރަނީ. މިހާރު އެހެންވީމަ މި އެމްއެންޑީއެފުން ޓައިމް އައުޓެއް މި ނެގީ ޗޭންޖެއް، ބޮޑު ޗޭންޖެއް ގެންނާނެ ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ ދެން އަރާ ޓީމަށް. އަދި އެމްއެންޑީއެފަށް ހަމަ ހަގީގަތުގައި ހަމަ ވަރަށް ބޮޑަށް ގޮތް ހުސްވެގެން ދާނެ މިހާރު މި ދިމާވެފަ މި ކޮންޑިޝަން ގޮތުން. އަދި ކޯޓުމަތީގަ ހަތަރު ފައުލް ވެފަވާ ދެ ކުޅުންތެރިޔަކު ތިބެން ޖެހުމަކީ ވެސް މާބޮޑު މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އޭގެ ހަތަރު ކުޅުންތެރިޔަކު ތިބެން ޖެހުމަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އެކަން އަޅުގަނޑުމެންނަށް ކޯޓުމަތިން ވަރަށް ބޮޑަށް ފެންނަމުން އެބަ ދޭ. ރަނގަޅު. ހަތަރު ކުޅުންތެރިންނޭ ދަންނަވާއިރުގަ ފަސްޓް ފައިވްގެ ހަތަރު ކުޅުންތެރިން އެއީ. އޭގެ އެންމެ ކުޅުންތެރިޔަކު ފޭބިޔަސް އެވަރުގެ ކުޅުންތެރިޔަކު ބެންޗަކުން އަރާކަށް ނެތް. އެކަމަކު ކުޅޭނެ އަރާ ކުޅުންތެރިން. އެކަމަކު އެ ފަސްޓް ފައިވްގަ އެ ފައިބަން ޖެހޭ ވަރުގެ ކުޅުންތެރިޔަކު ދެނެއް ކޯޓު މައްޗަކަށް ނޭރޭނެ. އަނެއްކާ ލީޑެއް އެމީހުން އަތަކު ނެތް. އެހެންވީމަ ލީޑެއް އޮތްނަމަވެސް ކޮންމެ ކުޅުންތެރިޔަކު އަރުވާމެސް ބޯޅަ ސްލޯކޮށްގެންވެސް ކަމެއް ކުރެވިދާނެ. އެކަމަކު މިހާރު އޮތީ އެކަހަލަ އެއްވެސް އެޑްވާންޓޭޖެއް ނެތް. މުޅިން ޑިސްއެޑްވާންޓޭޖް މި އޮތީ. އިމިގްރޭޝަންގެ ހަމަ އެޑްވާންޓޭޖްތައް މުޅިން މި ފެންނަނީ. އަދި ހުރިހާ އެޑްވާންޓޭޖްތަކާ އެއްކޮށް އިމިގްރޭޝަން މިވަގުތު ކުޅެމުން މިދަނީ. ފެށިއިރު އަޅުމެން ފާހަގަކުރަމުން ދިޔައިން އިމިގްރޭޝަންއަށް ހުރި ޑިސްއެޑްވާންޓޭޖްތަކުގެ ވާހަކަ. އެހެންނަމަވެސް އެ ޓީމުގެ މަސައްކަތުން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އިފްޝާހުގެ މޮޅު ކުޅުމާ އެއްކޮށޭ އެ ޓީމު އެޑްވާންޓޭޖްތަކާ ހަމަޔަށް އެ ޓީމު ވާސިލްވީ. އެ ޓީމުގެ މޮޅު ކުޅުމުގެ ސަބަބުން ޑިފެންސް ފޯސް ޓީމަށް ހަމަ ފައުލް ކުރަން މަޖުބޫރުވެ، ފައުލް ރޭޓް މައްޗަށް ދިޔައީ. އަދި ޓީމުގެ ސްކޯ އަދި ރަނގަޅު ލީޑަކާ ހަމަޔަށް މިހާރު އޮތީ ހަމަ ގެންގޮސްފަ. ގާތްގަނޑަކަށް ހަމަ އަށެއްކަ ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް. އެކަމު ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް މިހާރު މިއޮތީ އިމިގްރޭޝަން ކޮޅަށް ނަތީޖާ މާ ބޮޑަށް ބުރަވެގެން ގޮސްފަ. ޒިލާގެ ނެއްކަމުގެ އިހްސާސެއް މިހާރު ހަމަ ޔަގީނުންވެސް ކުޅުންތެރިންނަކަށް ނުކުރެވޭނެ. އާދެ، އަޅުގަނޑަށް ހީވަނީ އެމްއެންޑީއެފް މި ގޭމް ތެރޭ އަނެއްކާ އަންނަން ވެއްޖެޔާމު އެބަ ބަލަން ޖެހޭ ކަން އިފްސާހުއަށް. އޭނަ މިހާރު ހަދާ އެއްޗަކީ، އަނެއް އެމްއެންޑީއެފް ހުރިހާ ކުޅުންތެރިންތަކެއް ޑިފެންސް ސެޓުވުމުގެ ކުރިން އޭނަ ބޯޅަ ގެނެ ފްރަންޓް ކޯޓަށް އަރުވާ އެމީހުންގެ ޑިފެންސް ބްރޭކް ކޮށްލަނީ. އޭގެ ކުރިން އޭނަ ކައިރީ މީހަކު ޑިފެންސިވް ޕްލޭޔަރަކު އޭނަ ކައިރި ދާ އޭނަ ޕްރެޝަރ ކޮށްފިނަމަ އެ އަނެއް ލަސްވަމުން އަންނަ އޭރު އަނެއް ކުޅުންތެރިން ޑިފެންސް ސެޓުވާން ޗާންސް ލިބޭނެ. އާދެ، ދެންމެ ތި ފެނިވަޑައިގަންނަ އަނެއްކާ އަފްޝަން ޑްރައިވް ކުރަނިކޮށް ފައުލް ކުރިތަން. އަދި މެޗު ގާތްގަނޑަކަށް ހަތަރުވަނަ ކުއާޓާސް ގާތްގަނޑަކަށް މެދަކާ ހަމަޔަށް މި އާދެ، އަނެއް ދެންމެ ފޭބި އަނެއް ފިރުޝާން ޖާޒީ ނަމްބަރު 14 އެމްއެންޑީއެފްގެ ފަސްޓް ފައުލް ވެގެން. އަދި ފަސްޓް ފައުލް ވެގެން ފިރުޝާން ފައިބަން އެ ޖެހުނީ. ފިރުޝާންއަކީ މި މެޗަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކަމުން ކުޅުންތެރި. އަޅުމެން ވަކި ވަކި ކުޅުންތެރިންގެ ވާހަކަ ދެއްކިއިރު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރަމުން އައި ކުޅުންތެރިޔާ ފިރުޝާންއަކީ. ފިރުޝާންއަކީ މި މުބާރާތުގަ އެންމެ ގިނަ ސްކޯ ހޯދާފަ ކުޅުންތެރިން ތެރެއިން އެއް ކުޅުންތެރިން. އޭނަ ވަނީ އެމްއެންޑީއެފްއަށް 69 ޕޮއިންޓް ހޯދާދީފަ. ހަތަރު މެޗުގަ 69 ޕޮއިންޓަކީ މަދު ސްކޯއެއް ނޫން. ފާހަގަކުރި ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އެ ހަމަ އެމްއެންޑީއެފްގެ އެންމެ މުހިއްމު އެއް ޕްލޭޔަރު، އެ ސްކޯ ކުރާ ޕްލޭޔަރެއް ގޮތަށް ފާހަގަކުރެވި ފެންނަ ޕްލޭޔަރަކަށް މި މުބާރާތުގަ ފާހަގަކުރެވި ފެންނަނީ ހަމަ ފިރުޝާން. އާދެ، ސްކޯ މިހާރު އޮތް ގޮތަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ އެމްއެންޑީއެފްއަކަށް އަދި މާބޮޑު މައްސަލައެއް ނެތް. އެކަމަކު ހަމަ ފައުލް ރޭޓް މައްސަލައަކަށް މިހާރު މި އުޅެނީ. އާދެ، އަތުނުލެވޭވަރުގެ ސްކޯއެއް ނޫން މިހާރު މިއޮތީ. މަޑުމަޑުން އެބަ ސްކޯ ކައިރި ކުރޭ އެބަ. އާދެ، މަޑުމަޑުން މިހާރު އެދަނީ ހަމަ ކާރި ކުރަމުން. ހަމަ ގިނަ ޕާސްތަކެއް ކޮށްފަ ހުސްވާ މީހާ ޝޫޓު ކުރާތަން މި ފެންނަނީ. މިކަހަލަ މި އަނެއް ވަރުގަދަ މެޗެއްގަ ވަރަށް މުހިއްމު އެއްޗެއް އެއީ ފައުލު ކުރެވޭނެ ކުޅުންތެރިން ތިބުން އެއީ. އެއީ ސްކޯ ކައިރިވެގެން ދާއިރުގަސް ބޮޑު ލީޑަކަށް އެރިޔަ ނުދީ ކުރަންޖެހޭނެ ކަމަކީ ބާސްކެޓަށް ހުއްޓުވަން ފައުލެއް ކުރަންޖެހޭނެ. އެގޮތަށް ފައުލު ކުރާނެ ދެ ކުޅުންތެރިޔަކު މިހާރު އެމްއެންޑީއެފްގަ އެބަ ތިބި. އެއީ ކުރަން ބޭނުމިއްޔާ ކުރެވިދާނެ. 8 ނަންބަރު، 9 ނަންބަރު އެ ދެ ކުޅުންތެރިންނަށް އެބައި ކުޅެވިދާނެ. އެ ވަރަށް ރަނގަޅު ޗޭންޖެއް ކަމަށް ބުނެވޭނީ. އެއީ ކޯޗު ގެނެއްސަ މިއޮތީ. އަދި ބެންޖޯ ބޯޅަ ހޯދީ. ވަރަށް ރީތިކޮށް ވައްޓާލި ލިބުނު ބެންޖޯ. އެހެންނަމަވެސް ވައްޓާލެވޭ ގޮތެއް ނުވި. އަފްޝަން ބޯޅަ ވައްޓާލަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ފައުލް ވެފަ، އަފްޝަންއަށް ފްރީ ތްރޯއަކުން ފުރުސަތު ލިބިފަ މިއޮތީ. ރަނގަޅު، ވަރަށް ރަނގަޅު ފައުލެއް ދެންމެ އެވީ. އެއީ ފައުލު ނުވެ ހުރި ކުޅުންތެރިން މިހާރު ޖެހޭނީ ބާސްކެޓް ހުއްޓުވަން، ފައުލު ވެގެން ވެސް ހުއްޓުވަން. ފައުލު ވުމުގެ އެޑްވާންޓޭޖަކީ އެންމެ ފްރީ ތްރޯއެއް މިސްވިޔަސް އެއީ އެޑްވާންޓޭޖެއް ލިބޭ، ޓީމަށް ލިބޭ އެޑްވާންޓޭޖެއް. އެނޫން ގޮތެއް ނެތިގެން އަސްލުގަ ފައުލު ވެގެން މިހާރު ހިފެހެއްޓުން އެންމެ މުހިއްމުވާނީ. އެއީ ސްކޯ އަދި އެހާ މި ނުގެނެވޭވަރު ސްކޯއެއް ނޫން. އަނެއްކާ ވަގުތު އެބައި ސްކޯ ރަނގަޅު. އެހެންވީމަ މިވަގުތު އެންމެ މުހިއްމީ، ދެންމެ ދިޔަ އެކަހަލަ އެޑްވާންޓޭޖެއް އަފްޝަން ދޫކޮށްލި ނަމަ 2 ޕޮއިންޓް ހޯދާނެ. އެކަމް އަފްޝަން ފައުލް ވެގެން ހިފެހެއްޓީ އެންމެ ޕޮއިންޓެއް ލިބުނީ. އެންމެ ސްކޯ އަދި ހަމަ މިދަނީ ހަމަ ރަނގަޅަށް ސްކޯ ދަނީ. އެއީ އެމްއެންޑީއެފްގެ ކޯޓުމަތީ މިހާރު އެބަ ތިބި ސްކޯ ކުރެވޭވަރުގެ ކުޅުންތެރިން. ދެން ޑިފެންސް ކުރާނެ ކުޅުންތެރިންނާ ސްކޯ ކުރެވޭނެ ވަރު ކުޅުންތެރިންނާ އަރުވައިގެން މިހާރު ރަނގަޅު ގޭމެއް އެ ކުޅެން އެ ރާވަނީ. ދެން މި ދެބައި އެކުވީމަ މެޗަކުން މޮޅުވާކަށް މާބޮޑު އުނދަގުލެއް ނުވާނެ. ޑިފެންސް ކުރެވޭވަރު ކުޅުންތެރިންނާ އަދި ސްކޯ ކުރެވޭވަރު ކުޅުންތެރިންނާ އެހެންނޫންތޯ އަދި؟ އާދެ، މިހާރު ކުޅުމަށް ބަލާއިރު އަދިވެސް ސްކޯ މިއޮތީކީ މާ ތަފާތު ބޮޑުކޮށެއް ނޫން. ގާތްގަނޑަކަށް އަށެއްކަ ޕޮއިންޓަށް އިމިގްރޭޝަނުން ސްކޯ ތަފާތު ކޮށްލިތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އަނެއްކާވެސް މިހާރު މިއޮތީ ހަމަ އަތު ޖެހޭ ހިސާބުގަ އަދި އަތް ދަމާލީމާ ފޯރާ ހިސާބުގަ ސްކޯ މިހާރު މިއޮތީ ހަމަ 2 ޕޮއިންޓެއްގެ، ދެ ބާސްކެޓެއްގެ ތަފާތު ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ. އިމިގްރޭޝަނަށް ތަންކޮޅެއް ސްކޯ ކުރުން މަދުވެގެން މިވަނީ މިވަގުތުކޮޅު އެމްއެންޑީއެފުން ކޮންމެސް ވަރަކަށް ރަނގަޅުވެގެން ދާތަން ފާހަގަކުރޭ ނޫންތޯ ފަޒްލީ؟ އާދެ، އެމްއެންޑީއެފްގެ ޑިފެންސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އަނެއް އަޅުގަނޑަށް ހީވަނީ ކޯޗު ވަރަށް ބޮޑަށް އޭނދީ އެތަން ރަނގަޅު ކޮށްފަހެން ބޮޑަށް އަނެއް ހަތަރު މީހުން ހަތަރު ފައުލް ވެފަ އިނުމާ އެއްކޮށް އޫތު ބާލާފަ އޫތު ބަދަލުގަ ނަމްބަ 8 އަރުވައިގެން މި އަފްޝަން ވަރަށް ބޮޑަށް މައިތިރި ކުރިތަން ދެންމެ ފެނިގެން އެދިޔައީ. ރަނގަޅު. މިހާރު އިމިގްރޭޝަން ކޮންމެސް ވަރަކަށް މިއޮތީ ސްކޯރިން އަނެއްކާވެސް ތާށިވެފަ. އޭގެ އެޑްވާންޓޭޖް އެމްއެންޑީއެފުން ނަގައިފި ވަރަށް ރަނގަޅަށް. ވަރަށް ރަނގަޅަށް ނަގައިފި. ޓައިމްއައުޓުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފައިފި. ހަމަ މިހާރު މި ދަނީ މި ކުޅުންތެރިން ފައިބަން ޖެހިގެން ދިމާވާނެ ޑިސްއެޑްވާންޓޭޖެއް ނޫން. އެހެން ހުރިހާ އެޑްވާންޓޭޖެއް އެމްއެންޑީއެފްގެ އެބަ ހުރި މިހާރު. މި ގޭމް ފަހުން ފެށި، މި ޓައިމްއައުޓަށް ފަހު ފެށިއިރު. ދެން ވަރަށް ރަނގަޅު ޓައިމްއައުޓެއް އަޅުގަނޑުމެންނަށް ދާދި ކުޑައިރުކޮޅެއް ކުރިން، ގާތްގަނޑަކަށް މީގެ 4 ވަރަކަށް މިނެޓް ކުރިން ފެނިގެން ދިޔައީ. އެ ޓައިމްއައުޓުގެ ބޭނުން ހަގީގަތުގަ ވަރަށް ބޮޑަށް އެމްއެންޑީއެފުން އެބަ ހިފާ. އެ ޓައިމްއައުޓަށް ފަހު އެ ޓީމު ހަމަ އެންމެ ވަގުތުކޮޅަކަށް ވެސް ހަމަ ހިތްވަރު އެލުވައެއް ނުލާ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔައީ. ގާތްގަނޑަކަށް ހަމަ އެ ޓީމު ހަމަ މެޗު ގެއްލުނީ ކަމަށް ނިންމާފަ އޮއްވާ ކަހަލަ ގޮތަކަށް ހަމަ ޓައިމްއައުޓް ފެނިގެން ދިޔައީ. ރަނގަޅު. ކުރިން ފާހަގަކުރިހެން ކޯޗުގެ ތަޖުރިބާ މިހާރު ދެންމެ ފެނުނީ. ވަރަށް މުހިއްމު ވަގުތެއްގަ ގެނައި ބަދަލަކާ ގުޅިގެން އަނެއްކާވެސް މިއޮތީ ހަމަ އިމިގްރޭޝަން ކުއްލިއަކަށް މަޑުވެފަ. ކުޅުންތެރިންގެ މޯޓިވޭޝަން ހަމަ ޓައިމްއައުޓަށް ފޭބިއިރު ހުރި ގޮތާ އެރިއިރު ހުރި ގޮތާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެންނަށް ކޯޓުމަތިން އެކަން ފެންނަމުން އެބަދޭ. ފެށިއިރު ހަމަ އޭރު ކުޅެމުން ދިޔައިރު ކުޅުންތެރިން ހަމަ މެޗު ނިންމާލަން ތިބި ކަހަލަ ގޮތަކަށް ފެންނަމުން ދިޔަ. މާބޮޑު ހިތްވަރެއް ކުރާތަނެއް ނުފެނޭ. އެހެންނަމަވެސް ހަމަ މިހާރު ހަމަ ޑިފެންސާ އެޓޭކްގަސް ވަރަށް ބޮޑަށް މުހިއްމު ރޯލެއް ކުޅެމުން ދާތަން ފާހަގަކުރެވިގެން ދަނީ. އާދެ، ދެންމެ އެވީ އިފްސާހު ހަތަރު ފައުލް. އިމިގްރޭޝަނުން އިފްސާހު މި މެޗުން އަނެއް ފޭބުމަކީ އިމިގްރޭޝަނަށް ލިބޭނެ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް. މިހާރު ހަމަ ގާތްގަނޑަކަށް އެޑްވާންޓޭޖާ ޑިސްއެޑްވާންޓޭޖާ ހަމަހަމަ ވާކަހަލަ ގޮތަކަށް މި ދަނީ. އިމިގްރޭޝަންގެ ހަމަ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ ކަހަލަ ގޮތަކަށް މިއޮތީ ހަތަރު ފައުލު ވެފަ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް މިހާރު ދެން ގާތްގަނޑަކަށް މިއޮތީ ބެލެންސަކަށް އައިއްސަ. ދެން ސްކޯރިން މިހާރު މައްސަލަ މިއުޅެނީ ސްކޯ، ރަނގަޅު ސްކޯއެއް މި ކުއާޓަކަށް، ޓައިމްއައުޓަކަށް ދާން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އިމިގްރޭޝަން މިއުޅެނީ ދިޔުމުގެ ކުރިން ރަނގަޅު ސްކޯއެއް ޖެއްސިއްޖިއްޔާ ހަމަ ވަރަށް ރަނގަޅު ގޭމަކަށް ވާނެ ފަހު ދެން އިން ކުއާޓާގަ. ކުއާޓާ މި ދެންނެވީ ދެން އިން ވަގުތުކޮޅުގަ. އަދި ގާތްގަނޑަކަށް 4 ވަރަކަށް މިނެޓު ބާކީ މިއޮތީ މެޗު ނިމެން. ސްކޯ މިއޮތީ 3 ޕޮއިންޓުގެ ތަފާތުން. އިމިގްރޭޝަން ކުރީގަ މިއޮތީ. ސްކޯ ބޯޑަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް މިހާރު މިއޮތީ އަދި އިމިގްރޭޝަން ޕްރެޝަރަށް ދާ ކަހަލަ ގޮތަކަށް އެ ޓީމުން ހޯދި ހަމަ ރަނގަޅު ސްކޯއެއް މިހާރު މިއޮތީ ގެއްލިގެން ގޮސް މަޑުމަޑުން ހަމަ ގެއްލުމާ ކައިރިއަށް މިދަނީ. ދާއިރު ހަމަ ފައުލް ރޭޓް އެ ޓީމުގެ ކުޅުންތެރިންގެ އިތުރުވަމުން ގޮސް އެ ޓީމުގެ ހަމަ ޑިފެންސް ފޯސް އޮތް ސްޓޭޖަށް މިހާރު މިއޮތީ ހަމަ ފައުލް ރޭޓަށް ބަލާއިރު ހަމަ އިމިގްރޭޝަން ޓީމު ގޮސް. އިމިގްރޭޝަން ޓީމު މިސާލަކަށް މި ވަގުތުކޮޅަށް ބަލާއިރު އިފްޝާހު ފައިބަން ޖެހިއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް ޑިފެންސް ފޯސުން ފައިބަން ޖެހޭ ކުޅުންތެރިޔަކަށް ވުރެ މާބޮޑަށް ގެއްލުން ދައްކާނެ އެހެންނޫންތޯ؟ ރަނގަޅު. ގާތްގަނޑަކަށް އިމިގްރޭޝަންގެ 50% ވެއްޓޭނެ އަފްޝަން ފައިބަން ޖެހިއްޖިއްޔާ. އެއީ ހަމައެކަނި ދެން އިންނާނީ ދުރުން ސްކޯ ކުރުން، ހަމައެކަނި ދުރުން ސްކޯ ކުރުން. އެތެރެއިން ހަމަ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑު ދަންނަވާނީ ދެނެއް އަފްޝަން ފައިބައިފިއްޔާ އެތެރޭ ގޭމެއް ނީންނާނެ. މުޅިން ބޭރު ގޭމް، ބޭރު ގޭމަކީ ޑިޕެންޑް ވެވޭ ކަހަލަ ގޭމަކަށް ނުވާނެ އަސްލުގަ. އެއީ ބޯޅަ ކޮންޓްރޯލް ކުރަން ވެސް މިހިރީ އިފްޝާހު، އަދި ޝޫޓު ކުރަން ވެސް މިހިރީ އިފްޝާހު. މާފު ކުރައްވާ، މިހާރު އަފްޝަންއެއް ނޫން ފައިބާނީކީ، އިފްޝާހު ފައިބާނީ. އިފްޝާހު ފޭބިޔަސް އަދި އޭގެ ކުޑަކުޑަ އެޑްވާންޓޭޖެއް އިންނާނެ މި އޭގަ މިހާރު މި ގޭމު ދާ ގޮތުން އޭގަ އެޑްވާންޓޭޖަކީ އަފްޝަން ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ އެބަ ޓީމު ތެރޭގަ މިހާރު. ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ. އެ ރޯލް ކޮންޓިނިއު ކުރޭ ކަމަށް ލިބޭނީ އޭނިއަށް ބޯޅައެއް ލެވިގެން، ބޯޅައެއް އޭނާ އަތަށް ދީގެން. އެހެންވީމަ އިފްޝާ ފައިބައިފިއްޔާ އެ ބޯޅަ އޭނާ އަތަށް ދޭނެ މީހަކަށް ދެން އަރަންޖެހޭނީ ޒިލާ. އެހެން މީހަކަށް ހިއެއްނުވޭ އެ ލާ ގޮތަކަށް ބޯޅައެއް ޒިލާ ދެވޭނެ. އަދި އިފްޝާއަކީ ހަމަ ޒިލާގެ ބަދަލުގަ ބޯލް ކޮންޓްރޯލާއެއްގެ ބައި ކުޅަމުން ކުޅުންތެރިޔާ ހަމަ ބޯލް ޑްރިބްލް ކޮށްފަ އެތެރެއަށް ވަދެގެން ހަމަ ސްކޯކޮށް ހުސްވާ ކުޅުންތެރިންނަށް ބޯޅަ ދިނުމުގަ އިފްޝާހު މަސައްކަތް ކުރަނީ. އެހެންކަމުން އިފްޝާހު ވެގެން ގޮސްފަވަނީ ހަމަ މި މެޗުގަ ވަރަށް މުހިންމު ކުޅުންތެރިޔަކަށް. އަދި ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރު މި މެޗުގަ އެންމެ ރަނގަޅަށް ކުޅުނު ކުޅުންތެރިޔަކީ ހަމަ އިފްޝާހޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް އިފްޝާހުގެ މުހިންމުކަން ވަރަށް ބޮޑު. ހަތަރު ފައުލް ހަމަވެފަ ވަނީ އިފްޝާހުގެ އިތުރުން ވެސް އަދި އިތުރު ދެ ކުޅުންތެރިޔަކު ވަނީ ހަތަރު ފައުލް ހަމަވެފަ. އޭގެ ތެރޭގަ އަޙްމަދު ފައްރާހު އަދި ޖާޒީ ނަމްބަރު 15 ޢަބްދުﷲ ހަނީފް ފާހަގަކޮށްލެވޭ. އާދެ، ޑިފެންސް ފޯސް ޓީމަށް އަނެއްކާވެސް ހަމަ އިތުރު މައްސަލައެއް ކުރިމަތިވެގެން އެދިޔައީ އެ ޓީމުގަ ދެން ބާކީ ހުރި ކުޅުންތެރިޔާ ފަސް ފައުލް ހަމަ ނުވެ، ޢަބްދުﷲ ޢަލީ ވެސް ހަތަރު ފައުލް ހަމަވެގެން އެދިޔައީ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ އިތުރު ޕްރެޝާ ކުރިމަތިވީ. މިހާރު ހަތަރު ކުޅުންތެރިން ހަތަރު ފައުލްގަ އެއް ކުޅުންތެރިޔަކު ފަސް ފައުލް ހަމަވެގެން ފައިބަން ޖެހިފަ. ރަނގަޅު. މިހާރު ކޯޗެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ، މިކަހަލަ ގޭމަކީ ކޯޗު މުޅިން ގޭމަށް ޑިޕެންޑްވެގެން ހުރިހާ ކަމެއް ބަލަން ޖެހިގެން ކޯޗު ކޮށްދޭން ޖެހޭ ގޭމެއް. މިހާރު މީގަ އެބައި ކަމަކީ ފައުލް ރޭޓް އެހާ މަތި ކުޅުންތެރިޔަކު ނުބާލާ ކޯޓުގަ ބާއްވައިގެން އަދި ލީޑަކަށް މި އަރަން ޖެހެނީ. ތަޖުރިބާކާރު ކުޅުންތެރިޔަކަށް ނޫނީ މިކަހަލަ ގޭމެއް ކޮންޓްރޯލް، ތަޖުރިބާކާރު ކޯޗަކަށް ނޫނީ މިކަހަލަ ގޭމެއްގެ ފުލް ކޮންޓްރޯލް ނަގައިގެން ބެލެހެއްޓުމަކީ ފުދޭވަރަކަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެކަހަލަ ގޮތަކަށް އަދި މި ފެންނަނީ ހަމަ ގޭމު. ވަރަށް މުހިންމު ބާސްކެޓެއް އެ ވައްޓާލީ، އަފްޝަން އެ ވައްޓާލީ 2 ޕޮއިންޓުން ސްކޯ ކައިރިކޮށްލާފަ އަނެއްކާ 4 ޕޮއިންޓަށް ލީޑު ފުޅާކޮށްލީ. މި ނިމެން ގާތްގަނޑަކަށް މިހާރު 2 މިނެޓެއް ހާއިރު ބާކީ މިއޮތީ. އަނެއްކާވެސް އަފްޝަން އެ ވައްޓާލީ. ދެންމެ އެމްއެންޑީއެފް ވައްޓާލި ބާސްކެޓުގެ ބަދަލުގަ ސްކޯ ހަމަ މިދަނީ ހަމަ 4 ޕޮއިންޓުގެ ހިފަހައްޓަމުން. މިހާރު އެމްއެންޑީއެފުން އެންމެ ރަނގަޅަށް ކުޅެމުންދާ ޕްލޭޔަރެއް ގޮތަށް ފާހަގަކުރެވެނީ ޖާޒީ ނަމްބަރު 6 ފައިސަލް އެހެންނޫންތަ؟ ފައިސަލް. ހަމަ މިކޮޅުން ހަމަ ބޯޅަ ޑިފެންސް ކޮށްފަ ބޯޅަ ނަގަން ހަމަ އެދާ ގޮތަށް ގޮސް ސްކޯ ކޮށްފަ އެންނަނީ. ހަމަ އަފްޝަން ވެސް ހަމަ އެކޮޅުން އޭތި ނަގަން އައިސް މިކޮޅުން އެ ވައްޓަނީ. ބޮޑަށް އަނެއް ނަމްބަރ 6ގެ ހަތަރު ފައުލް ވެފަ އިނުން މީ އެކަމް ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް ކަމަށް އަދިވެސް ބޮޑަށް ފާހަގަކުރަން. މިހާރު ކޯޓު މަތީގަ ހަތަރު ޕްލޭޔަރުން އެބަ ތިބި. ހަތަރު ފައުލް ހަމަ އެބަ ތިބި. އަދި ގާތްގަނޑަކަށް ހަމަ މި ކުއާޓާ ހަމަ ފެށުނު ތަނާހެން ހަމަ އެމްއެންޑީއެފްގެ ވަރަށް މުހިންމު ކުޅުންތެރިންތަކެއް ފައުލް ހަމަވެގެން ދިޔައީ. ހަތަރު ފައުލް ހަމަވި. އެހެންނަމަވެސް އޭގެ އެންމެ ފުރިހަމަ އެޑްވާންޓޭޖެއް އިމިގްރޭޝަނަށް ނުނެގުމުގެ ނަތީޖާ މިހާރު ފެންނަމުން މިދަނީ. ވަރަށް ރީތި ބާސްކެޓެއް ހަމަ، ކަނާތު ފަޅިން ރިސީވް ކޮށްފަ ވާތުން ހަމަ ދިޔަ ގޮތަށް ގޮސް އެތެރެ ވަދެ ވައްޓާލާފަ ދިޔަ. އަނެއްކާސް. ވަރަށް ކަންނެތް ގޮތަކަށް. ވަރަށް ކަންނެތް ގޮތަށް ބޮޑަށް ހީވަނީ ހަމަ ވަރުބަލި ވެގެން ހެން މިހާރު އެ އުޅެނީ ހަމަ. މިހާރު ގޭމު ދާ ގޮތުން އަނެއް އެއްގޮތަކަށް ވެސް ހިއެއް ނުވޭ މީގަ އިތުރު ބޮޑު ބަދަލެއް އައިސްދާނެ ހެނެއް ގޭމަކަށް. މިހާރު މި ވާގޮތަކީ އެއްކޮޅުން އަފްޝަން ނަގައިގެން އައިއްސަ އެތެރެއަށް ވައްޓަން ވަންނަ ބޯޅައެއް އެއްގޮތަކަށް ވެސް މަޑެއް ނުކުރެވޭ. މިހާރު ގާތްގަނޑަކަށް ނިމެން މީދީ 2 މިނެޓު. މަތަ ނުކުރެވޭ ވަރުގެ ގާތްގަނޑަކަށް ސްކޯ ވަރަށް ބޮޑުކޮށް ފާސްޓްކޮށްގެން ނޫނީ، ގޭމް ފާސްޓްކޮށް ނޫނިއްޔާ ލީޑެއް ނުނެގޭ ވަރު ސްކޯއެއް އަސްލު މީ. މަޑުމަޑުން ކުޅެގެންނެއް މި ގޭމެއް ދެނެއް ނުވެ ގެނެވޭނެ. ދެން ޖެހޭނީ ދުރުން ވެސް ތްރީ ޕޮއިންޓު ޝޫޓު ކުރަން، ފާސްޓް ބްރޭކަށް ވެސް ދާން. އެކަހަލަ ގޭމެއް ނުކުޅެ ފަސޭހައެއް ނުވާނެ. 6 ޕޮއިންޓު މިކަހަލަ ގޭމެއްގަ އެއީކީ މިކަހަލަ ވަގުތުގެ ކުޑަތަން ވެގެން އަންނައިރަކު ފަސޭހަ ކަމަކަށް ނުވާނެ އެ ކައިރި ކޮށްލާކަށް. އާދެ، ދެންމެ ތި ފެނިވަޑައިގެންނެވީ އެމްއެންޑީއެފް ޖާޒީ ނަމްބަރު އަބްދުﷲ އަލީ ފަސް ފައުލް ވެގެން ފޭބިތަން. އަބްދުﷲ އަލީ ފަސް ފައުލް ހަމަވެގެން ފައިބަން ޖެހުން ހަމަ ޔަގީނުން ވެސް އެ ޓީމުގެ ހާއްސަ ގޮތުގަ ޑިފެންސަށް ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ. އަބްދުﷲ އަލީއަކީ ޓީމް އޯގަނައިޒް ކުރުމުގެ އެންމެ މުހިންމު ދައުރެއް އަދާކުރާ އެއް ކުޅުންތެރި. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ތަޖުރިބާކާރު ކުޅުންތެރިޔަކު މިހާރު ބާސްކެޓުން ކޯޓުމަތީގަ ނަގަންޏާ ހަމަ ޔަގީނުން ވެސް މިހާރު ތަޖުރިބާކާރު ކުޅުންތެރި މިހާރު ނުނެގޭނެ. ދެ ބާސްކެޓް ވެސް މިސްވެގެން އެދިޔައީ. 65-58. އާދެ، 7 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް އިމިގްރޭޝަނަށް. މިހާރު ވަގުތު އޮތްގޮތަށް ބަލާއިރު، އެހާ ގޯސް ލީޑެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އެހެންނަމަވެސް، މީ ހަމަ ނުކުރެވޭވަރުގެ ސްކޯއެއް ވެސް ނޫން. މިހާރު މި ގޭމަށް ބަލާއިރުގަ ކޯޗެއްގެ ހައިސިއްޔަތުން ދަންނަވަންޏާ ދެނެއް ހިއެއްނުވޭ މާބޮޑު ކަމެއް އެމްއެންޑީއެފަށް ކުރެވޭނެ ހެނެއް. އެއީ އިމިގްރޭޝަންގެ ކޮންފިޑެންސާ މި އެމްއެންޑީއެފްގެ ސްކޯރިންއަށް ބަލާއިރުގަ ހަމަ ގާތްގަނޑަކަށް ހަމަ ޓާންއޯވަރސް ގިނައީ. ޓާން ގިނައީ ހަމަ ކޮންމެ އެއްޗެއްގެ އެޑްވާންޓޭޖް ނަގަނީ އިމިގްރޭޝަން. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިއަކަށް ދެން މާ ބޮޑު ޗޭންޖެއް ދެނެއް އަންނާނެ ހެނެއް ވަގުތު ބަލާއިރަކަށް، ވަގުތަށް ބަލާއިރަކަށް. އާދެ، މިހާރު އިމިގްރޭޝަން ބޮޑަށް މިހާރު އެ ބަލަނީ ޓައިމް ވޭސްޓް ކޮށްލެވޭތޯ. ފްރަންޓް ކޯޓަށް ބޯޅަ އަރުވާ ހަމަ އިފްސާ ހުންނަނީ ޑްރިބްލް ކޮށްލަ ކޮށްލަ. އެމްއެންޑީއެފް އެއްވެސް ޕްލޭޔަރެއް އޭނަ ޕްރެޝަރ ދޭ ތަނެއް ނުފެނޭ. އަދި ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މެޗު ނިމެން ބާކީ މިއޮތީ. ގާތްގަނޑަކަށް ހަމަ 60 މިނެޓެއް ހާއިރު ބާކީ މިއޮތީ. 7 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ. އަދި ޑިފެންސް ފޯސް ޓީމަށް ސިފައިންނަށް ފުރުސަތު އެބަ ލިބޭ ބާސްކެޓް ޕޮޓު ކުރަން. އެހެންނަމަވެސް އެ ޓީމުގެ ކުޅުންތެރިންގެ ވަރުބަލިކަމާ، ކުޅުންތެރިންގެ ކޮންފިޑެންސަށް ބަލާއިރު ހަމަ ވަރަށް މަދު ފަހަރެއްގަ ނޫނީ މިހާރު ބާސްކެޓެއް ވެއްޓެމުން ދާތަނެއް ނުފެނޭ. އެހެން ކަމުން ސްކޯ ބޯޑުން ހަމަ މި ތަފާތު މަޑުމަޑުން ފެންނަމުން މި ދަނީ. އަދި މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. އެމްއެންޑީއެފްގެ ފަހު ޓައިމް އައުޓް މި. ދެނެއް އިތުރަކަށް ޓައިމް އައުޓެއް ނުވެ ނެގޭނެ. ދެން ކުޅުމަށް ޗޭންޖެއް ގެންނަން ޖެހުނަސް ޖެހެނީ ކުޅުންތެރިޔަކު ބަދަލު ކުރަން. އެހެން ނޫނީ އަނެއްކޮޅުން ނަގާ ޓައިމް އައުޓެއްގަ ރާވާ އެއްޗެއް ރާވަން ޖެހޭނީ. އެހެންމަ އޭގެ އެޑްވާންޓޭޖެސް މިހާރު އެއްގޮތަކަސް ނެތް އެމްއެންޑީއެފަކަށް. ޓައިމް އައުޓެއް ބާކީއެއް ނެތް. އެމްއެންޑީއެފްގެ ދެ ކުޅުންތެރިން މިތިބީ ބޭރުގަ ފަސް ފައުލް ހަމަވެގެން. ޓައިމް އައުޓް މިއޮތީ ހަމަވެފަ. އިތުރު ތިން ކުޅުންތެރިޔަކު މިތިބީ ދޮންވެފަ ހަމަ ފައިބަން ތައްޔާރުވެފަ. އެހެންވީމަ ހަގީގަތުގަ ކޯޗެއް ގޮތުން ބަލާއިރު ވެސް ރިއާ ހަމަ ކުރެވޭނެ ކަންތައްތައް ވަރަށް މަދުން ނޫނިޔާ މިހާރަކު ނުވެއް ނެތް، ވަގުތެއް ނުވެއް ނެތް. އަދި ގާތްގަނޑަކަށް ތިން ބާސްކެޓް ވަރަށް ވައްޓާލައިގެން ސްކޯ ހަމަކުރެވެން ވެސް މިއޮތީ. އެކަމުން ވަރަށް ގިނަ ގޮތްގޮތުން ބަލާއިރު އިމިގްރޭޝަން މި މެޗުން ހަމަ މޮޅު ވާނެ ދެވޭ ކަހަލަ ކަންތައްތަކެއް އެބަ ހުރި. އެހެންނަމަވެސް ހަމަ ކުއްލިއަކަށް ހަމަ ކްލިކް ވެއްޖިއްޔާ ހަމަ ވާނެ ގޮތެއް ނޭނގެ. ބުނާކަށެއް ހަމަ ކުޅުންތެރިޔަކު ކްލިކް ވުމަކީ ނެތްކަމެއް ނޫން. މިހާތަނަށް ވެސް އެބަ ހުރި ހަމަ ވަރަށް ކައިރި ކައިރީގަ ހަމަ ޕޮޓްކޮށްގެން ހަމަ ސްކޯ ކައިރިކޮށްގެން އަދި އެއްވަރުކޮށް އަދި ލީޑު ވެސް ހޯދާފަ. އާދެ، މިހާރު މިއޮތް ސްކޯ އެމްއެންޑީއެފުން އަނބުރާލަން ބޭނުން ކަމުގަ ވާނަމަ ބޮޑަށް ދާންޖެހޭނީ ތްރީ ޕޮއިންޓް ގޭމަކަށް. އެކަމަކު އަނެއް ޕްލޭޔަރުންނަށް ބަލާލާފަ ކާއެއް ނެތް އެހާ ޝޫޓިން ރަނގަޅު ޕްލޭޔަރުންނެއް. ހަމަ ބޮޑަށް ހަމަ ބިގް މޭން ބޯޑު ދަށުން ކުޅޭ މީހުން މި އަނެއް ގިނައީ އެމްއެންޑީއެފްގަ. އެހެންމަ އެ ބޯޑު ދަށުން ސްކޯ ކުރަން އެހާ ފަސޭހަ ނުވާނެ އަފްޝަން ހުރީމަ. އަފްޝަން މިހާރު ހަމަ އެއްވެސް ބެލުމެއް ނެތި އެ ފައުލްތައް ކޮށްލަނީ. އަފްޝަން އިނީ އަދި އެންމެ މި ދެންމެ ކުރި ފައުލާ އެއްކޮށް އެވީ އަދި ދެ ފައުލް. އެހެންވެ އަފްޝަން ހަމަ މިހާރު ހަމަ ކޮންމެ ބޯޅަޔަކަށް ވެސް އަރާ ހަމަ ފައުލް ކޮށްގެން ވެސް އޭނަ އޭތި ހުއްޓުވާނެ ކަމަށް ބޮޑަށް ފެންނަނީ. އާދެ، ހަމަ ޔަގީނުން ވެސް ފައުލަކީ ގެއަށް ގެންދަން ލިބޭނެ އެއްޗެއް ނޫން. އެހެންކަމުން އަފްޝަން ވެސް ބޭނުންވާނެ މަދުވެގެން ހަތަރު ފައުލް ކޮށްލަން. އާދެ، އާދެ، ފައުލް ކޮށް ހަމަ ޓީމަށް އެންމެ ފައިދާ ހުރި ގޮތަކަށް އެކަންތައް ކުރަން އަފްޝަން ވިސްނާނެ. އަދި އަޅުމެން ކުރިން ހީކުރި ގޮތާ ހިލާފަށް ހަމަ ޒިލާލުގެ އެހީތެރިކަން ނެތި ހަމަ ފަހު ބައި މި ނިންމާލަނީ އެ ޓީމުން. ރަނގަޅު. ދެން މިހާ ހިސާބުން އަޅުގަނޑު މި ތައްޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނީ. އެއީ މާބޮޑު އެޑްވާންޓޭޖެއް ދެނެއް އަޅުގަނޑަކަށް ނުވެސް ފެނޭ އެމްއެންޑީއެފަކުންނެއް. ދެން އިމިގްރޭޝަންއަށް ވަރަށް ހައްގު ތައްޓެކޭ ދެންނެވޭނީ. އެއީ އިމިގްރޭޝަން ވިދިވިދިގެން ފައިނަލް ކުޅެ ހަތަރު ވަނަ ފަހަރު މި. މިހާ ހިސާބުން އިފްޝާ ފަސް ފައުލްވެގެން ފައިބައިފި. އެކަމަކު އޭގެ މާ އުފާވެރިކަމެއް ނުލިބޭނެހެން ހީވަނީ އެމްއެންޑީއެފަކަށް. އެއީ އިފްޝާހު އެ ކުޅޭ ރޯލު ކޮންމެސް ވަރަކަށް ކުޅެވިދާނެ. އަދިވެސް ޒިލާޔަށް ދުރުގަ ހުރެގެން ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން، ބޯޅަ ހޯލްޑް ކޮށްގެން، ގޭމް ސްލޯ ކޮށްގެން. މިހާރު އެ އެޑްވާންޓޭޖަކީ އިމިގްރޭޝަން ބޯޅަ ސްލޯ ކުރުން. ބޯޅަ ސްލޯ ކޮށްފަ ގޭމް ކޮންޓްރޯލް ކުރުން. އެއީ ރަނގަޅު ސްކޯއެއް މީދި. މި ސްކޯގަ މިގޮތަށް ހިފެހެއްޓިދާނެ ރަނގަޅު ޕްލޭމޭކަރެއް އަރައިގެން ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ހިފަހައްޓައިފިއްޔާ. ދެން ޒިލާގެ ވެސް ހަމަ ފައުލު ވެވިދާނެ އެޑްވާންޓޭޖް އެބައިން އޭނަގެ ވަރަށް. މިހާ ހިސާބުން ނަމްބަރު 5 ޔޫސުފް ނިޝާރު އޫތު ވެސް ފައިބަން މި ޖެހުނީ ފަސް ފައުލު ވެގެން. އަދި ނިޝާރުގެ ފަސް ފައުލް ހަމަވެގެން ނިޝާރު ފައިބަން ޖެހުނީ. ތިން ކުޅުންތެރިން މިހާރު ފަސް ފައުލް ހަމަވެގެން އެމްއެންޑީއެފުން ފައިބަން ޖެހުން މިތިބީ އިމިގްރޭޝަނުން އެއް ކުޅުންތެރިޔަކު. އެހެންކަމުން ފައުލް ރޭޓަށް ބަލާއިރު މީ ހަމަ ފައުލް ރޭޓް މަތީ މެޗެކޭ ދަންނަވަން ޖެހެނީ. ރަނގަޅު. މިހާރު ދެން ގާތްގަނޑަކަށް މިއޮތީ ގޭމް ޑިސައިޑް ވެފައޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން ޓައިމެއް ނެތް، ސްކޯއެއް ކައިރިއެއް ނުވޭ، އިމިގްރޭޝަން ހަމަ ސްކޯ ކުރަނީ، ފްރީ ތްރޯވެސް ވައްޓަނީ. އެހެންވީމަ ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ގޭމް ޑިސައިޑް ވެފަ. ގާތްގަނޑަކަށް މިނެޓެއް ހާއިރު ބާކީ މިއޮތީ. އަފްޝަން ދެ ފްރީ ތްރޯ އެންމެ ދޭތި ވެސް ވައްޓާލާ ހެދިއޭ. މިހާރު ބޮޑަށް އެމްއެންޑީއެފުން ހަމަ މަސައްކަތް ކުރާނީ ތްރީ ޕޮއިންޓް ޖެހޭތޯ ބޮޑަށް ލަފާ ކުރެވެނީ. 8 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ އިމިގްރޭޝަނަށް. 8 ޕޮއިންޓުގެ ލީޑެއް. 6 ޕޮއިންޓަށް ކައިރިކޮށްލީ، 6 ޕޮއިންޓަށް. އަދި މެޗު ކުރިއަށް މިދަނީ ހަމަ ފޯރި ގަދަވާނެ ގޮތަށް. އެހެންނަމަވެސް އަދި ސްކޯ މިހާރު މައްސަލަޔަކީ، ވަގުތު މައްސަލަޔަކީ، ސްކޯ ރަނގަޅު ލީޑެއް އޮތް އިރު ވަގުތެއް ނެތް. އެކަން ކުރާނެ ރަނގަޅު އެމްއެންޑީއެފްގެ ޖާސީ ނަމްބަރު 12 މާނު ވެސް އަޅުގަނޑަށް ހީވަނީ އަކުނިވަޔަށް ދަމާގަނެގެން އެ ބާލަން ޖެހުނީ. މިހާރު އެމްއެންޑީއެފުން ޓީމް ފާހަގަކުރެވޭ އެބަ އެއްވެސް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް އެހެންނޫނިއްޔާ މި ރެގިއުލާ ކުޅުންތެރިޔަކު އެއްގޮތަކަށް ކޯޓު މައްޗަކަށް އޮންނަ ރެގިއުލާ ކުޅުންތެރި އަޅުގަނޑު މި ދަންނަވަނީ ލީޑު ކުރޭ، ރާއްޖޭ ބާސްކެޓް ލީޑު ކުރާވަރު ކުޅުންތެރިއެއް އެހެންނޫނީ ފަސްޓް ޑިވިޝަން ކުޅޭވަރު ކުޅުންތެރިޔަކު ނެތް. ދެން މި ކިރިޔާވެސް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއަކަށް މި ފެންނަނީ 6 ނަމްބަރު ބީ. އޭނައަކީ ވެސް އަސްލު އޭގެ ގޮތުގަ މުބާރާތްތައް ރެގިއުލާކޮށް ކުޅޭ ކުޅުންތެރިއެއް ނޫން، އެކަމަކު މޮޅު ކުޅުންތެރިއެއް. މިހާރު ގާތްގަނޑަކަށް މިއޮތީ ސްކޯ ވެސް ދެން ހިޔެއް ނުވޭ މާބޮޑު ކަމެއް ކުރެވޭނެހެނެއް. ދެން ހަމަ ބޯޅަ ހޯލްޑް ކުރުން އޮންނާނީ، އިތުރު ގޮތެއް ނޯންނާނެ. ގާތްގަނޑަކަށް ގޭމް މީދީ މިހާރު ނިމިފަ. އަދި އެންމެ ފަހުގަޑީގަ 23 ސިކުންތަށް ވެފަ އޮއްވާ މިއޮތީ އިމިގްރޭޝަނުން ޓައިމްއައުޓެއް ނަގާފަ އެ ޓީމުގެ ކުޅުންތެރިން ކުޑަކޮށް ހަމަޔަކަށް އަޅުވާލުމަށްޓަކާ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުޑަކޮށް ޑިލޭ ކޮށްލުމުގެ ގޮތުން ނެގި ޓައިމްއައުޓެއް ހެން މާ ބޮޑު. އަނެއްހެން ބުނަންޏާ ބޭނުންތަކެއް ވެސް ނެތް ކަންނޭނގެ. އެ ޓީމު މިހާރު ސްކޯ އެއްގޮތަށް ބަލާއިރު ހާސްވާން ޖެހޭ މާ ބޮޑު ސަބަބެއް ނުވެ ނެތް. އަދި ސްކޯ 8 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް. އެހެންކަމުން 8 ޕޮއިންޓުގެ ލީޑަކީ އަދި ގާތްގަނޑަކަށް 23އަކަށް ސިކުންތު ނޫނީ 25އަކަށް ސިކުންތު ތެރޭގަ ހަމަ ހޯދޭ ވަރުގެ ލީޑެއް ނޫން. އެ ބޯޅަ ހިފަހައްޓާލައިގެން ވެސް ކެއްކޮށްލޭ ވަރުގެ ސްކޯއެއް އެއީ، ވަގުތެއް މީ ވަގުތަކީ. އެހެންނޫންތޯ؟ އާދެ، އަޅުގަނޑަށް މިހާރު ހީވަނީ މިހާރު ދެން ހަމަ އިމިގްރޭޝަން އަރާ ހަމަ ޓައިމް ވޭސްޓް ކުރާނީހެން، ހަމަ ޕާސް ކޮށްލަ ކޮށްލަ ތިބޭނީހެން. ދެން އެމްއެންޑީއެފް މިހާރު ފައުލް ރޭޓް އިން ގޮތުން ގިނަ ކުޅުންތެރިން މިހާރު ތިބެނީ ހަމަ ކޮންފިޑެންސް ގެއްލިފަ، ޑިފެންސް ކުރަނިކޮށް ފައުލް ވެއްޖެ އަނެއްކާ ފްރީ ތްރޯ ލިބޭނެ. އެކާ އެހެން ހީވެފަ، ރަނގަޅަށް ޑިފެންސެއް ނުކުރޭ މި ތިބެނީ. އާދެ، މެޗުގެ ހަމަ ޓާނިން ޕޮއިންޓަކަށް ވެގެން ދިޔައީ ކާރި ކާރީގަ ޑިފެންސް ފޯސް ކުޅުންތެރިން ވެގެން ދިޔަ ފައުލްތައް. އެ ފައުލްތަކުގެ ސަބަބުން އެ ކުޅުންތެރިން ހަތަރު ފައުލް ވެ، ކުރިއަށް ދެން ވާނެ ގޮތަކާ ދޭތެރޭ ވިސްނަން ޖެހުން ކަމަށް އަޅުގަނޑަށް ހަމަ ބޮޑަށް ގަބޫލު ކުރެވެނީ. ރަނގަޅު، މިހާރު އިމިގްރޭޝަން ކުޅުންތެރިން ވެސް ހަމަ ގާތްގަނޑަކަށް ވަރަށް ހެވިލާ ތިބި. ދެން މިހާރު މި ބާސްކެޓު ގޭމެއްގަ ނަމަ މިހާރު ގޭމް އޮތީ ނިމިފަ. ސްކޯ މިވަރު ސްކޯއެއް ހަމަ ގައިމުވެސް ނުޖެއްސޭނެ. އަދި ތްރީ ޕޮއިންޓް ކިތަންމެ ވަރަށް ޖެހިޔަސް ހަމަ މިހާރު މީދީ ހަމަ ގޭމު ބޯޅަ ހިފަހައްޓާލީމަ ގޭމު ނިމިފަ މިހާރު މީދީ. 64. ނިމެނީ އެންމެ ފަހު ވަގުތުކޮޅު ކުޅުން ކުރިއަށް މިދަނީ. އަދި އިމިގްރޭޝަން މެޗުން މޮޅުވަނީ މި އަދި އިމިގްރޭޝަން ފުރަތަމަ ފަހަރަށް އޮފީސް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ކާމިޔާބުކޮށް ތަށި ހޯދަނީ. ހަމަ ޔަގީނުން ވެސް އިމިގްރޭޝަން މިއޮން ހުރިހާ ދުވަހު ކުރި މަސައްކަތަށް ލިބިގެންދާ ވަރަށް ބޮޑު ކާމިޔާބީ. އަދި 69، 64ކުން މޮޅުވެގެން އިމިގްރޭޝަން މުބާރާތުގެ ޗެމްޕިއަންކަން ފުރަތަމަ ފަހަރަށް މި ހޯދީ. ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް. މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ ހުރިހާ މެޗަކުން މޮޅުވެގެން އިމިގްރޭޝަން މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. ފާއިތުވެދިޔަ ތިން އަހަރު އެ ޓީމު ފައިނަލް ކުޅުނު. އަދި އެ ޓީމު ފައިނަލް ކުޅެން ލިބުނު ކަމުގަ ވީނަމަވެސް ހަމަ، އަދި ތަށި ނުލިބުނު ކަމުގަ ވީނަމަވެސް ހަމަ ކޮންމެ އަހަރަކު ވެސް ހަމަ ޖެހިގެން އަންނަ އަހަރަށް ކުރަމުންދާ ބުރަ މަސައްކަތުގެ ނަތީޖާ އެންމެ ފަހުން ފެނިގެން މިދިޔައީ. ހަމަ ވަރަށް ވާދަވެރި މުބާރާތެއް، ވަރަށް ވާދަވެރި ކުޅުމަކަށް ފަހު މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. ރަނގަޅު، ކުރީގަސް ފާހަގަކުރި އިމިގްރޭޝަންއަށް ވަރަށް ހައްގު ތައްޓެއް މީ. މިހާރު މީ ހަތަރުވަނަ ފަހަރު ފައިނަލް ކުޅޭ. އެހެންވީމަ އިމިގްރޭޝަންއަށް ހަމަ ހައްގު ތައްޓެއް މީ. އަނެއް އެންއެސްއެސް މީގެ ކުރިން ފަސް ފަހަރު ފައިނަލް ކުޅެފަ، ދެ ފަހަރު ތަށި ހޯދާފަ އެބައި. އެހެންވީމަ އެ ހުރިހާ ގޮތަކަށް ބަލާއިރު އިމިގްރޭޝަންއަށް މިފަހަރު މި ކާމިޔާބު ވަރަށް ހައްގު. އާދެ، އަޅުގަނޑު މަސައްކަތް ކުރާނަން ހަމަ ދެ ޓީމުގެ ކޯޗުންނާ ވާހަކަ ދައްކާލެވޭތޯ. އާދެ، ވަރަށް ފޯރިގަދަ ފައިނަލް މެޗެއް ނިމިގެން މިދިޔައީ. މެޗުން މޮޅުވެގެން ޗެމްޕިއަންކަން މި ހޯދީ އިމިގްރޭޝަންގެ ޓީމް. އަދި އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ޑިފެންސް ފޯސް ޓީމުގެ ކޯޗް އަޙްމަދު ރިޔާޒް. އާދެ، ރިޔާޒް، ވަރަށް ރަނގަޅު މެޗަކަށް ފަހު ފައިނަލަށް މި އައީ. ހަމަ ސެމީގަ ވަރަށް ވަރުގަދަ ވާދައަކަށް ވަރަށް މޮޅު ކުޅުމަކަށް ފަހު ފައިނަލް މެޗުގެ ހަމަ އަޅުގަނޑުމެން ހަމަ ކުރީކޮޅު ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކަމުން ދިޔަތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ކުޅުންތެރިންގެ ފައުލް ރޭޓް މަތިވަމުން ދާވަރަކަށް ޓީމުގެ ކުޅުންތެރިންގެ ކޮންފިޑެންސް ބަދަލުވާކަން ފާހަގަކުރެވިގެން ދިޔަ. ކޮބާތޯ ކޯޗެއް ގޮތުން އެންމެ ބޮޑު މައްސަލައެއް ގޮތުން ފާހަގަކުރާ ކަމަކީ؟ އެންމެ ބޮޑަށް ދިމާވި މައްސަލައަކީ ދެން ފުރަތަމަވެސް ހަމަ ވެސް ކޯޗު ރޭވުމުގެ، ރޭވުން މަނެ ފާހަގަކުރިން ހަމަ އެމީހުން ޓީމަކީ ފާސްޓް ޓީމެކޭ. ފައުލަށް ވިސްނާން ކުޅެން ޖެހޭނެ. ދެން އެމީހުން ހަމަ އެގޮތަށް ފާސްޓުކޮށް ކުޅުނީ. ދެން ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ ޕްރެކްޓިސް މަދުވުން. އިމިގްރޭޝަނަކީ މުބާރާތަށް ރަނގަޅަށް ތައްޔާރުވި ބައެއް. އެހެންވެ އެމީހުން އެހެންވެގެން ކަންނޭ އެހާ ރަނގަޅަށް ކުޅުނީ. އަދި ފެށިގެން އައިރު ހަމަ ޒިލާގެ އަނިޔާގެ ސަބަބުން ޒިލާ ބޭނުން ނުކުރެވޭތީ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ހީވެގެން ދިޔަ ހަމަ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް މެޗު ނިމިގެން ހިނގައިދާނެ. ކިހިނެއްތޯ އަސްލު ޒިލާ ނެތުމުގެ އެޑްވާންޓޭޖު ނުނެގުމުގެ މައިގަނޑު ސަބަބަކީ ކޮބާތޯ؟ ޒިލާ ނެތަސް އެމީހުންގެ އެބަތިބި އެއަށްވުރެ ރަނގަޅަށް ކުޅޭ ދެ ކުޅުންތެރިން، ހާއްސަކޮށް އިފްޝާހު އަފްޝަންއާ ރާއްޖޭގެ ހަމަ އެންމެ މޮޅަށް ކުޅޭ ދެ ކުޅުންތެރިން. ދެން ޒިލާ ހުރީމަ އެމީހުންނަށް ލިބޭ އިތުރު ސަޕޯޓެއް. އަނެއްކާ ޒިލާ މި ޗޭންޖް ކުރެވެނީސް އޭގެ މީހެއް ބާލާފަ. އެހެންވެ ޒިލާ ނެތީމަ ވަކި އެ ޓީމަށް އައި އެއްވެސް ބަދަލެއް ނެތް. ދެން އެ ޓީމަކީ ވެސް ވަރަށް މަސައްކަތް ކުރަން މި ބުނީ ރަނގަޅު ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް ވީމަ އެމީހުން ފަސޭހައިން. ދެން އަނެއް ކަމަކަށް ދިމާވި މިއަދު ހުރިހާ މެޗެއް މި ކުޅުނީ ރޭގަނޑު ކުޅެފަ. ހަވީރު އެންމެ ހޫނު ވަގުތު މި ކުޅެން ޖެހުނީ ފައިނަލް. އެހެންވީމަވެސް ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ވަރުބަލިކަން އިހުސާސް ކުރެވުނު. ދެން އަސްލު ދައްކަން ވާވަރަކަށް މި ބުނީ އެއްވެސް ދެ ޓީމަށް ވެސް ނުދެއްކުނު ކަންނޭ ފެންވަރެއް. ޝުކުރިއްޔާ ރިޔާޒް އިނގޭތޯ. މިހާރު ބައްދަލުކޮށްލަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން ޗެމްޕިއަންކަން ހޯދި އިމިގްރޭޝަންގެ ކޯޗް އިލްޔާސް އިބްރާހިމް. އިލްޔާސް، ވަރަށް ބޮޑަށް މަރުހަބާ. އަދި ފައިނަލް މެޗުގަ އަޅުގަނޑުމެންނަށް ހަމަ ހީކުރި ވަރަށްވުރެ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް މި ދިޔަ. ހަމަ ފަހަރަކު ޓީމެއް ހަމަ މޮޅުވަމުން މޮޅުވަމުން ގޮސް އެންމެ ފަހު ވަގުތު ހަމަ އެޑްވާންޓޭޖްތަކުގެ ބޭނުންކޮށްގެން ހަމަ އިމިގްރޭޝަން މޮޅުވި. ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ މެޗު ތެރޭގަ އަޅުގަނޑު ފާހަގަކުރާ ހަމަ އަނެއް ސިފައިން ފުރަތަމަ ވަރަށް ރަނގަޅަށް މެޗު ހަމަ ސެމީ ފައިނަލް އެއްވަރަށް ހަމަ ވަރަށް ރަނގަޅަށް ސިފައިން ކުޅުން. ހަމަ ސިފައިން ކުޅުންލެއް އޯގަނައިޒް ކަމުން ހަމަ އަޅުގަނޑުވެސް އެޑްޖަސްޓް ކުރަން ގިނަ ގަޑީގަ އުނދަގޫވެގެން ދިޔަ. ދެން ހަމަ ވަރަށް ގިނަ ގޮތްގޮތަށް ޑިފެންސާ އެއްޗެހި އެކި ފަހަރަކު ގޮތްގޮތަށް ބަދަލުކޮށްގެން ހަމަ މެޗުގެ ސިޗުއޭޝަނަށް ބަލާފަ ދެން އަޅުގަނޑަށް ވެވުނު ވަރަކުން އެޑްޖަސްޓް ކޮށްގެން މި ގެންދިޔައީ. ދުވާލު ކުޅެން ޖެހުނީމަ ކިހާ ވަރެއްގެ އުނދަގޫކަމެއް ކުޅުންތެރިންނަށް ކުރިމަތިވިތޯ؟ ގިނަ ކުޅުންތެރިން އަސްލު އުނދަގޫ ވާނެ. ދެ ޓީމުގެސް ގިނަ ކުޅުންތެރިން އުނދަގޫ ވާނެ. އަޅުގަނޑު ހުރިހާ މެޗެއް ހަމަ ރޭގަނޑު ކުޅެފަ ހަމަ ކުއްލިއަކަށް ފައިނަލް މެޗު ހަވީރު ކުޅެންވީމަ އެ ހޫނު ކަމާ އެ ކޮންސެންޓްރޭޝަން އެއް ނުހިންނާނެ. ހުރި މުޅި މެޗު ނިމެންދެކަށް އެ ފަށާއިރުގައިވާ ހޫނާ އެއްކޮށް ހަމަ ދާނެ ގިނަ ފަހަރަށް. ތަންކޮޅެއް ހަމަ މި ހޫނު ގަދަވީމަ އުނދަގޫވެގެން ދިޔަ. ޓީމުގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ އަދި ލީޑް ޕްލޭޔާ ޒިލާ ހަމަ މެޗުގަ ގާތްގަނޑަކަށް ހަމަ ބޭނުން ނުކުރޭ ދެންނެވިސް ހަމަ ކުށަކަށް ނުވާނެ ހަމަ އެދިޔައީ. އަސްލު ޒިލާ ނެތްތަން ކިހާ ވަރަކަށް ދެއްކިތޯ؟ ވަރަށް ބޮޑަށް ދެއްކި އަސްލު ޒިލާ ނެތްތަން. ދެން ޒިލާ ނެތިފަ އަޅުގަނޑުމެން ދެން ނަސީބެއް އިފްސާހު ފެންވަރު ކުޅުންތެރި ހުރިކަން އެވައިލަބަލްކޮށް. ދެން ޒިލާ ނެތްތަން ހަމަ ކުރީ މެޗުތައް އިމިގްރޭޝަންގެ މެޗުތައް ބެލި ބޭފުޅުންނަށް އިނގޭނެ ޒިލާ ނެތީމަ ޓީމަށް ލިބުނު އުނިކަން. އެކަމު ވެސް އިފްސާހު ވަރަށް ރަނގަޅަށް އެތަން ފޫބައްދައިގެން ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅިގެން މޮޅު މިވީ. ދެން މީގަ ހަމަ ޒިލާގެ އިތުރުން އަފްޝަންގެ ރަނގަޅުކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭނެ. އަފްޝަން ވެސް ހަމަ މުޅި މުބާރާތުގަ ފުރަތަމަ ދެ މެޗުގަ އަނިޔާގަ ހުރެފަ ދެން އައި ތިން މެޗުގަ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކައިގެން ހަމަ އަފްޝަންގެ ހިއްސާ ފުދޭވަރަކަށް ބޮޑުވާނެ. މި މެޗަކީ ހަމަ ބާސްކެޓް މެޗަކަށް ބަލާއިރު ހަމަ ފައުލް ރޭޓް ވަރަށް މަތީ މެޗެކޭ ދަންނަވަން ޖެހެނީ. އަސްލު ކޮބާތޯ މައިގަނޑު ގޮތަކަށް ފައުލް ރޭޓް މައްޗަށް ދާން ޖެހުނު ސަބަބަކީ؟ ފައުލް ރޭޓު ގިނަ މެޗުތަކުގަ މީ އަސްލު މި އެހާ ބޮޑަށް އަރައިގެން މިދަނީ ދެ ޓީމުވެސް އަވަސްކޮށް ކުޅޭތީ، ފާސްޓް ބްރޭކް ސިޗުއޭޝަން ދެ ޓީމުވެސް ދާތީ ކުއްލި ކުއްލިއަށް އަތްކޮށްޕާލާ އެކި ކަންތައްތައް ސްލޯކޮށް ކުޅޭނަމަ މިއަށްވުރެ މަދުވާނެ. އެކަމް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތަށް ހަމަ މި ގޭމް އަވަސްވުން އެއީ ހަމަ ފައުލް އިތުރުވުމުގެ އަނެއް ޗާންސަކަށް ބުނެވިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން އިނގޭތޯ. ދުވާލު ކުޅެން ޖެހުނީމަ ހަމަ ވަރަށް ބޮޑު މައްސަލައަކާ ކުރިމަތިވެގެން ދިޔަ. އަދި އޭގެ ސަބަބުން ހަމަ ކުޅުންތެރިންގެ ޕާފޯމަންސަށް އޭގެ އަސަރު ކުރި. އަދި ހުރިހާ މެޗެއް ހަމަ ރޭގަނޑު ކުޅުމަށްފަހު ދުވާލު ކުޅެން ޖެހުމުގެ ސަބަބުން އޭގެ ނަތީޖާ ފެނިގެން ދިޔަ. އަދި ސްކޯ ބޯޑަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ތަންކޮޅެއް އެހެން މި ފެންވަރުގެ ދެ ޓީމް ކުޅޭއިރާ ބަލާފަ ތަންކޮޅެއް ސްކޯ ދަށްކޮށް ފާހަގަކުރެވިގެން ދިޔައީ ވެސް. މުބާރާތުގަ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަންއާއި މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްއާ ވާދަކޮށް، 64 ޕޮއިންޓް، 69 ޕޮއިންޓުން ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދީ ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަން. ސަރުކާރު އޮފީސް ކުންފުނިތަކުގެ 12 ވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ވަނަވަނައިން އައި ޓީމްތަކާއި ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން ރައްޔިތުން މަޖިލިސްގެ އަމީން އާންމުގެ ނާއިބް ޑޮކްޓަރ އަލީ ޝަމީމްގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދިދަންނަވަން. ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަންގެ ޖާސީ ނަމްބަރު 8، އަޙްމަދު އަފްޝަން ބަޝާރް. ފިރިހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަންގެ ޖާސީ ނަމްބަރު 8، އަޙްމަދު އަފްޝަން ރަޝާދް. ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަންގެ ޖާސީ ނަމްބަރު 6، މުޙައްމަދު ޒިލާލް. މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ޖާސީ ނަމްބަރު 5، ޔޫސުފް ނިޝާން. މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ ޖާސީ ނަމްބަރު 11، ހުސެން ހަލީމް. މޯލްޑިވްސް އެއާޕޯޓް ކޮމްޕެނީ ލިމިޓެޑްގެ ޖާސީ ނަމްބަރު 4، އަޙްމަދު ނަޒީފް. ފިރިހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ހަނދާނީ ލިޔުން، މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް. ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ހަނދާނީ ލިޔުން، ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަން.